އައްސަލާމު ޢަލައިކުމް. ރާޖް ޓީވީއަށް މިގަޑީގަ ޓިއުން ކޮށްލައްވައިގެން ބޮޑު ސުވާލު ޕްރޮގްރާމް އިންތިޒާރު ކުރައްވައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަސް ވަރަށް ބޮޑަށް މަރުޙަބާ. އާދެ، ބޮޑު ސުވާލު މި ސިލްސިލާގެ އާ ޕްރޮގްރާމެއް ތިބޭފުޅުންނަށް ހުށަހަޅާލުމަށްޓަކާ މިރޭސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އިސްމާޢީލް ޝާކިރު. އާދެ، އަޅުގަނޑުމެން ބޮޑު ސުވާލު ޕްރޮގްރާމްގަ މި ގެންދަނީ ސަރުކާރުގެ ވަޒީރުންނާ އަދި ސްޓޭޓް މިނިސްޓަރުން ވެސް މި ޕްރޮގްރާމަށް ދައުވަތު އަރުވާ އަދި ޕްރޮގްރާމަށް ގެންނަމުން. އާދެ، އެ ފަރާތްތަކުން ކުރައްވާ މަސައްކަތްތަކާ ބެހޭ މުހިއްމު އެތައް މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން މިދަނީ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ހިއްސާ ކުރަމުން. އޭގެ އިތުރުން ވެސް މި ބޮޑު ސުވާލު ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެންދަނީ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވެސް އެ ރެއެއްގެ އެ ޕްރޮގްރާމްގެ އިންނަވާ މެހެމާނަކާ ސުވާލު ކުރުމުގެ ފުރުސަތު ހުޅުވާލަމުން. މިރޭގެ ޕްރޮގްރާމްގައި އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް މިރޭގެ މެހެމާނާ ސުވާލު ކުރުމުގެ ފުރުސަތު އޮންނާނެ. އާދެ، މިރޭ މި ޕްރޮގްރާމްގެ މެހެމާނަކީ، އާދެ، ނޭޝަނަލް ޑިޒާސްޓަ މެނޭޖްމަންޓް ސެންޓަ ހިންގެވުމާ މިވަގުތު ހަވާލުވެ ހުންނެވި، އާދެ، ސްޓޭޓް މިނިސްޓަ އިލްޔާސް އައްޝޭޚް އިލްޔާސް ހުސެން. އިލްޔާސް، ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ރާއްޖެ ޓީވީއަށް އަލަށް އަޅުގަނޑަށް އާދެވުނު ފަހަރު. އެހެންވީމަ ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ހިތުގެ އަޑިން ޝުކުރު ދަންނަވަން. އާދެ، ޝުކުރިއްޔާ. އާދެ، އިލްޔާސާ ތިބޭފުޅުން ހަމަ އެއްވެސް ކަހަލަ ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުނަމަ އެ ފުރުސަތު އޮތީ ހުޅުވާލެވިފަ. މިހާރުން ފެށިގެން ތިބޭފުޅުން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. ތިބޭފުޅުން އެސްއެމްއެސް ކުރައްވާނެ ގޮތަކީ، އެސް އަކުރެއް ޖައްސަވާފަ، ދެން ހުސް ތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ދެން އެ ބޭފުޅަކު އެ ބޭނުންފުޅުވާ ސުވާލެއް ލިޔުއްވާފަ، 453އަށް އެސްއެމްއެސް ކުރައްވާނީ. އެސް ސްޕޭސް ދެން ސުވާލު ލިޔުއްވާފަ 453އަށް. އިރާދަކުރެއްވިޔާ ޕްރޮގްރާމްގެ ވަކި ހިސާބަކުން އަޅުގަނޑުމެންގެ ބެލުންތެރިންގެ ސުވާލުތަކުގެ ޖަވާބު އިލްޔާސްގެ ފަރާތުން ތިބޭފުޅުންނަށް ހޯއްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އާދެ، އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަވެސް ހަމަ ސުވާލުތަކާގެން މި ކުރިއަށްދަނީ ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން. އަދި ތިބޭފުޅުން ހަމަ މިހާރު އެސްއެމްއެސް ކުރަމުން ގެންދަވަންވީ އިނގޭތޯ. އިލްޔާސް، މި އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލާއިން ކުރިއަށްދާނަން އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ މި ނޭޝަނަލް ޑިޒާސްޓަ މެނޭޖްމަންޓުގަ ހިމެނޭ މި ކަންތައްތައް، މި މެންޑޭޓުގަ ހިމެނޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ ހަގީގަތުގަ ޑިޒާސްޓަ މެނޭޖްމަންޓް ސެންޓަރަކީ ދައުލަތުގެ ހަމަ ގައުމީ އިދާރާއެއް. ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުއްލި ނުރައްކަލުގެ ހާދިސާތަކުގަ ކޮށްދީފަ އޮތް އިދާރާއެއް އެއީ. އެހެންނަމަވެސް އަދި މިހާތަނަށް އެ އިދާރާ ހިންގުމަށް ގާނޫނެއް ހެދިފަކާ ނެތް. އެހެން ނަމަވެސް މިނިސްޓްރީގެ ބެލުމުގެ ދަށުން މިވަގުތު ހައުސިން މިނިސްޓްރީގެ ބެލުމުގެ ދަށުގަ އެ މެނޭޖްމަންޓް މި އޮންނަނީ. އެހެންވީމަ، މުހައްމަދު އަސްލަމް، އޮނަރަބަލް މުހައްމަދު އަސްލަމްގެ ބެލުމުގެ ދަށުން ހިނގަމުންދާ ގައުމީ އިދާރާއެއް އެތަނަކީ. ދެން މި އިލްޔާސް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ހަމަ ވަރަށް ފަހުން އަދި މި ހިންގެވުމާ މި ހަވާލުވެ ލެއްވީ. އެހެންނޫންތޯ؟ ދެން އިލްޔާސް މިތަނަށް ބަދަލުކުރެއްވި ފަހުން މިހާ މިވީ ކުޑަ ދުވަސްކޮޅު ތެރޭގަ، އެންމެ ފުރަތަމަ މިތަނަށް ހަވާލުވެ ލެއްވި އިރުގަ މި ތަނުގެ ހާލަތު ވިދާޅުވެދެއްވާނަންތޯ؟ ކިހިނެއްތޯ ތަނުގެ ހާލަތު އޮތީ؟ އަޅުގަނޑު މިކަހަލަ ފުރުސަތެއްގަ ދަންނަވާލަން ޖެހެނީ ވަރަށް މަދު މުވައްޒަފުން ކޮޅަކާ އެކީގަ، ވަރަށް އިންތިޒާމްތަކެއް އެހާ ފުރިހަމަކޮށް ނެތް އިދާރާއެއް ގޮތުގަ ވަރަށް އެކަހެރި ހިސާބުގަނޑެއްގަ ހުރި ތަނެއް ގޮތުގަ އޮތީ. ކުރާނެ މާގިނަ މަސައްކަތްތަކެއް ވެސް ނެތް. އަޅުގަނޑު އައުމާ ގުޅިގެން އަޅުގަނޑު އެތަން ދިރާސާ ކޮށްލުމަށްފަހު އަޅުގަނޑު ކުރި މަސައްކަތަކީ 2004ގެ ސުނާމީއާ ގުޅިގެން ފެއްޓިފަ ހުރި އެކި އެކި ޕްރޮޖެކްޓްތައް އެ ކަމާ ބެހޭ މިނިސްޓްރީތަކަށް އެ ޕްރޮޖެކްޓްތައް ހަވާލު ކުރީ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޑިޒާސްޓާ މެނޭޖްމަންޓް ސެންޓަރަކީ ބޮޑެތި މަޝްރޫއުތައް ހިންގާ ތަނަކަށް ވެގެން ނުވާނެ. ބޮޑެތި ކުރެހުންތައް ކުރަހާ، ބޮޑެތި އިމާރާތްތައް އަޅާ، މިކަހަލަ ކަންތައްތައް ހިންގާނީ ސަރުކާރުގެ ކަމާ ބެހޭ އޮފީހަކުން ކަމުގަ ވާތީ، ހައުސިން މިނިސްޓްރީގެ ދަށުން މިހާރު އެތާގަ ފެށި ނުނިމި ހުރި ޕްރޮޖެކްޓްތަކުގެ ހުރިހާ މަސައްކަތްތަކެއް މިހާރު ހިނގަމުންދާނީ. ޑިޒާސްޓާ މެނޭޖްމަންޓު މިހާރު ކުރަމުން މިގެންދާ މަސައްކަތަކީ އެތަނަށް ބެހޭ ގާނޫނެއް ހެދުމާ އަދި އެ ބިލް ތައްޔާރު ކުރުމުގެ މަސައްކަތް. މަޖިލިސާ ހަމަޔަށް ގެންދިއުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެން އެކި އެކި ކަމާ ބެހޭ އިދާރާތަކުގަ މަޝްވަރާ ކޮށް ހަދާ، އަދި އޭޖީގެ ބަންޑާރަ ނާއިބުގެ ލަފާފުޅަކާ ހަމަޔަށް ވެސް އެ ބިލް ގެންދަން އެބަ ޖެހޭ. އެއަށްފަހު އެ ބިލް ފާސްވުމަށްފަހު އަޅުގަނޑުމެންނަށް މި އިދާރާ ހަރުދަނާ އިދާރާއެއް ގޮތުގަ ކުރިއަށް ދާނީ. އަދި ވަކި އިދާރާއެއް ގޮތުގަތޯ މިތަން ބާއްވާނީ ނުވަތަ މިނިސްޓްރީއެއްގެ ދަށުގަތޯ ނުވަތަ ސީދާ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ބެއްލެވުމުގެ ދަށުން ވަކި ހާއްސަ ކޮމިޓީއެއް ބާއްވައިގެން ހިނގާނެ ތަނެއްތޯ، މިހިރި ކަންކަމަކީ މަޝްވަރާކޮށްފަ އެ ބިލަށް ވައްދަން ހުރި ކަންތައްތައް. އެހެންވީމަ، މިހާރު އެތާކު ނޯންނާނެ އެއްވެސް ޕްރޮޖެކްޓެއް. މިހާރު އަޅުގަނޑުމެން އިސްކަމެއް ދީގެން އުޅެނީ އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ބަޖެޓް ލިބުމުން ކުރާނެ މަސައްކަތްތަކަކީ ރާއްޖެތެރޭގެ އަތޮޅުތަކުގެ ކައުންސިލްތަކާ ހަމަޔަށް ކުއްލި ނުރައްކަލުގެ ހާދިސާއެއް އަތުވެއްޖިއްޔާ، އެންމެ ފުރަތަމަ އަޅާނެ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ މި ކަންތައްތައް ދިރާސާކޮށްފަ، އެކި ރަށަށް އެކި ތަފާތު ގޮތްގޮތަށް މި ކަންތައްތައް ކުރިމަތިލާން ޖެހިދާނެ. ގިރާ ރަށްތައް ހުންނާނެ. ރާޅު އަރާ ރަށްރަށް ހުންނާނެ. ފެންބޮޑުވާ ރަށްރަށް ހުރޭ ވިއްސާރަވީމަ. އެހެންވީމަ އެ ހުރި ކަންތައްތައް ކުއްލި ނުރައްކަލަކަށް ދިމާވެދާނެ ކަމެއް އެ ރަށެއްގަ ހުރީ ކޮންގޮތަކަށްތޯ ބަލާ، އެކަންކަން އަޅުގަނޑުމެންނާ ކައުންސިލްތަކާ ގުޅިގެން ދިރާސާކޮށްފަ، ތަފާތު ރަށްރަށަށް ތަފާތު ގޮތްގޮތަށް މިކަހަލަ ކުއްލި ނުރައްކަލެއް ދިމާވެއްޖެއްޔާ އެޅެން ހުރި ފިޔަވަޅުތަކީ ކޮބައިތޯ ބަލާ، އޭގެން ކަމެއް ދިމާވެއްޖެއްޔާ އެންމެ ފުރަތަމަ އަޅަން ހުރި ފިޔަވަޅުތައް ތަމްރީނުކޮށް، ޕްރެކްޓިސްކޮށް ހެދުން މި އެންމެ ބޮޑު އިސްކަމެއް ދީގެން މިހާރު މި ގެންދަނީ. ދެން މި ގުދުރަތީ ކާރިސާތަކުން ގައުމަށާ މި ރައްޔިތުންނަށް ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށްޓަކާ މިހާރު ގާއިމްކުރެވިފަ ހުރި ކަންތައްތަކަކީ ކޮބައިތޯ މިވަގުތާ ހަމަޔަށް؟ ދެން މި ރާއްޖެއަކީ ވަރަށް ކުޑަ ތަނެއް. އެހެންވީމަ މިކަހަލަ ގިނަ ކަންތައްތައް ވަރަށް ގިނަ މުއައްސަސާތަކެއް ގުޅިގެން ހިނގަމުން މިހާރު ވެސް މިދަނީ. އަދި ކުރިއަށް އޮތްތާގަ އަމަލު ކުރެވިފަ ހުރީ ވެސް ވަރަށް ގިނަ މުއައްސަސާތަކެއް ގުޅިގެން. އޭގެ ތެރޭގަ ޑިފެންސް، އެމްއެންޑީއެފްގެ ބޭފުޅުންނާ، މެޓްގެ ބޭފުޅުންނާ، ދެން އަދި އައިސް ފޮރިން މިނިސްޓްރީއާ މިހެން ގޮސް ވަރަށް ގިނަ މިނިސްޓްރީތަކެއް ލާމެހިގެން މިކަހަލަ ތަންތާގެ އެކަހަލަ ހުރިހާ މަސައްކަތެއް ހިނގާފަ ހުރީ. އަދިވެސް ހަމަ އެކަހަލަ ކަމެއް ދިމާވެއްޖެއްޔާ އަޅުގަނޑުމެން މި ގައުމީ އިދާރާގެ ގޮތުގަ މިތަން އޮތަސް އޮނިގަނޑުގެ ތެރޭގަ މި ފަރާތްތައް ގުޅިގެން މިކަހަލަ ކަމަކަށް ކުރިމަތި ލެވޭނީ. އަޅުގަނޑުމެން މިހާރުން މިހާރަށް މިކުރާ މަސައްކަތަކީ ބޭރު ދުނިޔޭގެ މިކަހަލަ ޖަމިއްޔާތަކާ، މިކަހަލަ މުއައްސަސާތަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ ތިބި ޓެކްނިކަލް ބޭފުޅުންނަށް އިތުރު ތާޒާ ކުރުމުގެ ކޯސްތައް ހޯދާ ދިނުމާ، ހާއްސަކޮށް ރާއްޖެތެރޭގަ މިކަންކަން ކައުންސިލްތަކާ ގުޅިގެން ކުރިއަށް ފަރުމާ ކުރެވޭނެ ގޮތްތަކެއް ހަމަޖެއްސުމުގެ ބައި ބޮޑަށް މި ގެންދަނީ. ދެން މި އިލްޔާސަކީ ސަރުކާރު ހިންގާ ޕާޓީއަށް ނިސްބަތްލައްވާ ބޭފުޅެއް ނޫން، އެހެން ނޫންތޯ؟ ދެން އެހެން ނަމަވެސް ތި ހުންނަވަނީ ސިޔާސީ މަގާމެއްގަ. ދެން މީގެ ސަބަބުން އެއްވެސް ވަރެއްގެ ބިރެއް ނުވަތަ ފިއްތުމެއް އިލްޔާސަށް ކުރިމަތިވޭތޯ؟ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގަ. ހަގީގަތުގަ އަޅުގަނޑު މި ހުންނަނީ ވެރިކަން ކުރާ އެމްޑީޕީއަކުއެއް ނޫން. އެހެން ނަމަވެސް ވެރިކަމާ ހަމަޔަށް އެމްޑީޕީއަށް އާދެވި މިއޮތީ ވަރަށް ގިނަ ޕާޓީތަކަކާ ގުޅިގެން. އޭގެ ތެރޭގަ އަޅުގަނޑަކީ އެމްޑީޕީއާ އެއްގޮތަކަށް ދުރު މީހެއް ކަމަކަށް އެއްވެސް ބޭފުޅަކު ނުބައްލަވާނެ. އަދި އަމުދުން އެމްޑީޕީގެ އިސް ބޭފުޅުން، ހާއްސަކޮށް މިހާރު އެމްޑީޕީގެ ފަރާތުން ވެރިކަމަށް ވަޑައިގެން ހުންނަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މަސައްކަތްތަކާ އެމްޑީޕީ ތެރޭގަ ކުރެވުނު މަސައްކަތާ މިހާތަނަށް އެމްޑީޕީ ކުރިއަށް އަރާފަ މިއޮތް ގޮތާ މި ހުރިހާ އެއްޗިހިތަކެއް. އޭގެ ތެރޭގަ އަޅުގަނޑު ވަކި ޕާޓީއެއްގަ ހުއްޓަސް އަޅުގަނޑުމެންގެ ޕާޓީ މި އުފައްދަން ޖެހުނީ ވެސް އެމްޑީޕީއަށް އިތުރު ހިތްވަރެއް ދީ އެމްޑީޕީ ވެރިކަމާ ހަމަޔަށް ގެނެވުމަށްޓަކާ. އަޅުގަނޑަކީ މި އެމްޑީޕީ އުފެދިގެން އައިއިރު އޮފީސް ތެރޭގެ މީހާ. އެންމެ ބޮޑަށް އަޅުގަނޑަށް އިނގޭނީ އެތާގެ އެކްޓިވިސްޓުންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުންގެ ފެންވަރާ އިލްމީ ގޮތުން އެދުވަސްވަރު ޕާޓީގެ އޮފީހަށް ވަދެ އުޅުނު މީހުންނާ އިތުރަށް އިލްމީ ބޭފުޅުން އެތަނަށް ގެންނަން އެޅެން ހުރި ފިޔަވަޅުތަކީ ކޮބައިތޯ. ދެން އެގޮތުން އަޅުގަނޑު ވިސްނުމަށް އައީ ހަމަ އެއްޕާޓީ އޮވެގެން މި ރާއްޖޭގެ ވެރިކަމާ ހަމަޔަށް ގޮސް 30 އަހަރުވީ ވެރިކަމަކާ މުޤާބިލާކޮށް، އެމީހުންނަށް ޗެލެންޖް ކުރޭ ވަރަށްވުރެ މީގެ އިލްމީ މީހުން މިއަށް ގެނެވެން އޮތީ ވަކި ކުދި ޕާޓީއާ ދިމާއަށް ގޮއްސަ އެ ޕާޓީތަކާ އެކުގަ އޮތް އެންމެ ވަރުގަދަ ޕާޓީއާ ގުޅިގެން ކުރިއަށް ގޮސްގެން ކަމަށް ފެނިގެން، އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވުނީ އެމްޑީޕީގެ އެގޮތަށް އިނުމަށްވުރެ ތަންކޮޅެއް ތައުލީމީ ބަޔަކާ ގުޅިގެން އިތުރު ޕާޓީއެއް އައިސް އެ ޕާޓީއާ ގުޅިގެން ވަރުގަދަ އިންތިހާބަކާ ހަމަޔަށް ދެވިއްޖިއްޔާ މާ އަވަހަށް ކާމިޔާބުވެ ފުރިހަމަވާނެ. ދެން އަޅުގަނޑު މި ހިތަށް އަޅުގަނޑު ދެންމެ މި ދެންނެވި ގޮތަށް މި އެއްވެސް ކަހަލަ ބިރެއް ނުވަތަ ފިއްތުމެއް ކުރިމަތިވޭތޯއޭ، ދަތިތަކެއް އިލްޔާސްގެ މަސައްކަތާއިން ކުރިއަށް ވަޑައިގަންނަވަން އެއްވެސް ކަހަލަ ދައްޗަކާ ކުރިމަތިވޭތޯއޭ މިހެން ވީމަ. މިސާލަކަށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ނޫން ކަމުގަ ވިޔަސް ވެސް އަދި ސްޓްރަކްޗާގެ ތެރެއިން އަދި އޭގެ ތަންކޮޅެއް ތިރީގެ ހިސާބަކުން ވިޔަސް ވެސް އެއްވެސް ކަހަލަ ޕްރެޝަރެއް އެއްޗެއް ނުވަތަ އެއްވެސް ކަހަލަ އުނދަގުލެއް ދައްޗެއް އެބަ ކުރިމަތިވޭތޯ ޕާޓީ، ވެރިކަން ހިންގާ ޕާޓީއަށް ނިސްބަތް ވަޑައިގަންނަވާ ބޭފުޅަކަށް ނުވާތީވެ. ޝާކިރު، ތީ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑަކީ މީ ހަމަ ފިސާރިއަކަށް މި ސިޔާސީ ކަންކަމުގަ މީހުންގެ ސަމާލުކަމަށް އަންނަ މީހެއް. އަދި ހަމަ ވަރަށް ވަރުގަދަ ސިޔާސީ މީހެއް. އެހެންވީމަ އަޅުގަނޑު މި ކަންކަމުގަ އެއްގޮތަކަށް ޖެހިލުމެއް ނުވޭ އަދި ބިރެއްވެސް ނުގަނޭ. ހަގީގަތުގަ އެކްޓިވިސްޓުންގެ ފަރާތުން ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލުންތައް ހަމަ އާދޭ. އަޅުގަނޑު ދާ ކޮންމެ އޮފީހެއް ދޮށުގަ މުޒާހަރާ ކުރުން އޮވޭ. އަދި ހާއްސަކޮށް ޑިޒާސްޓާ މެނޭޖްމަންޓަށް ބަދަލުވި ފަހުން އެކަންތައްގަނޑު ތަންކޮޅެއް ބޮޑު. އަދި މިކަމުގަ މި ބޮޑަށް އުޅެނީވެސް ހަމަ ސީދާ އަޅުގަނޑުމެން ތައްޔާރުކޮށްފަ ތިބި އެކްޓިވިސްޓުން. އަޅުގަނޑަކީ މީ އެމީހުން ގެންގުޅި، އެމީހުންނަށް ތަމްރީނު ދީ، އެމީހުންނަށް ކަންކަން ބުނެދީ ހެދި މީހާ. މިހާރު އެންމެ ބޮޑަށް މި އެކްޓިވިސްޓުންގެ ފަރާތުން މި އަންނަނީ އަޅުގަނޑާ ދިމާޔަށް މި އަންނަނީ. ދެން އޭގެ އަސްލެއްކަމަށް އަޅުގަނޑަށް ވިސްނެނީ ހަމަ ސިޔާސީ ސަބަބުތަކެއް ކަމަށް. އެހެރި ސިޔާސީ ސަބަބުތަކީ އަޅުގަނޑުމެން ކަހަލަ ސިޔާސީ މީހުން މާބޮޑަށް ބިރުގަނެ ޖެހިލުންވާނެ ސިޔާސީ ކަންކަމެއް ނޫން. އޭގެ ކޮންމެ ކަމަކަށް ކުރިމަތިލާނެ ހުނަރު އަޅުގަނޑުމެން ކިބާގަ ހުންނާނެ. ވާހަކަ ވެސް ދެއްކެވޭނެ. އަޅުގަނޑުމެން ޖެހިލުމެއް ނުވާނެ އެކްޓިވިސްޓުގެ ގުރޫޕަކާ ވެސް ވާހަކަ ދައްކަން ޖެހިއްޖެ ވާހަކަ ދައްކަން. އެހެންވީމަ، އެއީ އަޅުގަނޑު ދެކެން އެއީ އަޅުގަނޑަށް އަންނަ ބޮޑެތި ނުރައްކާތައް ކަމަކަށް. އެހެރި ކަންކަން މިކަހަލަ ސިޔާސީ މަސްރަހެއްގެ ތެރޭގަ އުޅޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެކްޓިވިސްޓުންނަށް އެބޭފުޅުން ވެސް ތަންކޮޅެއް މި އަޑިއިނގޭ ސަރުކާރެއް ހިނގަމުން ދާއިރު، ސަރުކާރު ތެރޭގަ ތިބެގެން ސަރުކާރުގެ އެކްޓިވިސްޓުން އެހެން އުޅޭއިރު ކުޑަކޮށް އެބަ ޖެހޭ ބަލާލަން. އަޅުގަނޑުމެން އަމިއްލަ ފަތިފުށް ހަޅޭލަވާ، އޭގެ ތެރެއަށް ވަނުމުގެ ބަދަލުގަ، އަޅުގަނޑުމެންގެ ސިޔާސީ މީހުން، ހާއްސަކޮށް މަޖިލިސް މެމްބަރުންގެ ތެރޭގަ ތިއްބެވި ސިޔާސީ ބޭފުޅުންގެ ސިޔާސީ އަމަލުތަކާ މެދު ބޮޑަށް ވިސްނުން އެ ބޭފުޅުންނަށް މާ އައުލާކަން ބޮޑުވާނެ. އަޅުގަނޑުމެން ސަރުކާރުގެ ތެރޭގަ ތިބި ސަރުކާރުން މަގާމްތަކަށް ލާފަ ތިއްބީމެ ފަހަތުން އަމިއްލަ ފަތިފުށް ނަގާ މުޒާހަރާކޮށް އެމީހުން އޮފީސް ދޮރުގަ ހަޅޭލަވާ ހެދުމަށްވުރެ، އަޅުގަނޑު އެބޭފުޅުންނަށް ދަންނަވާލަން އޮތީ، ހަގީގީ ސިޔާސީ މީހުންނަކީ ރައްޔިތުން މަޖިލިސްގެ ތިބި ރައްޔިތުންގެ މަންދޫބުން. އެބޭފުޅުންގެ ކަންކަމާ ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ، ސަރުކާރު ތެރޭގަ ހުރި ކުދިކުދި ކޫސަނި ކަންތައް ނަގާގެން އެކަން ހަޅޭލަވާ، އެ މިނިސްޓަރުންގެ ފަހަތުން ދުވެ މުޒާހަރާކޮށް ހެދުމުގެ ބަދަލުގަ. ދެން މި އިލްޔާސްގެ ފުރާނަޔަށް ނުރައްކަލެއް ވެދާނެ ފަދަ ގޮތަށް ބިރެއް މި އެކްޓިވިސްޓުންގެ ފަރާތުން އިލްޔާސްގެ ފުރާނަޔަށް ނުރައްކަލެއް ވެދާނެ ކަމުގެ ބިރު އެބައޮތްތޯ ހިތުގަ؟ އަޅުގަނޑު ހިތަކު ބިރެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ މިހާރު މި ފަހަކަށް އައިސް ޚާއްޞަކޮށް އިމިގްރޭޝަނުން ބަދަލުވާން އެއުޅުނު ދުވަސްކޮޅުގައި ހަމަ މެސެޖްތަކާ، އެސްއެމްއެސްތަކާ އެއްޗިހި ހަމަ ބަރާބަރަށް އާދޭ. މިހާރު މި ދުވަސްވަރު އިމިގްރޭޝަނުން ބަދަލުވެ ޑިޒާސްޓާގަ މިހިރި ދުވަސްވަރަކީ ހަމަ އޭގެ ދުވަސްކޮޅަކަށް މި ދިމާވަނީ. ހަމަ ގޮތްނޭނގޭ އެކި ފަރާތްތަކުން ކޮންމެސް ބިދޭސީއެއްގެ ނަމު ނަގާފަ ހުންނަ ނަންބަރަކުން އެކަހަލަ އެސްއެމްއެސްތައް އާދޭ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް އެ ނުވޭ މާ އާކަމަކަށް އެކަމާ ކަންބޮޑުވެ، މޭން ދިލަނަގާތީ އުޅޭކަށެއް ނުޖެހޭ. ދެން އެ ހަމަ ބައެއްފަހަރު ކިޔާވެސްލަން އަނެއްބައި ފަހަރު އެންނަ ގޮތަށް ފޯނުގަ ޑިލީޓް ކޮށްނުލާ ހުންނާނެ. އެހެންވީމަ އެކަހަލަ އިންޒާރުތަކާ އެއްޗިއްސަކީ އަޅުގަނޑުމެންނަށް އިދިކޮޅު މީހުންގެ ގޮތުގަ ހަރަކާތްތެރިވެސް އައިސް ހުރި އެއްޗިހި. އަޅުގަނޑުމެންނަށް ކިޔާނެ އާ ވާހަކައެއް ނޯންނާނެ. އަލަށް ބުނާނެ އާ ފޮނުވާނެ އެސްއެމްއެސްއެއް ނޯންނާނެ. މި ހުރިހާ ކަހަލަ އަނިޔާތަކަކާ، ހުރިހާ ކަހަލަ ވާހަކަތަކަކާ، ގޮވަން ހުރި ހުރިހާ އެއްޗެއް ގޮވި ހުރިހާ ވައްތަރެއްގެ އަނިޔާ ލިބިފަ ތިބި މީހުން އަޅުގަނޑުމެންނަކީ. އެހެންވެ މިކަންކަން މީ ހަމަ ތަޖުރިބާގަ ހުރި އެއްޗިހި އޭގެ މާބޮޑު އަސަރުތަކެއް ނުކުރާނެ. އެހެންނަމަވެސް އެ ކުރާ މީހުންގެ ވަގުތާ އެއްޗިއްސަކީ އޭގަ ހަމަ ބޮޑު އުނދަގުލެއް. އަދި ސަރުކާރުގަ މަތީ މަގާމްތަކުގަ އަޅުގަނޑުމެން ވެރިން ބައިތިއްބާ ތިބިހާ ހިނދަކު އެ މަސައްކަތްތަކަށް ވެސް އެޅޭ ވަރަށް ބޮޑު ހުރަހަކަށް ވާނެ. އަޅުގަނޑުމެންގެ އެކްޓިވިސްޓު ނުކުމެ އަޅުގަނޑުމެން މީހުންނާ މިގޮތަށް ދިމާކުރަން ވެއްޖެ. އަޅުގަނޑު ވަރަށް އުފާވާނެ އިދިކޮޅު ފަރާތުގެ މީހުން އައިސް އަޅުގަނޑުމެން މަގަށް އަޅުވަން އުޅެފިއްޔާ އޭގަ މާ ރަނގަޅު. އަދެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ހަމަ ދަންނަވާލާފާނެ ތިބޭފުޅުންނަށް މި އިލްޔާސަށް ސުވާލު ދެންނެވުމުގެ ފުރުސަތު އެބައޮތޭ. އަދެ އެސް ޖައްސަވާ ފުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ދެން 453އަށް ތިބޭފުޅުން އެސްއެމްއެސް ފޮނުވާނެ. އަދެ މިރޭގެ މި ބޮޑު ސުވާލު ޕްރޮގްރާމްގެ މައިގަނޑު ބޮޑު ސުވާލެއް ގޮތުގަ އަޅުގަނޑުމެން ނަގާފަ މިއޮތީ، ގުދުރަތީ ކާރިސާއަކަށް ރާއްޖެ ތައްޔާރުތޯ؟ އަދެ އަޅުގަނޑުމެން ހަމަ ކޮންމެސް ވަރަކަށް މި މައުޟޫޢާ ގުޅޭ ސުވާލު ކުރަމުން ގެންދާ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނަށް ޓްރޭލާއިން ވެސް ހަމަ އިވިވަޑައިގެންފަ ފެނިވަޑައިގެންފަ ވާނީ. އަޅުގަނޑުމެން ދަންނަވާފާނީ، އިލްޔާސް މިހާރު މަސައްކަތް ކުރައްވާ ދާއިރާއާ އޭގެ އިތުރުން މީގެ ކުރީގަ މަސައްކަތް ކުރައްވާފަ ހުރި ދާއިރާގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމްގަ ސުވާލުތައް އިލްޔާސަށް ހުށަހަޅާނެ ވާހަކަ. ދެން މި އިތުރު އެހެން ސުވާލެއް އިނގޭތޯ، މި އިލްޔާސް މި ކޮރަޕްޝަނަށް މަގުފަހިވާ ފަދަ ނުވަތަ ކޮރަޕްޝަނުގެ އަމަލެއް ހަޔާތުގެ އެއްވެސް ހިސާބެއްގަ ކުރެވުނު ކަމަށް އެއްބަސްވެލައްވަންތޯ؟ އަޅުގަނޑަކީ މި ކަރަޕްޝަނާ ހަމަ ވަރަށް ދެކޮޅު މީހެއް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ކަރަޕްޝަނާ ފައިޓް ކުރާނަން މިހާރުވެސް. އެހެން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަޅުގަނޑަށް ދުވަހަކުވެސް އަޅުގަނޑުގެ ހަމަ ބުއްދީގަ ހުރެގެން ކަރަޕްޝަނުގެ އަމަލެއް އަޅުގަނޑަށް ހިނގިފަ އޮންނާނެއެކޭ. އެހެންނު މިކަހަލަ މަތީ މަގާމްތަކުގަ އުޅޭއިރު، ދަށުން އެ އަންނަ ޒިންމާތައް އުފުލަން ހަވާލުވެ ތިބި މީހުންގެ ތެރެއިން ކުރަންޖެހޭ ކަންތައްތައް ކުރެވިގެން އަޅުގަނޑާ ހަމަޔަށް، ނުކުރެވިގެން އަޅުގަނޑާ ހަމަޔަށް އައިސްގެން ފަހަރުގަ އަޅުގަނޑާ ސުވާލު ކުރަން ޖެހިދާނެ. މާނައަކީ މިސާލަކަށް ފައިސާ ކަންތައްތައް ކުރަން އަޅުގަނޑު މީ އެތާގެ މިނިސްޓަރު. އެހެންނަމަވެސް އަޅުގަނޑު ދަށުން އެކަންކަން ކުރަން އެކި ވަރުވަރުގެ ސީދިން ސަރުކާރުގެ އޮނިގަނޑު ތެރެއިން ލާފަ މި ތިބެނީ. އޭގެން ބަޔަކު އޭގެން ގޯހެއް ހަދާގެން އަޅުގަނޑާ ހަމަޔަށް އައިސް ފަހަރު ގޯހެއް ހިނގާފަ ވެދާނެ. އެހެންނޫނީ އަޅުގަނޑަށް އެނގިގެން އަޅުގަނޑު ހަމަ ހުވާކޮށްފަ ދަންނަވަން ކެރޭ. އިލްޔާސް ކަރަޕްޝަނުގެ އެއްވެސް ކޮށްފަކާ ނޯންނާނެ. އަދި އޭގެން ކަމަކާ ދުވަހަކު ކާރިވެސް ވާނެ މީހެއް ނޫން. މިއާ ދެކޮޅަށް ހަނގުރާމަވެސް ކުރާނެ މީހެއް އިރާދަކުރެއްވިއްޔާ. ދެން އިމިގްރޭޝަންގެ ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމް ގާއިމް ކުރުމުގެ މަސައްކަތުގެ ފަހަތުގަ ކޮރަޕްޝަނުގެ ކަންތައްތަކެއް ހިމެނޭ ކަމަށް ބުނެ އޭސީސީން ވަނީ އެކަން ހުއްޓުވާފަ. ދެން މީ އިލްޔާސް އިމިގްރޭޝަންގެ އެންމެ އިސް ބޭފުޅަކަށް ހުންނެވިއިރު ކުރައްވާފާ މުއާމަލާތެއް ކަމަށް ގިނަ ބަޔަކު އަދިވެސް ހަމަ ގަބޫލު ކުރަމުން މިދަނީ. މީ ކޮރަޕްޝަނާ ގުޅުން ހުރި ކަމެއް ނޫންތޯ؟ އާދެ، އޭގަ އިނގޭތޯ އަޅުގަނޑާ ހަމައިން އަޅުގަނޑު އެތައް ފަހަރެއްގަ ދިވެހި ރައްޔިތުންނަށް މީޑިއާގަ ހަމަ ލައިވް ޕްރޮގްރާމްތަކުގަ ހުންނާނެ ދަންނަވާފަ. އަޅުގަނޑާ ހަމައިން އެ ބީލަމުގަ އެއްވެސް ކަހަލަ ކަރަޕްޝަނެއް ހިނގާފަކާ ނޯންނާނެ. އެއީ އިރާދަ ކުރައްވާގެން އެކަން ވެއްޖެއްޔާ އެ ބީލަމުގަ އެ ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމް ހުރި ފައިދާ ދިވެހިންނަށް ފެނިގެން ދާނެ. އެހެންނަމަވެސް އަދިވެސް އެކަން ނުވެ އެ އޮންނަނީ. ދެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގައި ދަންނަވަން އޭސީސީއަށް އެ ކަމެއް އޮތީ އަވަހަށް ނިންމާފަ އެ ގެނެވޭނެ ގޮތް ހައްދަވާ ދެއްވާށޭ. އިމިގްރޭޝަނުގެ ހެރި ހާލަތުތަކާ އެ ކަންތައްތައް ރަނގަޅުވެގެން ދާނީ އެކަހަލަ ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމެއް ވީހާ އަވަހަކަށް އައިސްގެންނޭ. އަޅުގަނޑު ހަމަ މިފަހަރުވެސް މި ފުރުސަތުގައި ދަންނަވާލާނަން އޭގަ އެއްވެސް ކަރަޕްޝަނުގެ އަމަލުތަކެއް އަޅުގަނޑާ ހަމައިން ހިނގާފަކާ ނޯންނާނެ. އެކަން ކޮށްދެއްވީ ފައިނޭންސް މިނިސްޓްރީގަ އޮންނަ ޓެންޑަ ބޯޑަކުން. އެބައި ނިންމާފަ އަދި މައްސަލަތަކެއް ޓެންޑަ ބޯޑު ތެރޭގަ ޖެހިގެން ދެވަނަ ފަހަރަށް ކަމާ ނުބެހޭ މުސްތަގިއްލު އައިޓީގެ ބޭފުޅުން ގެންނަވައިގެން އެ ބޭފުޅުން ލައްވާ އެ ބީލަންތައް ދިރާސާ ކުރައްވާ ހައްދަވާފަ ވަކި ބަޔަކަށް ދޭން ނިންމެވި. އަޅުގަނޑަކީ މީ އެ ސިޓީ އެބައި މީހުންނަށް ނެކްސް ބިސްއަށް މަސައްކަތް ދޭން ސިޓީ އައިމަ އެއްމަސް ދުވަސް ވަންދެން އެ ސިޓީ ބާއްވާ އަދި އިތުރަށް ބަންޑާރަ ނާއިބު އޮފީހާ މަޝްވަރާކޮށް ހެދުމަށްފަހު އޭގަ ސޮއެކޮށް ނިންމި ޕްރޮޖެކްޓެއް ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމަކީ. އެއީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ދިރިދިރި އޮތް ޕްރޮޖެކްޓެކޭ. ކެބިނެޓުން ވެސް ނިންމާފައި އޮތީ އެ ކުރިއަށް ގެންދަން. އޭތި ގާއިމް ނުކުރާ ހިނދަކު އިމިގްރޭޝަނުގަ މި ބިދޭސީގެ ކަންތައްތައް ހައްލެއް ނުކުރެވޭނެ. ކުދިކުދި ޕްރޮގްރާމްތައް ހަދިޔާއަކަށް ދީފާނެ ބައެއް ގައުމުތަކުން. އެހެންނަމަވެސް އޭގެ މުޅި އިމިގްރޭޝަނަށް އެ ބޭނުންވާ ހުރިހާ ކަންތައްތަކެއް ފުރިހަމަވެގެނެއް ނުދާނެ. އަޅުގަނޑު މި ނެކްސް ބިސްއާ ހަވާލުކޮށްފައި އޮތް ސިސްޓަމް ތެރޭގަ ހުންނާނެ އިމިގްރޭޝަނާ ގުޅޭ ހުރިހާ މިނިސްޓްރީސްއަކުން ކުރަންވާ ކަންތައްތައް މި ސިސްޓަމް ތެރެއިން ކުރެވޭ ގޮތަށް. ނަގަން ޖެހޭ ޖޫރިމަނާތަކާ، ދައްކަން ޖެހޭ ފައިސާތަކާ މި ހުރިހާ އެއްޗެއް އޭގެން ބެލޭ ގޮތަށް. އަދި މަގުމަތިން ބިދޭސީއަކު ފެންނައިރަށް އެމީހާގެ އިނގިލި ނުވަތަ އެމީހާގެ އަތުގަ އޮންނަ އޭނާގެ ޕާސްޕޯޓުގެ ފޮޓޯކޮޕީއެއް ފެނުނަސް އެނގޭނެ އެއީ ކޮން ދުވަހެއް ކޮން ފްލައިޓަކުން އައި މީހެއްކަމަށް. އެފެންވަރަށް ބެލެހެއްޓޭ ވަރުގެ ސެކިއުރިޓީ ކަންތައްތައް ހިމެނިފަ ސިސްޓަމެއް އެ ސިސްޓަމަކީ. އެހެންވީމަ އެ ހަމަ ވީހާ އަވަހަކަށް މި ރާއްޖޭގަ ގާއިމްވެގެން ދިޔުމަކީ މިހާރު މި އުނދަގޫވެގެން މިއުޅޭ ބިދޭސީން ކަންތައްތަކަށް ހަމަ ހައްލެއް އަންނާނެ. ދެން މި ދާދި ފަހުން ޑިޒާސްޓަ މެނޭޖްމަންޓުގެ ތެރެއިން ފެންމަތިވި ކޮރަޕްޝަނާ ގުޅުންހުރި މައްސަލަތަކަކާ އިލްޔާސާ ގުޅުންހުރި ކަމަށް މި ވާހަކަ ދެކެވެމުން މިހާރު މިދަނީ. މިކަމަށް ރައްދު ދެވުމުގެ ގޮތުން ކީކޭތޯ ވިދާޅުވަނީ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ މިހާރު މިދުވަސްވަރު އިނގޭތޯ މީގެ ކުރީ ޒަމާނުގަ ދައުލަތުގެ ބަޖެޓުން ފައިސާއެއް ނެގިދާނެ. މިހާރު ފިނޭންސް މިނިސްޓްރީއަށް ނޭނގި އެ އޮފީހަކާ ހަވާލުކޮށްފަ އޮންނަ ބަޖެޓުން އެންމެ ރުފިޔާއެއް ވެސް ހަރަދެއް ނުކުރެވޭ. އަޅުގަނޑުމެން ބިލްތަކާ އެއްޗިހި ހަދާ ފުރިހަމަކޮށް ހުރިހާ ލިޔުންތައް ފޮނުވަން ޖެހޭނީ ފައިނޭންސް މިނިސްޓްރީއަށް. އެތާ ކޮމިޓީތަކާ އެއްޗެހި، ކޮމިޓީތަކުން މަޝްވަރާކޮށް ހަދާފައި ދޭންޖެހޭ އެއްޗެއްކަން ފެނިގެން ނޫނީ ބަޖެޓް ކޮންޓްރޯލެއް ނާންނާނެ. ދެން މީގަ ފުރިހަމަ ކުރަންޖެހޭ ޑޮކިއުމެންޓްތައް ވެސް ފުރިހަމަ ނުކޮށް، މި މައްސަލާގަ ހިމެނޭ 15 މިލިއަން ރުފިޔާއެއްގެ ވައުޗާގެ އިލްޔާސް ސޮއިކުރައްވާފަ އޮތްކަމުގެ ލިޔެކިޔުންތަކެއް ވެސް މި ދޭތެރެއިން މާތްތެރެއަށް މި ލީކުވެގެން އުޅުނު އަޅުމެންނަށް އެ ފެނިފަނި. މި ކީއްވެގެންތޯ އެ ފުރިހަމަ ކުރަން ޖެހިލައްވާ މި ޑޮކިއުމެންޓްތަކާ އެއްޗިހި ފުރިހަމަ ނުކުރައްވާ އޭގަ ސޮއި ކުރެއްވީ ކީއްވެތޯ؟ މި ކޮރަޕްޝަނަށް މަގުފަހިވެދާނެ ކަހަލަ ކަމެއް ނޫންތޯ މި؟ ފުރަތަމަ ހިސާބަށް ވޯޗަރެއް ހަދަން ޖެހޭ ހިސާބަށް ދާނީ ބޭނުންވާ ހުރިހާ ލިޔުންތަކެއް ފުރިހަމަވެގެން އިނގޭތޯ. އޭގަ މި ޑިޒާސްޓާ މެނޭޖްމަންޓް ސެންޓަރަކީ ވަރަށް ބޮޑެތި ބިޔަ ޕްރޮޖެކްޓްތަކެއް ހިނގާފަ ހުރި ތަންތަން. އެތާގަ ތިބީ އަޅުގަނޑު އެތަނާ ހަވާލުވިޔަސް އެ ހުރިހާ ޕްރޮޖެކްޓްތަކާ ހަވާލުވެގެން ހުރީ ބިދޭސީ މީހެއް. އެގްރިމެންޓުން ބޭރުގަ ހިނގާފަ ހުރި ބައެއް ކަންތައްތަކާ އެއްޗިސް އެބަހުރި އެ މީހުން ހުއްދަ ދީގެން ކޮށްފަ ހުރި މަސައްކަތްތަކާ އެއްޗި. މިކަހަލަ ބައިވަރު މަސައްކަތެއް ކުރެވި ތަނެއް އެ ހުރި ތަނެއް އެއީ. އޭރުގަ ދޭން ޖެހިފަ ހުރި ބައެއް ފައިސާތަކުގެ ކަންތައްތައް މި އުޅެނީ. މި ކަންތައްތައް މި އަންނަނީ ފިނޭންސް މިނިސްޓްރީއާ ދެންވެސް ކަމާބެހޭ ހުރިހާ ތަނެއްގެ ތެރެއިން ފުރޭނިގެން އަޅުގަނޑުގެ ހަމައަށް އަންނައިރު މި އޮންނަނީ ބަޖެޓް ކޮންޓްރޯލާ ހުރިހާ އެއްޗެއް ހުއްދަތަކެއް ލިބިގެން އައިސް. އެންމެ ފަހުގެ ސޮއެ ތި ވިދާޅުވާ ސޮއެކީ. އެ ސޮއެ ކުރާއިރު ހުންނަން ޖެހޭނީ ޒިންމާދާރު އެހެން ހުރިހާ ފަރާތަކެއް އެ ޗެކްކޮށް ހަދާ، ބަލަންވާ ވަރަށް ބަލާ ނިމިފަ. ތި ވިދާޅުވިހެން އަޅުގަނޑު އޮންނާނެ 15 މިލިއަނެއްގެ ރުފިޔާގެ ވޯޗަރެއްގެ ސޮއެކޮށްފަ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރުވެސް އެ ލިޔުންތަކާއެކީގަ ފައިނޭންސް މިނިސްޓްރީ ނިންމާފައި ބަޖެޓް ކޮންޓްރޯލާ ވެސް އޮންނާނެ. ދެންވެސް ހުރި ލިޔުންތައް އޭގެ ތެރޭގަ ހުންނާނެ. ދެން މީގެ މައްސަލައަކީ އަޅުގަނޑުމެންގެ އެކްޓިވިސްޓުން އަތަށް މިފަދަ ލިޔުންތައް ސަރުކާރު އޮފީސްތަކުގެ ލިޔުންތައް އަރާކަން. މިހާރު ތި ވިދާޅުވީ މިތާގަވެސް އެބައޮތޭ އޭގެ ކޮޕީއެއް. ދެން ކިތަންމެ ވަރަކަށް އަޑި އިނގޭ ސަރުކާރަކަށް ވިޔަސް، ސަރުކާރުގެ އެފަދަ ލިޔުންތައް މަގުމަތީގަޔާ އެތަން މިތާގަ އުޅުމަކީ އެއީ ރަނގަޅު ކަމެއް ނޫން. ކަމާ ބެހޭ އަޅުގަނޑުމެން ގާނޫނު އަސާސީ ހެދިއިރު މުސްތަގިއްލު އިދާރާތައް އެހެރީ ބިނާކޮށްފަ އެކަންކަން ކުރަން. އަޅުގަނޑުމެން މިތިބީ ސަރުކާރުގަ. އަޅުގަނޑު މީހަށް ނުޖެހޭ އަޅުގަނޑުމެން ފަހަތުން ދުވާކަށެއް. ކަމެއް ފެނުނީ. ފެނުނީމަ ކަމާ ބެހޭ މުސްތަގިލް އިދާރާއަށް އެކަން ގެންދާނެ. ގެންދިޔަމަ އެތަންތަނުން އެކަން ބަލާނެ. ދެން ނުބަލާފިޔާ އަދިވެސް އެބަހުރި ގޮތް މަޖިލިސަށް އެބަހުރި ހުށައެޅެން. މިހާރު އަޅުގަނޑު މި ދަންނަވަނީ މި ރާއްޖޭގެ ބަޖެޓުން ފައިސާ ފޮއްޗެއް ނުނެގޭނޭ ފިނޭންސް މިނިސްޓްރީއަށް ލިޔެ އެތަނުން ހުއްދަ ދެއްވާގެން ނޫނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ޑިޒާސްޓާ މިހާތަނަށް ދޫކުރެވި ހުރި ފައިސާ ވިޔާ ދޫކުރެވިފަ ހުންނާނީ ކުރެވިފަ ހުރި މަސައްކަތަށް ބިލްތައް ހެދިގެން އެ ހުރި ރިޕޯޓްތަކާ އެ ހުރިހާ އެއްޗިހިތަކެއް ހުރެގެން ފިނޭންސް މިނިސްޓްރީން ހުއްދަ ދެއްވާން ދޫކޮށްފަ އޮތް އެއްޗެކޭ މިހާތަނަށް ދޫކުރެވިފަ ހުންނާނީ. ދެން އެ ކުރާ މަސައްކަތަކީ ބޭކާރު މަސައްކަތް ކަމާ ނުބެހޭ، ސަރުކާރުގެ ވިސްނުމާ ދެކޮޅު ބައެއް ސިވިލް ސާވިސް ތެރެއިން ބައެއް އޮފީސްތަކުގަ އެބަތިބި އެކި އެކި ކުލަތަކަށް ނިސްބަތްވާ ބޭފުޅުން ޕްލާންޓް ކޮށްފަ. ދެން މިފަދަ ބޭފުޅުންގެ މަސައްކަތަކީ ސަރުކާރުގެ މިފަދަ ލިޔުންތައް ނެރެގެން ސަރުކާރު ބަދުނާމުކޮށް ވާހަކަތައް ދެއްކުމާ، ރަށުތެރެއިން އެ ލިޔުންތައް ބެހުމާ މިކަހަލަ ކަންތައްތައް. އެއީ މިކަން އޮންނަންވީ ގޮތެއް ނޫން. ކަމާ ބެހޭ މުސްތަގިލް އިދާރާތައް އެހެރީ އެތަންތަނުން ނިންމާނީ މިހިރި ކަންތައްތައް. ދެން މިކަހަލަ ލިޔެކިޔުންތައް މިގޮތަށް މި އާއްމުންގެ ތެރެއަށް މި ނިކުންނަ ނިކުތުން އިލްޔާސް މި ސިފަ ކުރައްވަނީ ކިހިނެއްތޯ؟ ކުރު ގޮތަކަށް ޖަވާބު ދެއްވާނަންތޯ؟ އެއީ ހަމަ ވަރަށް ބޮޑު ގޯހެއް. އޮފީސް ތެރޭގަ ތިބި ވަކި ބަޔަކު ކުރާ ކަމެއް އެއީ ހަމަ. ދެން އިލްޔާސް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި ސިޓީ ބޭފުޅެއްވެސް ހަމަ މިގޮތަށް ލީކުވެ އަޅުމެން ތެރޭގަ ހަމަ ހިނގަމުން ދިޔަ އަޅުމެން އެންމެންނަށް ވަރަށް ގިނަ ބަޔަކަށް ފެނިފަނީ. އެއީ ކިހިނެއްތޯ އިލްޔާސްގެ އެއްވެސް ކަހަލަ އިހުމާލެއް އޭގެ ތެރޭގަ ވާނެތޯ؟ ދެން އޭގަ އަޅުގަނޑުގެ އިހުމާލެއް އޮތްކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. އެއީ އަޅުގަނޑު ދެން މިހާރު މި އޮންނަނީ ވަރަށް އަޑީގެ ސަރުކާރެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މި އުޅެނީ. އޭގެ ތެރެއިން ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ހީވަނީ ކަންނޭނގެ މި އެއްޗިހިތައް ބޮޑަށް އެނގުނު ވަރަކަށް ރަނގަޅުވާނީ. އެއްބައި ފަހަރު އެ ތިއަރީ އެބަ އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވޭ. އެހެންނަމަވެސް ސަރުކާރުގެ ލިޔުންތައް އެތަން މިތަނަށް ގޮސްގެން ނުވާނެ. މި އަޑި އެނގުމަކީ ހަމަ ކުރިއަށް ދާން މަގު ފަހިވާން އޮތް ހަމަ ރާސްތާއެއް ހުޅުވިގެންދާ. ދެން މިހާރު އީ ގަވަރމަންޓް ތެރެއިން ގިނަ ސިޓީތަކާ އެއްޗިހި ދަނީ. އެއަކީ ނުލާހިކު ކުޅަދާނަ ކުދިން މި އުޅެނީ. މިހާރު ހަމަ ޅަޅަ ކުދިން ބޭނުން ގޮތްތަކެއް އެބަ ހަދާލާ މި އައިޓީގެ ކަންކަމުގަ. އެހެންވީމަ އެހެރި އެކަހަލަ ކަންތައް ދުވަސް ނަގާނެ މި ސެކިއުރިޓީ ގޮތުން ފިޔަވަޅުތައް އަޅަން އޮފީސްތަކުގަ. ދެން މި އަޅުގަނޑު ދެންމެ ހަމަ މި ފާހަގަކުރި މި ޑިޒާސްޓާ މެނޭޖްމަންޓުގެ ތެރޭގަ މިހާރު މި ފެންމަތި އުޅޭ ކޮރަޕްޝަން މައްސަލަ. މި މައްސަލައާ ގުޅިގެން އިލްޔާސަށް މިހާރު ސުވާލު ކުރަމުން ގެންދާ ކަމުގެ މައުލޫމާތު އަޅުގަނޑަށް ލިބިފަނީ. މީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ ދެން މީގަ އަޅުގަނޑަށް ވެސް އެނގިފަ އެބައިން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީސް މީހުންނާ ސުވާލު ކުރަމުންދާ ކަމާ ބަލަމުންދާ ކަމާ. އިލްޔާސާ ސުވާލު ކުރެއްވިތޯ؟ އެއީ ހަމަ ކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑާ އޭސީސީން ސުވާލު ކޮށްފި. އެހެންނަމަވެސް އޭސީސީ ނުވަތަ އެހެން މުސްތަގިލް ތަނެއްގައި ހިނގަމުންދާ އަދި އަމުދުން ޝަރީއަތެއް ކަހަލަ ތަހުގީގެއް ކަހަލަ ތަނެއް ހިނގަމުންދާ ކަމެއްގެ ވާހަކަ މިއަށްވުރެ ބޮޑަކަށް ފުޅައެއް ނުކުރެވޭނެ. އަޅުގަނޑު އުފާކުރާ ކަމެއް މީހަކަށް ޝައްކު އުފެދޭއިރަށް އެކަމާ ބެހޭ މުސްތަގިލް މުއައްސަސާ އެކަމެއް ވައްދާކަން. އެހެންނަމަވެސް އޭގެ ތެރެއަށް މިކަންކަން ނުނިމި ލަސްވެގެން ދާ ދިޔުން މީގަ މައްސަލައަކީ. މިހާރު ބޯޑަރ ކޮންޓްރޯލް ސިސްޓަމް ވެސް ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު އަޅުގަނޑުގެ ޑެޕިއުޓީއަކުން ހުރި މީހަކު ވެއްދި. މިތާ އެތެރޭގަސް ހަމަ އެކަންތައް އަނެއްކާ މިދަނީ. ހަމަ އެމްޑީޕީ ވެރިކަމެއް މިއޮތީ، އެމްޑީޕީ މީހުން މިތިބީ. އަޅުގަނޑު މިތާގެ އެއްވެސް ހާލެއްގަ އެއްވެސް އަޅުގަނޑުގެ ޑެޕިއުޓީ ބާކީކޮށް ނުހަދަން. އިމިގްރޭޝަނުގެ ލިބުނު ތަޖުރިބާގެ މައްޗަށް ބިނާކޮށް މިތަން މި ގެންދަނީ އަޅުގަނޑުގެ އިތުރުން އެތާ އެބަތިބި ސިޔާސީ ހަތަރު ފަސް ބޭފުޅުން. އެމީހުން ލައްވާ މިކަންތައްތައް ކުރުވަމުން މި ގެންދަނީ. އަޅުގަނޑާ ހަމަޔަށް އަންނާނީ އެ ބޭފުޅުން އުފުލަން ހުރި ޒިންމާތައް އުފުލާ އެންމެ ފަހު ހިސާބު މި މިނިސްޓަރާ ހަމަޔަށް އައުމަކީ. ދެން އެހެންވީމަ މިފަހަރު އިމިގްރޭޝަނާ ވަރަށް ތަފާތުކޮށް މިތަން މި ހިންގަނީ. އެ ބޭފުޅުން މިތަން ހިންގަން ވެސް މިތިބީ. އެ ބޭފުޅުންގެ މީހުން ނުކުމެ މި ވާހަކަތައް ދެއްކުމަކީ ހަމަ އަމިއްލަ ސޯޓު ބާލާން ހަޅޭލެވުން ކަހަލަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ އެކްޓިވިސްޓުންނަށް ތިކަހަލަ ކަންތައް ނުކުރާށޭ. ތިބޭފުޅުން އަޅުގަނޑުމެން ތަމްރީނު ދިން ކަންތައްތަކަށް އެނބުރި ރުޖޫޢަވާށޭ. މަޖިލިސް މެމްބަރުން ފަހަތުން ތިބޭފުޅުން އެބޭފުޅުން މަގަށް އަޅުވަން މަސައްކަތް ކުރައްވަން ފައްޓަވާށޭ މާދަމާ ފެށިގެން. ދެން އިލްޔާސް ދެންމެ ވިދާޅުވެއްޖެ މި ކޮރަޕްޝަން މައްސަލާގަ މި އިލްޔާސާ ސުވާލު ކުރެއްވި ކަމަށް. ކިތައް ފަހަރު އިލްޔާސާ ސުވާލު ކުރެއްވިތޯ؟ އަޅުގަނޑަކީ މިހާރު އޭސީސީއަށް އަޅުގަނޑު ހަމަ ގެންގޮއްސި މިހާރު އަޅުގަނޑު ހިތުން ހަތަރު ފަސް ފަހަރު. މި މައްސަލައެއް ނޫން. އަނެއް އިމިގްރޭޝަނުން ފެށިގެން އަޅުގަނޑު ދާ ކޮންމެ އޮފީހެއްގަ އޮންނަނީ އެހެން. އަޅުގަނޑު މިތަނަށް އައިއިރު އޭސީސީން ސިޓީއެއް ފޮނުވާފައިން އަޅުގަނޑު މި އުޅެނީ، އަޅުގަނޑުމެން މި އުޅެނީ ޑިޒާސްޓާއެއް ނުވަދެވިގެންނޭ، ލިޔުންތައް ނުފެނިގެންނޭ. އަޅުގަނޑު ޑިޒާސްޓާގެ ދޮރު ހުޅުވާލަދިނިން އެ ބޭފުޅުންނަށް. ވަޑައިގަންނަވާށޭ، މިތާގަ މޭޒެއް ވެސް ބަހައްޓަވާށޭ، ތިބޭފުޅުން މި އެއްޗިހިތައް ބަލާށޭ. އެހެންވީމަ އެތާގަ ވެސް ހަމަ ކޮންމެ ދުވަހަކުހެން އޭސީސީ ބޭފުޅުން ވަޑައިގަންނަވާ ތަނެއް ޑިޒާސްޓާއަކީ. ދެން މި އެ މައްސަލަ ތަހުގީގުކޮށް ނިމޭއިރުގަ އިލްޔާސްގެ އެއްވެސް ވަރެއްގެ ހިއްސާއެއް އެކަމުގެ ތެރެއިން ނުފެންނާނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް އިލްޔާސް ރައްޔިތުންނަށް ދެއްވާނަންތޯ؟ އަޅުގަނޑު ހަމަ ސަތޭކައިން ސަތޭކަ ޔަގީންކަން އަރުވާނަން ރައްޔިތުންނަށް އަޅުގަނޑުގެ އެއްވެސް ކަރަޕްޝަނެއް ނޯންނާނެކަން. މީގެން އެއްވެސް ތާކު އިމިގްރޭޝަނުން ވެސް އަދި ޑިޒާސްޓާއިން ވެސް ނާޖާއިޒު ގޮތެއްގަ އެންމެ ލާރިއެއް ވެސް އަޅުގަނޑު ނަގާފަ ނޯންނާނެ ކަމުގެ ހަމަ ފުރިހަމަ ޔަގީންކަން ރައްޔިތުންނަށް އަރުވާނަން އަޅުގަނޑު. އަޅުގަނޑަކީ ދައުލަތުން ފައިސާ ނަގާނެ މީހެއް ނޫން، އޭގަ މިގޮތުން އޮޅުވާލައިގެން. ކަރަޕްޝަނާ ހަމަ ވަރަށް ދެކޮޅަށް ހަނގުރާމަ ކުރާނެ މީހެއް އަޅުގަނޑަކީ، ހަމަ ކެރިގެން މި ދަންނަވަނީ. ދެން މި އިލްޔާސް އެންމެ ފުރަތަމަ މި ސަރުކާރުން ހަވާލުކުރެއްވީ އިމިގްރޭޝަން ހިންގަވަން. އެހެން ނޫންތޯ؟ ރައިޓް. ދެން އެއަށްފަހު މި ޑިޒާސްޓާ މެނޭޖްމަންޓް، އެހެން ނޫންތޯ؟ އިމިގްރޭޝަންގަ ހުންނެވިއިރު، އިމިގްރޭޝަންގެ ތެރޭގަ ވެސް ކޮރަޕްޝަންގެ މައްސަލަ މި ފެންމަތިވި. ދެން ޑިޒާސްޓާ މެނޭޖްމަންޓަށް ބަދަލުކުރެއްވި. މިހާރު އަނެއްކާ އެތަނުން ވެސް ކޮރަޕްޝަންގެ މައްސަލައެއް މިއުޅެނީ ފެންމަތިވެގެން. އަޅުގަނޑު ސީދާ އިލްޔާސާ މި މައްސަލަތަކާ ގުޅުން ހުއްޓޭ ބުނާކަށް ނޫން. އެހެންނަމަވެސް އިލްޔާސް އިމިގްރޭޝަންގަ ހުންނެވިއިރު އެތަނުގަ ކޮރަޕްޝަންގެ މައްސަލަ. ދެން ޑިޒާސްޓާ މެނޭޖްމަންޓަށް ބަދަލުވި އެތަނުގަ. ދެން ކީއްވެތޯ އިލްޔާސާ ކޮރަޕްޝަނާ މިހާ ދޯޅުވެގެން މިއުޅެނީ؟ މިހާރު މީގަ އަޅުގަނޑަށް ހީވާ އެއްޗެއް ދަންނަވާލަންތޯ ޝާކިރު. މީގަ މި ވާއެއްޗަކީ ކަރަޕްޝަނާ ދެކޮޅު މީހެއް އޭގެން ތަނަކަށް ދެވުނީމަ ކަރަޕްޝަންގެ ވާހަކަ ދައްކާލެއް ބޮޑުކަމުން، އެހެން މީހުންނަށް މީގަ އުނދަގޫވަނީ އެ ވިޔަފާރިތަކުގަ ގުޅިފަ ތިބި މީހުންނަށް. އެހެންވީމަ އެ ބަދުނާމު އެބަ ޖެހޭ ކޮންމެސް ގޮތަކުން މިހެން ތެދުވެރިކޮށް ތިބޭ މީހުން ބޮލުގަ އެޅުވޭތޯ އެ މަސައްކަތް ކުރަން. އެ މީހަކު ފަޟީޙަތް ކޮށްލާ ކަންތައްތައް ގަނޑެއް ހިންގާލަން. މީގެން ކޮންމެ ތަނަކީ ވެސް ހަމަ ކަރަޕްޝަން ފުދޭ ވަރަކަށް ހުރި ތަންތަން. އިމިގްރޭޝަން ތެރޭގަ ވެސް އަޅުގަނޑު ނުދަންނަވާނެ ކަންނެތޭކޭ ހަމަ ފުދޭ ވަރަކަށް އެކަހަލަ ކަންތައް ހުންނާނެ. ކޮންމެ ސަރުކާރެއްގެ ތެރޭގަ ވެސް ކަރަޕްޝަން ހުންނާނެ. އެހެންނަމަވެސް އެ މުސްތަގިލް މުއައްސަސާތަކުން އެއްޗިތައް ބެލުން އޭގަ އޮންނާނެ. ދެން އަޅުގަނޑަކީ އިމިގްރޭޝަނަށް ގޮސް ވެސް އެހެން ހުރި ހުރިހާ ދޮރުތަކެއް ބަންދު ކުރަން ވެގެން ވާހަކަ ދައްކަމުން ގޮސް ނުވެގެން އެންމެ ފަހުން އާ ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމަކަށް ދާން ނިންމަން ޖެހުނީ ވެސް މި ކަރަޕްޝަން ކަންތައްތަކާ ދެކޮޅަށް މަސައްކަތް ކުރަން ވެގެން. އޭރު ދުނިޔޭގެ އެންމެ ގަދައިން ހިނގަމުންދާ ވިޔަފާރިއަކީ މި އިންސާނުން އެއްތަނުން އަނެއްތަނަށް ނަހަމަ ގޮތުގަ އުފުލާ، އެ މީހުންގެ ހައްގުތަކާ އެއްޗިހި ނިގުޅާގަނެ، އެ މީހުން ބޭއިންސާނީ ހާލަތުގަ ގެންގުޅޭ ގެންގުޅުން. އެހެންވީމަ އެކަންތައްތަކީ ހަމަ މި ރާއްޖޭގެ ހަމަ ފުދޭ ވަރަކަށް ހިނގަމުން ދިޔަ ކަންތައްތައް. އަދި ކިރިޔާ އެކަންކަން ސަމާލުކަމަށް އައިސް އެކަންކަން ހުއްޓުން މިއެޅެމުންދަނީ. ދެން މި އޮފީހަށް ބަދަލުވިއިރުވެސް މިތާގަވެސް މި އޮތީ ހަމަ އިންތިހާ މި ކުއްލި ނުރައްކަލުގެ ހާދިސާ ކަންކަން ބަލަހައްޓާ ގައުމީ އިދާރާ. މިތާގަ މި އޮންނަނީ އެމަޖެންސީ ގާނޫނު މިތާގަ އޮތީވެސް. އެއްވެސް ގާނޫނެއް ގަވާއިދެއް ނުހިނގާ. މާލިއްޔަތު ގާނޫނު އެ ބުނާ ގޮތުން ވެސް ކުއްލިއަށް ކުރަން ޖެހޭ ކަންތައްތަކީ ކުރެވިދާނެ ކަންތައް. އެހެން މިހިރި ކަންކަން ކުރާ މީހާޔާ ދެން ބަލަން ތިބޭ މީހުންނާ ދޭތެރޭގައި ހިނގާ ޝައްކުތަކާ ޝައިޠާނީ ވަސްވާސްތައް މި ހުރިހާ މައްސަލައަކީ މި އެކަކު އަނެކަކަށް މި ވަގު ތުހުމަތު އެޅުވުމާ މިކަހަލަ ކަންތައްތައް ބޮޑީ މިތަންތާގަ. އެއީ އެ ވާގޮތް. އިލްޔާސް ތި މާނަކުރައްވަނީ، އިލްޔާސް މި ކަންކަމާ ދުރަށް، ކޮރަޕްޝަނާ މިހާ އިދިކޮޅަށް މަސައްކަތް ކުރައްވާ ބޭފުޅަކަށް ވާތީވެ، އިލްޔާސް ތި ވަޑައިގަންނަވާ މިނިސްޓްރީތަކުން އަދި ޑިޕާޓްމަންޓްތަކުން އެ ތަނުގަ ކޮންމެސް ބަޔަކު އިލްޔާސާ ކޮރަޕްޝަނާ މި ގާތް ކުރުވަން ނުވަތަ އިލްޔާސްގެ ބޮލުގަ މިކަހަލަ ތުހުމަތުތައް އަޅުވަން މަސައްކަތް ކުރައްވަނީއޭތޯ؟ އަޅުގަނޑަށް ހަމަ ތިކަމާ ވެސް ހަމަ އާދޭހޭ ދަންނަވަން ކެރިދާނެ. އެކަހަލަ ކަންތައްތައް ވެސް އެބަ ހިނގާކަމަށް ލަފާ ކުރެވޭ. އާދެ، އަޅުމެން މި ބޮޑު ސުވާލު ޕްރޮގްރާމްގަ މިރޭ ވާހަކަ ދައްކަމުން ދާއިރުގަ ތިބޭފުޅުންނަށް ވެސް ހަމަ އަޅުމެން މިއޮތީ ފުރުސަތު ހުޅުވާލާފަ. ތިބޭފުޅުން އިލްޔާސްއާ ހަމަ އެއްވެސް ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުނަމަ އެ ފުރުސަތު ހުޅުވާލެވިފަ މިއޮތީ. ތިބޭފުޅުން އެސްއެމްއެސް ކުރައްވާނީ، އެސް ޖައްސަވާފަ، ހުސް ތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ދެން އެ ބޭފުޅަކު އެ ބޭނުންފުޅުވާ ސުވާލެއް ލިޔުއްވާފަ 453އަށް. އިރާދަ ކުރެއްވިޔާމު އަޅުމެން ހަމަ ތިބޭފުޅުންގެ ސުވާލުތައް ހަމަ ތި ފޮނުއްވާ ގޮތަށް އެއްވެސް އުނި އިތުރެއް ނުގެނެސް އިރާދަ ކުރެއްވިޔާ އިލްޔާސަށް އަޅުމެން އެ ސުވާލުތައް ކުރަމުން ގެންދާނަން. އާދެ، ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ތިބޭފުޅުންނާ ދުރަށް ޖެހިލުމަށްފަހު އަނެއްކާވެސް އެނބުރި ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލާނަން. ކުރިއަށްވެސް ހަމަ ވަރަށް މުހިއްމު ސުވާލުތަކެއް ހުރި ވާހަކަ ދަންނަވާލަން. އިންތިޒާރު ކޮށްލައްވާ. އިމާރާތެއް ހަދާނަމަ، އެތަނުގެ ކުރެހުމާ މެދުވެސް ވިސްނަން ޖެހޭ. އަދި އިމާރާތެއް ހަދާނަމަ، އެ އިމާރާތުގެ ފައުންޑޭޝަން ވޯޓަރޕްރޫފް ކުރުމާ މެދުވެސް ވިސްނަން ޖެހޭ. އަދި އިމާރާތުގަ ރެނދުއެޅުމާ މެދުވެސް ވިސްނަން ޖެހޭ. އަދި ފާހަނަ ފަދަ ތަންތަނުން ފެން ލީކުވުމާ މެދުވެސް ވިސްނަން ޖެހޭ. މި ހުރިހާ ކަމަކަށްވެސް ހައްލެއް އެބައޮތް. ފޮސްރޮކް ކޮންސްޓްރަކްޝަން ކެމިކަލް ލިބިވަޑައިގަންނަވާނީ ސޮނީ ހާޑްވެއާ. އަވަސް ހިދުމަތެއް ބޭނުންތޯ؟ ލޯންޗުގެ ރޫ އުސްލާފަ އެއާޕޯޓަށް ހަމަ އެންމެ 20 ރުފިޔާ. އެމްޓީސީސީ އެއާޕޯޓް އެކްސްޕްރެސް. ހަގީގީ ފެލިވަރު ދަޅުމަސް ދެނެވަޑައިގަތުމަށް ވަރަށް ފަސޭހަވާނެ. ހަގީގީ ފެލިވަރު ދަޅުމަސް ބޭރުގަ ދިވެހި ރާއްޖޭގެ އުފެއްދުމެއް ކަމަށް ޖަހާފަ އޮންނާނެ. އަދި ދިވެހި ދިދަ ބްރޭންޑް ލޯގޯ ސާފުކޮށް ފެންނާނެހެން ޖަހާފަ އޮންނާނެ. ދިވެހި ކަނޑުން ބާނާ ދިވެހި ރާއްޖޭގަ ބަންދުކުރެވިފައިވާ ފެލިވަރު ދަޅުމަހަކީ ސިއްހަތަށް ފައިދާހުރި އަދި ރައްކާތެރި، ޕްރޮޓީން ގިނަ، ސަރުބީ މަދު، އޮމެގާ 3 އެކުލެވިފައިވާ މަހެއް. ފެލިވަރު ދަޅުމަސް ބައްލަވައިގަތުމަށް ކޮއްތާ ޝޮޕަށް ޒިޔާރަތް ކުރައްވާ. ނުވަތަ ހޮޓްލައިން ނަންބަރު 7985550އަށް ގުޅުއްވާ. އާދެ، އަނެއްކާސް ޕްރޮގްރާމް މަރުހަބާ. އާދެ، ތިބޭފުޅުން ހަމަ މި ޕްރޮގްރާމަށް މިހާރު މިހާ ހިސާބަށް އައިރުސް ހަމަ ވަރަށް ގިނަ ސުވާލުތައް ފޮނުވާފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަމުން، އެ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަދިވެސް ހަމަ ޕްރޮގްރާމްގަ ވަގުތު އެބައޮތް. ތިބޭފުޅުން ހަމަ ސުވާލު ފޮނުވަމުން ގެންދަވަންވީ. އެސް ޖައްސަވާފަ ހުސް ތަންކޮޅެއް ދޫކޮށްލައްވާފަ ދެން އެބޭފުޅަކު އެ ބޭނުންފުޅުވާ ސުވާލެއް ލިޔުއްވާފަ 450އަށް ތިބޭފުޅުން އެސްއެމްއެސް ކުރަމުން ގެންދަވާނެ. އިލްޔާސް، މި ރައީސް ނަޝީދުގެ އިސްލާހީ ހަރަކާތުގެ ދުވަސްވަރު އެމަނިކުފާނާ ވަރަށް ގާތުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ގޮތުގަ އިލްޔާސް ފާހަގަކުރެވޭ. ދެން އަދި އެމްޑީޕީގެ ބައެއް އިސް މަގާމުތަކެއް ވެސް ފުރުއްވި ހަނދާނެއް އަޅުގަނޑު ހުރޭ މި އިލްޔާސް. މިހާރު ސަރުކާރު ބަދަލުވެ އެމްޑީޕީއަށް ވެރިކަން ލިބުނީމަ ސަރުކާރާ ދެކޮޅު ޚިޔާލުތަކުގެ ބޭފުޅެއް ގޮތުގަ މި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ކީއްވެތޯ؟ ކޮންމެސް ވަރަކަށް އިލްޔާސް މި ސަރުކާރުގެ ބައެއް ސިޔާސަތުތަކަށް ފާޑު ވިދާޅުވާ ކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ކީއްވެންތޯ އެހާ މަސައްކަތް ކުރައްވާފަ ދެން މިއަދު ކާމިޔާބު ކުރެވި ވެރިކަން ބަދަލުވެ އެމްޑީޕީއަށް ވެރިކަން ލިބި މިހާ ހިސާބަށް އާދެވުނީމަ މި ސަރުކާރާ ދެކޮޅު ޚިޔާލުތަކުގެ ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑަށް މި ފެންނަމުން ދަނީ؟ ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަބަދުވެސް އަޅުގަނޑުގެ ވިސްނުމުގަ ހުންނާނީ އިސްލާހު. އިސްލާހާ ގުޅިގެން ދެކެވެން ހުރި ވާހަކަތަކެއް މިހާރުވެސް އެ ދެކެވިފަ ހުންނަނީ. އެއީ ހަމަ އެ ސަރުކާރަށްވެސް ހެޔޮ އެދޭތީ، އަދި އެމްޑީޕީއަށްވެސް ހެޔޮ އެދޭތީ، އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެން މީ އެ ދެކޮޅު ބައެއް ނޫން. ހަމަ އެމްޑީޕީ ދެކެ އަޅުގަނޑު ހަމަ އިންތިހާ ލޯބިވާނެ. ލޯބިވާން ޖެހޭނެ ވެސް. މިއީ އަޅުގަނޑުމެންގެ ހަމަ ލޭ އެމްޑީޕީއަކީ. ހަގީގަތުގެ ހަރަކާތް ފެށިގެން އައީ އަޅުގަނޑުމެންގެ ދަލާ، އަޅުގަނޑުމެންގެ ވިސްނުމާ އެ ހުރިހާ އެއްޗަކާ އެކީގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ މީ ސިޔާސީ މީހުން. އަޅުގަނޑުމެންގެ ވިސްނުމާ ޚިޔާލާ ވަރަށް ތަފާތުވާނެ. ޚިޔާލު ހަމަ އަޅުގަނޑުގެ ޚިޔާލެއް ނޫން އަންނިގެ ހުންނާނީކީ. އަދި އަޅުގަނޑުމެންނާ އެކީ އުޅުއްވި ކެޕްޓަން އަބްދުﷲ ސައީދުމެން މި ބޭފުޅުންނާ ވެސް ވަރަށް ޚިޔާލު ތަފާތު ގުރޫޕެއް އަޅުގަނޑުމެން އެއްކޮށް ޖަލުގަ އެހެން ތިބިއިރުވެސް އަޅުގަނޑުމެންނަކީ ހަމަ އެއްބައި ރޭރޭ އިރު އަރަންދެން ބަހުސުގަ ތިބޭ މީހުން. އެހެންނަމަވެސް މި ހުރިހާ އެއްޗެއްގެ ޓާގެޓަކީ އަމާޒު ވެގެން ދާނީ ހަމަ ސީދާ އިސްލާހާ ދިމާޔަށް. އެހެންވީމަ އަޅުގަނޑުގެ ސައިޓުން ވެސް ފެންނާނެ. އަދި ވަރަށް ގިނައިން އަޅުގަނޑުގެ ލިޔުންތަކުން ވެސް ފެންނާނެ ހަމަ ސަރުކާރުގެ ބައެއް ޕޮލިސީތަކާ ވެސް ޚިޔާލު ތަފާތުކަން. ހަމަ އެކަން މިހާރު އަޅުގަނޑުމެންނާއެކީ މަސައްކަތް ކުރާ އިސް ވެރިންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. ހަމަ މީޓިންތަކުގަ ވެސް ބައެއް ހަމަ އެއްޗެހީގަ ސީދާ ކަނޑައެޅިގެން އަޅުގަނޑުމެން އެންމެން އެއްބަސްވެފަ އޮތް ކަމަކަށް އަޅުގަނޑުމެން އެއާ ދެކޮޅު ހަދާ ވާހަކަތަކެއް ނުހަދާނެ. އެހެންނަމަވެސް ޕޮލިސީއެއް އުފައްދަން ކަމެއް ބިނާކުރަން މިކަހަލަ މަޝްވަރާތަކުގަ ހަމަ ވަރަށް ޚިޔާލު ތަފާތުކޮށް ވަރަށް އަޑުގަދަކޮށް ބަހުސް ކުރެވޭނެ. އޭގެ ހެއްކެއް މިހާރު ވެސް އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާއިރު އެއްބައި މީހުންނަށް ހީވާނެ އަރާރުން ވަނީ. ރަނގަޅު ވާހަކައެއް ދެއްކިޔަސް މީހުން އެ ވީޑިއޯކޮށް، އޭގެ ފުޓޭޖްތައް ދައްކާ އަނެއް ކަމެއް ކޮށް އެ ހަދަނީ. އެއީ އަޅުގަނޑުމެންގެ މި ބަހުރުވަ ހުންނަ ގޮތުން ހީވަނީ މީ އަޅުގަނޑުމެން ރުޅިއައިސްގެން އަރާރުންވާ ބައެކޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ބަހުރުވަޔާ ވާހަކަޔާ މި އެއްޗިހި މި ހުންނަނީ ވަރަށް އަޑި އިނގޭ ގޮތަށް. ހަމަ މީގެ ޓާގެޓަކަށް ހުންނާނީ ރަނގަޅު ގޮތް ފެނިގެން އެ އިސްލާހާ ދިމާޔަށް އަމާޒުކޮށް ދަތުރު ކުރުން. އެ ވާހަކަތަކުގެ ބޭނުމަކީ ތަންކޮޅެއް ހަރުކަށި ބަހުރުވަޔަކުން ކުރިޔަށް ގެންދެވުނު. ދެން މި އެމްޑީޕީން މި ކެމްޕޭންގެ ތެރޭގަ، ކެމްޕޭން، މި ރިޔާސީ އިންތިޚާބަށް، މި 2008ގެ ރިޔާސީ އިންތިޚާބަށް ކެމްޕޭން ކުރަމުން ގެންދިޔައިރުގަ، އެމްޑީޕީން ރައްޔިތުންނަށް މި ވިއްކި މެނިފެސްޓޯއާ އެއްގޮތަށް ކަންތައްތައް ދާކަމަށް އިލްޔާސް ގަބޫލު ކުރައްވަންތޯ މިހާރު؟ މީގެ ތެރޭގަ ހަމަ ގިނަ ކަންތައްތައް އަމާޒު ވެފަ ހުރީ އެ ދިމާޔަށް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ތިބި ޓީމުގެ އަދި ތަޖުރިބާ މަދުކަމާ، މިކަމަށް އާކަމާ، އަޅުގަނޑުމެން ތެރޭގަ މަޝްވަރާ މަދުކަމާ ހެދި މިކަންކަން އަދި އޭގެ ފުރިހަމަ ގޮތުގަ ނަތީޖާ ނުފެނިގެން އުޅެނީ. އަޅުގަނޑަށް އެންމެ ގާތުން ފެންނަނީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީ. ބޮޑެތި ޕްރޮޖެކްޓްތަކާ ހަވާލުވެފަ އޮތީ ހައުސިން މިނިސްޓްރީ. ކޮންމެ ދުވަހަކު ހެނދުނު އަޅުގަނޑުމެންގެ މިނިސްޓަރަކަށް އިންނަވާ މިނިސްޓަރު އަޅުގަނޑުމެން އެންމެން އެއްކޮށްގެން އެ މަޝްރޫއުތަކަށް މެދު ވިސްނާ ފިކުރުކޮށް، އެޅެން ހުރި ފިޔަވަޅެއް ދުވަހުން ދުވަހަށް އަޅަން ގައިމުވެސް ހަމަ މަޝްވަރާކޮށް ހައްދަވާ. މިހިން މިހިރި ކަންތައްތައް ކުރިއަށް ދާ މަންޒަރު ފެނުމަކީ ހަމަ އެ ކުރިމަގު އުޖާލާކޮށް ފެންނަ ފެނުން. އެހެންނަމަވެސް ރައްޔިތުންނަށް ހަމަ ބޭނުންވާނީ ދުވަހުން ދުވަހަށް މީގެ ކޮންމެ ކަމެއް ނިމުން. މިހާ ޒަމާން ވެފަ، މިހާ އަޑި އިނގޭ ގޮތަށް، މިހާ ފާޅުކޮށް، ހުޅުވިގެން މަސައްކަތްތަކެއް ކުރަމުން ދާއިރު ހަމަ އަޅުގަނޑު ދަންނަވާނީ ދުވަސް ނަގާނެ އެންމެ ފުރިހަމަ ގޮތުގަ މިކަންކަން ރައްޔިތުންނަށް ފެނިގެން ދާން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން އަޅުގަނޑުމެން ތެރޭގަ މަޝްވަރާޔާ ތަޖުރިބާ ހުރި މީހުންނަށް މި ހުރިހާ އެއްޗެއް ހަމަ މަދު. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ ހަމަ އަމާޒުތައް ހުރީ އަޅުގަނޑުމެން ވެފަ ހުރި ވައުދުތަކާ ދިމާޔަށް. އަޅުގަނޑުމެންގެ މިނިސްޓަރު އެ ކުރައްވާ ގޮތަށް މަސައްކަތް ހުރިހާ މިނިސްޓްރީތަކުން ކުރައްވަން ފައްޓައިފިއްޔާ މީގެ ހަމަ ނަތީޖާ ވަރަށް އަވަހަށް ފެންނާނެ. އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް މާނަ ކުރެވިއްޖެ، މެނިފެސްޓޯ އަދި ކިތަންމެ ރަނގަޅުވިޔަސް ނުވަތަ މެނިފެސްޓޯގަ ރައްޔިތުންނަށް ކަންތައްތަކެއް ކޮށްދޭނެ ކަމަށް އޮތްކަމުގަ ވިޔަސް އެކަންތައްތައް ކޮށްދިނުމުގެ ޤާބިލްކަން މި ސަރުކާރުގަ ނެތްކަން، އަދި ޅަކަމުން ވިޔަސް ތަޖުރިބާ މަދުކަމުން ވިޔަސް އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މި މާނަ ކުރެވުނީ އިލްޔާސް ތި ވިދާޅުވި ވާހަކަ. އެހެންތޯ ތި ވިދާޅުވަނީ؟ ހަގީގަތުގަ ތި ކަހަލަ ވާހަކައެއް މި ދެންނެވެނީ. އެއީ ދުނިޔޭގަ ވަރަށް ތަސައްރަފް ފުދިފަ ހުރި ގައުމުތަކުގަ މި ސިޔާސީ ކަންކަމުގަ މެނިފެސްޓޯއެއް ހުށައަޅައިގެން ރައްޔިތުން ވޯޓު ދީފަ އޮތީ. މި ގައުމުގަ އަޅުގަނޑުމެން ލިޔުނު މެނިފެސްޓޯއަކަށް ނޫނޭ ރައްޔިތުން ވޯޓު ދީފަ އޮތީކީ އިނގޭތޯ. ސިޔާސީ ޕާޓީތައް ގާނޫނު އަސާސީން، ޚާއްޞަ މަޖިލިސުން ގާނޫނު އަސާސީ ލިޔެފަ މިކަން އޮތީމަ ސިޔާސީ ޕާޓީތަކެއް އޮތީ. އެހެންނަމަވެސް ރައްޔިތުން މި ވޯޓު ދިނީ އަޅުގަނޑުމެންގެ ދައްކާލި ޓީމު ވަރުގަދަކަމާ، އަޅުގަނޑުމެން އެންމެންގެ މަޝްވަރާއަކީ މި ގައުމުގެ ކުރިމަގު ބިނާވެގެން ދާނެ އެއްޗެއްކަން ބިނާކޮށް، އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯ މާ ރަނގަޅު އެއްޗަކަށް ވެގެން އެ ދިން ވޯޓެއް ނޫން އެއީކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީތައް ވުޖޫދަށް ގެނެސް އޮތްއިރު އެ ގެންގުޅުނު އެއްޗެއް ޖެހޭނެ ކުރިއަށް ގެންދޭތޯ ބަލަން. އެމްޑީޕީ އޭގެ އޮންނާނީ ގައުމީ އިއްތިހާދާ އެމްޑީޕީއާ ދެބައި މީހުން އެ މެނިފެސްޓޯގަ ސޮއިވެސް ކޮށްފަ އޮންނާނީ. އެމްޑީޕީއަށް މި 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމުގައި އިލްޔާސްގެ ހިއްސާ ކިހާ ވަރަކަށް އޮންނާނެ ކަމަށްތޯ އިލްޔާސް ދެކިލައްވަނީ؟ އަޅުގަނޑުމެންގެ ހިއްސާ ހަމަ ފުދޭ ވަރަކަށް ބޮޑުވާނެ. ގައުމީ އިއްތިހާދު އަޅުގަނޑަށް ވުޖޫދަށް ނުގެނެވުނު ނަމަ، ގައުމީ އިއްތިހާދުގެ ތެރެއިން އިލްމީ މީހުންތައް އެމްޑީޕީއާ ފުރަތަމަ ބުރުގަ ނުގުޅުނު ނަމަ، އެމްޑީޕީއަކަށް ދެވަނަ ބުރަކަށެއް ނުދެވޭނެ. އޭރު އަޅުގަނޑުމެން ގައުމީ އިއްތިހާދަށް ހަމަ އާދޭސް ކުރަމުން ދިޔަ، ވާހަކަ ދައްކަމުން ދިޔަ، އެމްޑީޕީގެ ޗެއާޕާސަންއެކޭ އެއްގޮތަށް ގާސިމް އިބްރާހިމް ވެސް ވާހަކަ ދައްކަމުން ގެންދެވި، އަދި ހަސަން ސައީދު ވެސް ވާހަކަ ދައްކަމުން ގެންދެވި. އޭގެން ކޮންމެ މީހަކަކީ ގައުމީ އިއްތިހާދަށް އެވަގުތު ދެވުނަސް، ލިބިފަހުރި ވޯޓުތަކަށް ބަލާއިރު ހަމަ ދެވަނަ ބުރަށް ދިޔަސް. ދެން އެ ދެވަނަ ބުރަށް ދިޔުމަށް ފަހު އެ ޗާންސް ލިބިގެން ދެން ތިބި އެންމެން އަޅުގަނޑުމެންނާ މި ގުޅުނީ. އެ ރަނގަޅު މެނިފެސްޓޯއެއް އަޅުގަނޑުމެންނަށް ގެނެސްދެވިފަ އޮތުމާ، މީގެ ތެރޭގަ ރަނގަޅު މީހުން ތިބުމާ، އެ އެއްޗިހިތައް ފެނިގެން މި ޑޮކްޓަރ ހަސަން ސައީދުމެން ފަދަ ބޭފުޅުންނަށް ވެސް މިއާ ދިމާއަށް މި އާދެވުނީ. އަނެއްކާ 30 އަހަރު ވެފައި ސަރުކާރެއް އެ ބޭފުޅުންގެ ޒާތީ ކަންތައްތައް ބޮޑުވެގެނެއް ނޫން. އެހެންނަމަވެސް ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކު ބަދަލަކަށް އެދޭތީ އެ ބަދަލު ވެސް އެ ދަނޑިވަޅުގަ ގެންނަން ބޭނުންވެ ތިބި ގިނަ ބަޔަކު ތިބީމަ މިއޮތީ އެ ބަދަލު އައިސް. ދެން ވެސް ކަންތައްތައް ގޯސްވެއްޖެ އަނެއްކާވެސް ރައްޔިތުން ނުކުމެ ބަދަލަކަށް ގޮވާލަން ވީނުންތޯ؟ އެ ފުރުސަތު މިއޮތީ ހުޅުވިފަ. އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ކަންތައްތައް ކުރެވޭނީ އަޅުގަނޑުމެން މަގަށް އަޅަން ތިބި އިދިކޮޅު މީހުން އެއްގަލަށް އަރާ އެ މީހުން ހަރުދަނާވެގެން އިނގޭތޯ. މިހާތަނަށް މި ކަންކަން މިހާ ދޯދިޔާކޮށް ގޮއްސަ މިއޮތީ ހަރުދަނާ ޑިމޮކްރަސީ ތެރޭގަ އިދިކޮޅު ޕާޓީއެއް އޮންނަން ޖެހޭނެ ވަރަށް ޒިންމާދާރު ބައެއް. އެބައިވެސް މަދީ. އަޅުގަނޑުމެން ތެރޭގަވެސް ތިބީ އެންމެހާ ފުރިހަމަ މީހުންނެއް ނޫން މިކަންކަމަށް ހަވާލުވެގެން ތިބީ. ދެން މިކަހަލަ ކަންތައްތަކެއް މީގެ ތެރޭގަ އެބަ އުޅޭ. އެހެން މިކަހަލަ ޑިމޮކްރަސީއެއްގަ ހަމަ ފުރަތަމަ 5 އަހަރު ދާނީ މިކަހަލަ ގޮތަކަށް. އެހެންނަމަވެސް މި ކުރެވެމުންދާ މަސައްކަތްތަކީ ވަރަށް އަޑި އިނގިގެން ވަރަށް ސާފުކޮށް ކުރެވެމުންދާ މަސައްކަތްތައް. މީގެ ނަތީޖާ ފެންނާނެ އިނގޭތޯ. އިލްޔާސަކީ ދީނީ އިލްމު ހާސިލް ކުރައްވައި ހުންނެވި ބޭފުޅެއް އެހެންނޫންތޯ؟ މިހާރަކަށް އައިސް އެކި ފޯރަމްތަކުގަ، ސިޔާސީ، ޚާއްޞަ ގޮތެއްގަ އެކި ސިޔާސީ ފޯރަމްތަކުގަ ދީނީ ބައެއް އިލްމުވެރިން މި ސަރުކާރުން ދީނީ ކަންކަމުގަ ގެންގުޅުއްވާ ވިސްނުންފުޅަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވަމުން ގެންދާކަން ފާހަގަކުރެވޭ. އެބޭފުޅުންނަށް ރައްދު ދެއްވުމުގެ ގޮތުން އިލްޔާސް ކީކޭތޯ ވިދާޅުވާނީ؟ ހަގީގަތުގަ ކަނޑައެޅިގެން ސަރުކާރުން ދީނާ ޚިލާފު ކަމެއް ކޮށްފިއްޔަކާ މަޑެއްކޮށް ނޯންނާނެ ދީނީ މީހުންނެއް. މިހާތަނަށް ވެސް ކަނޑައެޅިގެން ހަމަ ސީދާ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު ކަމެއް ސަރުކާރުން ކޮށްފަ ނެތީމަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ކަންތައްތައް މި ހިނގަމުން ދަނީ ސުލްހަވެރިކަމާއެކީ. ފާޑުކިޔުންތައް ވަރަށް ބޮޑަށް ދެން ގާނޫނު އަސާސީ ހެދިފައި އޮތީ ހަމަ ދީނީ ކަންތައްތައް އޭގެ ތެރޭގަ ހިމެނައިގެން ހަމަ ވަރަށް އެތާގަވެސް ތިއްބެވި ހުޅަނގުގެ ތައުލީމަށް ލެނބިފަ ތިއްބެވި ބޭފުޅުން. ފުރަތަމަ ދިވެއްސަކަށްވުމުގެ ޝަރުތުތަކު ތެރޭގަވެސް އެބޭފުޅުން ހާ ށަވިޔަނި ނޫން ތިން މާއްދާގެ ތެރޭގަ ނޯންނާނެ އިސްލާމަކަށް ވާކަށް ދިވެހި ކޮންމެ މީހަކީ ދިވެއްސަކު ޝަރުތުތަކު ތެރޭގަ މުސްލިމަކަށް ވާކަށް. އެ ނުލާ އެ ހުށައެޅިފަ އޮތީ. އެހެންނަމަވެސް އެތާގަވެސް ތިބި ދީނީ ޚިޔާލުގެ ބޭފުޅުންގެ މަސައްކަތުން މިއަދު އެ އޮތީ އެ ބައިވެސް ވެއްދިފަ. ހާގެ އިތުރަށް ރާ އަކުރެއް އިތުރުކޮށްފަ، އެ ރާގަ ލިޔެފަ މި އޮންނަނީ ހާގަ މިހެން އޮތްކަމުގަ ވިޔަސް، މުސްލިމަކަށް ވާން ޖެހޭނެ ކޮންމެ ދިވެއްސަކަށް ވާން. އެއީ، ހާގަ އޮތް ގޮތުން ވިއްޖާ، އޭގަ ކޮންމެ އިސްލާމްވާ، ކޮންމެ ދިވެއްސަކަށްވާ ބިދޭސީއަކީ އެބަ ދިވެއްސަކަށްވޭ. ގާނޫނުގެ ދަށުން ދިވެއްސަކަށްވާ ކޮންމެ މީހަކީ ހަމަ ދިވެއްސަކަށް ވެގެން އެދޭ، ކޮންމެހެން އޭގަ ހެޔޮ އިސްލާމަކަށް ވިޔަސް ނުވިޔަސް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެތާ ހާއްސަ މަޖިލީހަށް މަސައްކަތް ކޮށްގެން އެޔަށް އިތުރު އަކުރެއް ވައްދާ އެ ޝަރުތު އޭނދީ ގާއިމް ކުރެވިފަ. އެހެންވީމަ މި ހަގީގަތުގަ ދީން ދެކެ ރުޅިއައިސްގެނެއް ނޫން، މި ލާދީނީ ފިކުރު އަޅުގަނޑުމެން ނޭނގި އަޅުގަނޑުމެންގެ ސިޓިން ރޫމްތަކުގަ ޒުވާނުންގެ ސިކުނޑިއަށް ވައްދަމުން އެގެންދަނީ. ކުރީ ޒަމާނުގަ އެ ކުރިހެން ޞަލީބީ ހަނގުރާމަ ހިނގިހެން ބަޑިއާ އެއްޗިހި ބޭނުމެއް ކޮށްގެނެއް ނޫން މިހާރު. އަޅުގަނޑުމެންގެ ސިޓިން ރޫމްތަކުގަ އަޅުގަނޑުމެންގެ ޅަކުދިންގެ ސިކުނޑިއާ ކުޅެލަމުން މިދަނީ. ނޭނގި ތިބެ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދީން އޮޔާލާ މާ ދުރަށް މި ދެވެނީ. ދެން މި ސަރުކާރުގެ މި ދީނީ ސިޔާސަތުތަކަށް ބައެއް ދީނީ އިލްމުވެރިން މިހާ ބޮޑަށް ފާޑު ވިދާޅުވެ، މިހާ ނުރުހުން މި ވަނީ މި ނުރުހުންވާ މައިގަނޑު ސަބަބު ކަމުގަ އިލްޔާސް ގަބޫލު ކުރައްވަނީ ކޮން ސަބަބެއްތޯ؟ ތީގަ ދެން އަޅުގަނޑު އިލްޔާސަށް ފާހަގަކުރެވޭ ކަމެއް އެބަހުރިތޯ މި ސަރުކާރުގެ ތެރޭގަ ދީނީ އިލްމުވެރިން އެހާ ވަރަށް ޚިޔާލު ތަފާތުވުން އުފެދި، އެހާ ވަރަށް ފާޑު ކިޔާ ވަރުގެ ކަންތައްތަކެއް އިލްޔާސަށް މި ސަރުކާރުގެ ދީނީ ސިޔާސަތުތަކުގެ ތެރެއިން ފާހަގަކުރެވޭތޯ އެއްވެސް ކަހަލަ ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމެއް ނޫނީ އެބަހުރިތޯ؟ މި ސަރުކާރުގެ އޮނިގަނޑު ތެރޭގަ ދީނީ ކަންތައްތައް އޭނދީ ހަމަ ވަކި މިނިސްޓްރީއަކަށް ހަވާލު ކުރައްވާ ވަރަށް މުސްތަގިލްކޮށް ހިނގާ މިނިސްޓްރީއެއް އެއީ. ދެން އެތަނަށް އަންނަ މިނިސްޓަރެއްގެ ދީނީ ޚިޔާލާ ފިކުރު ހުންނަ ވަރަކުން އެތަން ދާނީ. އަޅުގަނޑަށް އެނގިފަ އޮތްގޮތުގަ ކުރިން އެ ހުންނެވި މިނިސްޓަރު ހަމަ ކެބިނެޓުގަވެސް ވަރަށް ދިފާއު ހަމަ ވާހަކަ ދައްކަވާ. ހަގީގަތުގަ މި މުސްތަޝްރިގުން މި ދީން ކިޔަވައިން ތިބި ދީނާ ދެކޮޅަށް މަސައްކަތް ކުރާ މީހުން އެއީ. އެކަހަލަ މީހުންގެ ފިކުރެއް އެއްޗަކާ ބަހުސް ކުރެވޭ ދުވަހު ހަމަ ޑޮކްޓަރ މަޖީދު ވަރަށް ފުރިހަމައިން އެއްޗިހި ވާހަކަ ދައްކަވާ، އޭގެ ދިފާއުގަ ވާހަކަ ދައްކަވާ ކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ. މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ތެރޭގަ އަމިއްލަ ޓީވީ ސްޓޭޝަނަކުން ފޮނުވި ޕްރޮގްރާމެއްގަ ވާހަކަފުޅު ދައްކަވަމުން އޭރުގެ އިމިގްރޭޝަންގެ ޑެޕިއުޓީ ކޮންޓްރޯލަރ ކަމުގެ މަގާމުގަ ހުންނެވި އާދަމް ނަސީރަކީ ކޮރަޕްޝަނުން ފުރިގެންވާ މީހެއް ކަމަށާ، އޭނަ ހާ އަލިފް އަތޮޅު އޮފީހުގަ މަސައްކަތް ކުރިއިރު އެ އަތޮޅުގެއިން ތެލިތަށި ފަދަ އެއްޗިހި ވަގަށް ގެންގޮއްސަ ވާކަމަށް ދޭހަވާ ގޮތަކަށް ވާހަކަފުޅު ދައްކަވާފަ ކަމަށް ބުނެ ނަސީރު ހުށަހެޅުއްވި މައްސަލާގެ ހުކުމާ މެދު އިލްޔާސް ކިހިނެއްތޯ ދެކިލައްވަނީ؟ އެ ހުކުމަކީ އެ ސައްހަ ރަނގަޅު ހުކުމެއްތޯ؟ އިލްޔާސް ގަބޫލު ކުރައްވާ ހުކުމެއްތޯ އެއީ؟ ދެން އެ ޝަރުއީ ކޯޓަކުން ހުކުމެއް އިއްވައިފިއްޔާ އެއާ ދެކޮޅަށް ދެން އަޅުގަނޑު ހަނގުރާމައެއް ނުކުރާނަން، އެއްޗެކޭ ވެސް ނުބުނާނަން. ހަމަ އެ ހުކުމް އިއްވި ގޮތަށް ހަމަ އެ ކޯޓުން އޭގެ އެހެން ހުކުމެއް އިއްވާފަ އެބައިން އެހެން ގޮތަކަށް ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ވަގުތުން އެ ދައްކަން ޖެހޭ ފައިސާ ހަމަ އެ ދުވަހު ދައްކާފަ އޮންނާނީ. ދެން އެ ޝަރުއީ ހުކުމަކަށް އަޅުގަނޑަކަށް ދެން އެއަށް ފާޑެއް ނުކިޔޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑު މީހަކާ ދިމާއަށް ނުވަތަ އެ ކަމަކަށް އެ ބުނާނީ އަޅުގަނޑަށް އެ ފުރިހަމަ ހެކިތަކާ އެއްޗިހި ލިބިފަ ހުރީމަ. އެ ބުނާ އާދަނަކީ ހަމަ ވައްކަން ކޮށްގެން ހުކުމެއް އިއްވާފަ ހުރި މީހެއް. ދެން އަޅުގަނޑަކަށް ނޭނގެ އިތުރަށް ދަންނަވާނެ އެއްޗެއް. މިހާރުވެސް އަނެއް ތި ހުކުމްތަކާ ބެހޭ މައުލޫމާތަށް ބެއްލީމަ އެނގޭނީ. ޑީޕީއާރްއެސްގެ ރެކޯޑްތަކާ އެއްޗިހި ހުންނާނެ. އަޅުގަނޑަކަށް ނޭނގެ ވަކި މީހެއް ދަންނަވާކަށެއް. ދެން މި ދެންމެ ތި ވިދާޅުވި ފައިސާ ދައްކަވާފައި އޮންނާނެ. އެއީ އަނެއް އޭރު ކޯޓުން 3600 ރުފިޔާ ދައްކަން ހުކުމް ކުރި. އެ ފައިސާގެ ވާހަކަ ތި ވިދާޅުވީ؟ އާދެ، ފައިސާ. އެއީ މީހެއްގެ އަބުރަށް އުނިވާ ގޮތަށް ވާހަކަ ދައްކާ އޭގެ ބަދަލު ކަންނޭނގެ ނަންގަވާ ދެއްވީ. ދެން ކޮންމެއަކަސް އެ މާބޮޑަކަށް އަޅުގަނޑެއް ނޫން އެ ކޯޓަށް ދިޔައީކީ ވެސް. އަޅުގަނޑު ފަރާތުން އަޅުގަނޑުމެންގެ އެކުވެރި ލޯޔަރަކު ފޮނުވީ. ދެން އޭނަ ވާހަކަ ދެއްކީ. ދެން އަޅުގަނޑު މީ މީހުން ފޮނުވާ ވެސް މީހެއް ނޫން. އެހެންނަމަވެސް އޭރުގެ މަސްރަހު އޮތް ގޮތުން ނޫސްވެރިންނާ އެއްޗިހި ތިބި ގޮތުން އަޅުގަނޑު އެތަނަށް ގޮއްސިއްޔާ މާ ފޯރި ގަދަވާނެތީ އަޅުގަނޑަށް ބައެއް މީހުން ލަފާ ދިން ލަފާގެ މަތިން އަޅުގަނޑު ލޯޔަރަކު ފޮނުވީ. ދެން އެ ހުކުމް އައީ ކޮންމެއަކަސް ހީކުރި ގޮތަކަށް ނޫން. އަޅުގަނޑު ފައިސާ ދައްކަން ޖެހޭ ގޮތަށް އެ ފައިސާ އަޅުގަނޑު ދައްކާ ނިންމާފަ އޮންނާނީ. ކިހާ ތާކުތޯ ފައިސާ ދެއްކެވީ ހުކުމް ހަމަ އޭގެ އޮތީ 7 ދުވަހު ތެރޭގަ ފައިސާ ދައްކާ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އަނެއް ދެ ރިސިޕްޓްތަކާ އެއްޗިހި ހުންނާނެ އަޅުގަނޑު އޮތީ. އެހެންނަމަވެސް އޭގެ ފަހުން ވެސް ބައެއް މީޑިއާގައި ވާހަކަ ދައްކާފައި މީހަކު ފައިސާ ނުދައްކާ އަނެކެއްޗޭ ކިޔާ ވާހަކަ ވެސް ދެއްކި. މީގެ 24 ގަޑިއިރު ކުރިން ނަސީރު ވިދާޅުވީ އެ ފައިސާ އަދިއަދަށް ދާންދެން ވެސް ނަސީރަށް އިލްޔާސް ނުދެއްވާ ކަމަށް. އެ ކަމާ ދެން އެ ނަސީރަށް ދޭކަށް ނޫން، އަޅުގަނޑަށް އަނެއް ހުކުމް އިއްވާފަ އޮތީ ކޯޓަށް އެ 7 ދުވަހު ތެރޭގަ ދައްކަން. ދެން ތި ވިދާޅުވާ މީހަކަށް އެ ފައިސާ ނުދެއްވާ ތި އޮތީ ތިހެން ވެއްޖެޔާ އެ ކޯޓުން. އަޅުގަނޑު ހަމަ ގައިމުވެސް އެ ދެއްކި. ދެން އޭގެ އިތުރުން އަދި އެ ހުކުމުގަ ވޭ، ޓީވީ މެދުވެރިކޮށް ނަސީރުގެ ފަރާތުން މާފަށް އެދުމަށް މި ހުކުމުގަ ވޭ. އެކަން ކުރެއްވިންތޯ؟ އެތައް ފަހަރަކު މާފަށް އެދިފަ ހުންނާނީ. އަޅުގަނޑު ފަރާތުން ގޯސްކަމެއް ހިނގާފަ އޮތިއްޔާ އަޅުގަނޑަށް މާފު ކޮށްދޭށޭ ނުދަންނަވާ ފަހަރެއް ނުދާނެ. އަޅުގަނޑު އާއްމުކޮށް އެންމެންގެ ކުރިމަތީގައި ވެސް ދަންނަވަން. އަދި ކޮންމެ ނަމާދަކަށް ފަހު ވެސް އަޅުގަނޑު ކުރާ ދުޢާއެއް ތީ. އެހެންވީމަ އާދަމް ނަސީރުގެ ހައްގަކަށް އަޅުގަނޑަށް އަރާގަނެފަ އޮވެއްޖިއްޔާ އަޅުގަނޑު ހަމަ އޭނަ ކިބައިން ވެސް އެ މާފަށް ނޭދެންވީ ސަބަބެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ހަމަ އެދެމުން މި ގެންދަނީ އަބަދުވެސް. އިލްޔާސް ގަބޫލު ކުރައްވަންތޯ އެކަން ކުރެއްވުނު ކަމަށް، އޭނަގެ ހައްގަކަށް އަރާ އަޅުގަނޑު ގަބޫލު ނުކުރިޔަސް ޝަރުއީ ކޯޓަކުން އެހެން ބުނީމަ ދެން އޮތީ އެކަން ހައްލުވެފަ ނޫންތޯ؟ އަޅުގަނޑު ކުރިޔަސް ނުކުރިޔަސް ބޮޑު ގާޒީއެއް ފަނޑިޔާރަކު މި ހުކުމް އިއްވަނީ އެހެން. އިއްވީމަ ދެން އެޔަށް އެބަ ޖެހޭ ނޫންތޯ ތަބާވާ؟ މި އޮނިގަނޑުގަ ދައުލަތެއްގެ ތެރޭގަ އޮންނަ ކޯޓަކު އެކަން ކޮށްފިއްޔާ. އަޅުގަނޑު އަދިވެސް ގަބޫލެއް ނުކުރަން އަޅުގަނޑު ހިތަކުން. އެހެންނަމަވެސް ހުކުމަށް ތަބާވުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ އެކަން އެބަ ކުރަން. އަބަދުވެސް މާފަށް އެދޭނަން. ދެން މި ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން މިހާރަކަށް އައިސް އަޅުގަނޑުމެންނަށް އެބަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މަޖިލީހުގެ ހުރުމަތް ކެނޑޭފަދަ އެތައް ކަމެއް މަޖިލިސް ތެރޭގަ ހިނގަމުންދާކަން. ދެން މިފަދަ ކަންތައްތައް އިލްޔާސް ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ މަޖިލީހުގެ އަގުހުރި ވަގުތުތަކާ އެއްޗިހި މިގޮތަށް ބޭކާރުވެގެން މިދަނީ، މިކަހަލަ ކަންތައްތައް މަޖިލިސް ތެރެއިން ފެންމަތިވަމުން ދާތީވެ، އެތައް ދުވަހަކު މަޖިލީހުގެ ޖަލްސާތައް ހުއްޓާލާ، މިކަހަލަ އެތައް ކަމެއް ވަމުން މިދަނީ. ކިހިނެއްތޯ އިލްޔާސް އެކަން ސިފަކުރައްވަނީ؟ އަޅުގަނޑު އެކަން ސިފަކުރާ ގޮތް އަޅުގަނޑު ދައްކާފަ އޮންނާނެ. އެތާ މޭޒުމައްޗަށް ވެސް އަޅުގަނޑު އަރަން ޖެހުނު. އެތާގެ ގާނޫނާ ގަވާއިދުތައް ނުދަމަހައްޓާ ރައީސަކު އެތާ އިންނަވާ ހިނދަކު އެތާގެ ހުރުމަތެއް ނޯންނާނެ. އެހެންވެ މެމްބަރުން ހަމަ އެބޭފުޅުންނަށް ހެއްދެވުނު އެއްޗެއް ހައްދަވައިގެން ޖެހޭނީ އެތަން ހަމައެކަން އަޅުވަން. އެތާގެ އެއްވެސް ހުރުމަތެއް އެހެން އެއްޗެއް އޮންނަ ތަނެއް ނޫން އަޅުގަނޑު ދެކޭ ގޮތުގައި. އެތާގެ ރައްޔިތުން ނިންމާފައި އޮތް ގަވާއިދާ ގާނޫނާ އެއްގޮތަށް އެތަން ކުރިއަށް ނުދަންޏާ، ރިޔާސަތުގެ އިންނަ ބޭފުޅަކު އެކަން ގެންދަން ޖެހޭނީ ވަރަށް ހަމަހަމަކޮށް. އެކަން ނުދަންޏާ އެ ކުރެވެން އޮތް ހާ އިތުރާޒެއްކޮށް، ލެވެން އޮތްހާ ހައްލަކެއް ލެވެން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކީ. އެ ވެރިމީހާ ހަމައެކަން އެޅިގެން އޮންނަ އުސޫލަކާ ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް ގެންދަން ޖެހޭނެ އެތަން ހަލަބޮލި ކޮށްލަން. އެހެން ނޫނީއަކާ ގައުމު އިސްލާހެއް ނުވާނެ. އެހިސާބަށް ދާނެ އިރާދަކުރެއްވިއްޔާ. އަދި މި ގައުމުގަ އެކަން ނުގޮސްގެން އުޅެނީ އެންމެންގެ ވިސްނުމާ އެއްޗިހި ވަރަށް ނުދަނީ. އެތަނަށް އެފެންވަރުގެ ރައީސަކު ނާދެވެނީ. އަމިއްލަ އެދުން ހުންނަނީ އެތަނަށް އެ އަންނަ ބައެއް ބޭފުޅުން. ދެން މި ކޮންމެއަކަސް މިހާރު އަޅުގަނޑުމެންނަށް މިކަންކަން ފެންނަމުންދާއިރު މީގެ މާ ކުރިން އިލްޔާސް މި ދެންމެސް ތި ފާހަގަކުރި އިލްޔާސް އަމިއްލަ އިލްޔާސް ކޮންމެސް ވަރަކަށް އެކަން ފާހަގަކުރައްވައިފި. ރައްޔިތުންގެ މަޖިލީހުގަ މި ހުންނެވިއިރުގަ މި ޚާއްޞަ މަޖިލީހެއް. އެހެން ޚާއްޞަ މަޖިލީސް ހުންނެވިއިރުގަ މޭޒުމައްޗަށް ކޮޅަށް އަރުއްވާ ބޫޓު ބާލުއްވާ. އޭގެ އިތުރުން ސީދާ ރިޔާސަތުގެ އަމުރުތަކަށް އެންގުންތަކަށް ގޮންޖައްސަވާ. މީ އޭރު އިލްޔާސް ދެއްކެވި ނަމޫނާ. ދެން އޭގެ ދަށުން މިހާރު، އޭގެ ދަށުންނޭ ސީދާ އެ ތަނުން ނަމޫނާ ނަގައިގެންނެކޭ އަޅުގަނޑުމެން ނުދަންނަވާނަން. އެހެންނަމަސް އިލްޔާސް މިހާރު މަޖިލިސް ތެރޭ މި ފެންނަ ކަންކަމުގަ އޭރުގެ އިލްޔާސް އެއީ އެންމެ ފެށިގެން އައި ހިސާބުކަން ވަރަށް ބޮޑަށް ހަނދާންވަނީ. ދެން އެ ކުޑަކޮށް މި މަޖިލިސް ހަލަބޮލިވަމުން އައި ދުވަސްކޮޅު ދެން އައިސް މިއަދު މިހާ ހިސާބަށް އައިސް މިއޮތީ. މިހާރު މި ފެންނަ ކަންތައްތަކުގަ އިލްޔާސް އެއްވެސް ވަރަކަށް ޒިންމާއެއް އޮންނާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އޭރު އެކަން ކުރެއްވުނީތީ އޭގެ ސަބަބުން ހިތްވަރު ލިބިގެން މިހާރު މިކަންކަން ދަނީ ކަމަށް ވެސް ގަބޫލު ކުރުމުގެ ފުރުސަތެއް އެބައޮތް. ކޮންމެސް ބަޔަކު ހަމަގައިމުވެސް ހިތްވަރުތަކެއް ލިބިގެން ދާނެ. އިލްޔާސް މެސް ނަމޫނާ ގޮތުގަ ބަލާ ކޮންމެސް ބަޔަކު މުޖްތަމަޢު ތެރޭގަސް އުޅޭނެ، މަޖިލިސް ތެރޭގަސް އުޅުމަކީ ދުރުކަމެއް ނޫން. އެއްވެސް ވަރަކަށް އިލްޔާސް އޭގެ ޒިންމާ ނަންގަވަންތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެހެން ކުރެވޭ ކަންތަކުގެ ޒިންމާ އުފުލާކަށް ނުޖެހޭނެ. ކޮންމެ މީހަކީ ވެސް ހަމަ ފުރިހަމަ އިޚްތިޔާރުގަ އެ މީހަކަށް ވިސްނުމާ އެއްޗިހި ހުޅުވިފަ ހުންނަ މީހެއް. އެ ބޭފުޅަކު އެ ބޭފުޅެއްގެ ބައި ހަމަޖައްސަން ޖެހޭނީ. އަޅުގަނޑު ފެންފުޅި ހޫރާލަން ޖެހުނީ ވެސް، އަޅުގަނޑުގެ ބޫޓު ބާލާ މޭޒުމަތީ ބަހައްޓަން ޖެހުނީ ވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ މަޖިލިސްގެ އުސޫލުތަކާ ގާނޫނާ އޮތް ގަވާއިދާ މި އެއްޗިއްސަށް ހުރުމަތްތެރިކޮށް ނުހިތާ، އެ ރައްޔިތުންގެ އެ ވިސްނުމާ ފިކުރާ އޮޔާލާ އޭގަ ކޮޅުފައިން ޖަހާފަ ބަޔަކު އެކަން ގެންދަން އުޅުނީމަ އެ ކަންތައްތައް ހަމަ މަގަށް އަޅުވަން ކުރި މަސައްކަތް އެއީ އަޅުގަނޑު އެއީ. އަޅުގަނޑަށް އޭރު ކުރެވެން ހުރީ އެގޮތަށް އެ މަސައްކަތް. އަޅުގަނޑަކީ ވަކި ހުރި ފަރުދެއް ހަމަ ވަކި ރައްޔިތަކު އެތަނަށް ވައްދާފަ ހުރި. އެހެން އަޅުގަނޑަށް އަތުގަ ފެންފުޅިއެއް އެއްދުވަހު އެއްލާލެވުނު. އޭގެ ފަހުން ފެން ނުދީ އަޅުގަނޑުމެން ބޭތިއްބި. ގާތްގަނޑަކަށް އެތައް ދުވަހެއް ފަހުން ފެންފުޅިއެއް މޭޒުމައްޗަށް ލިބުނީ. ދެން އެ ފައިވާން ބަހައްޓާ، ބޫޓު ބަހައްޓާފަ ނުކުންނަން ޖެހުނު ދުވަހަކީ ވެސް ހަމަ ކަނޑައެޅިގެން ގާނޫނު އަސާސީއާ ޚިލާފަށް ކަމެއް ހިނގާ ދިޔަ ދުވަހެއް. އަޅުގަނޑު ބުނިން އެދުވަހު ވޯޓު ދޭނީ އަޅުގަނޑުގެ ބޫޓޭ، އަޅުގަނޑެއް ނޫނޭ ވޯޓު ދޭނީ ކިޔާފަ އެ ވޯޓު ނިމެންދެން އަޅުގަނޑު ހުންނަން ޖެހުނީ ބޫޓު ބަހައްޓާ ބޭރުގަ. މިހިރި ކަންތައްތައް އަޅުގަނޑު ކުރީ ހަމަ ގައިމުވެސް އެ ބީދައިން. އެހެންވިޔަ މިހާރުވެސް އެ ނިޔަތުގަ އެކަން ކުރާ ބަޔަކަށް ވެއްޖެއްޔާ އަޅުގަނޑު ހަމަ ތަރުހީބު ދޭނަން. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ހަމަ މިދަނީ ތިބޭފުޅުންނަށް ދަންނަވަމުން، އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. ތިބޭފުޅުން އިލްޔާސާ އެއްވެސް ހަމަ ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވެއްޖާމަ އެސްއެމްއެސް މެދުވެރި ކުރައްވާ ސުވާލު ކުރުމުގެ ފުރުސަތު. އާދެ، ވަރަށް ގިނަ އެސްއެމްއެސް އަޅުގަނޑުމެންނަށް އައިސް އެބަހުރި. އޭގެ ތެރެއިން ބައެއް އެސްއެމްއެސް އަޅުގަނޑު މިހާ ހިސާބުން، އެސްއެމްއެސްތަކުގަ ހުރި ސުވާލުތައް އަޅުގަނޑު މިހާ ހިސާބުން އިލްޔާސަށް ދަންނަވާލާނަން. އިލްޔާސް، އަޅުގަނޑު ހަމަ އެސްއެމްއެސް ކޮޅަކަށް މި ޖެހިލަނީ. ތަންކޮޅެއް ގިނައިން އެބަހުރި އެސްއެމްއެސް. އެހެންވީމަ ހަމަ ޕްރޮގްރާމްގަ ދެ ބަޔަކަށް އެސްއެމްއެސް ކޮށްލަން މި ގަސްތުކުރަނީ. އެހެން ފުރަތަމަ ސުވާލަކީ، މަނިކުފާނު ސަރުކާރުގެ ފައިސާ ނަހަމަ ގޮތުގަ ބޭނުން ކުރެއްވިންތޯ؟ ނޫން. ނުކުރައްވާ. ނުކުރައްވާ. އިލްޔާސް ގައުމީ އިއްތިހާދު ޕާޓީ ދޫކޮށްފަ ޕީޕީއެމްއާ ގުޅުނީތޯ؟ ކަނޑައެޅިގެން ދޮގެއް. އަޅުގަނޑު ގުޅެންޏާ ގުޅޭނެ ބަޔަކާ ގުޅޭނީ ޕާޓީއާ އެކީގަ އަދި ޕާޓީ އުވާލާކަށް ގަސްތެއް ނުކުރަން. އިލްޔާސް، އިމިގްރޭޝަނުން ޑިޒާސްޓަރ މެނޭޖްމަންޓަށް ބަދަލުކުރި މައިގަނޑު ސަބަބު އިލްޔާސް އެނގިލައްވާތޯ؟ އަޅުގަނޑު އޭގަ ނުޖެހޭ، އަޅުގަނޑެއް ނޫން، އަޅުގަނޑު މަގާމްތަކަށް މި އިސްކުރައްވަނީ ސީދާ ފަތްކޮޅަކުން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ މަގާމެއް. އެމަނިކުފާނު ދެއްވި ކޮންމެ މަގާމެއްގަ އަޅުގަނޑު ހުންނަން ނިންމައިގެން އަޒުމް ކަނޑައަޅައިގެން ހުރެ މި އެމަނިކުފާނު ބެހެއްޓެވިހާ ދުވަހަކު. އަޅުގަނޑު އަމިއްލައަކަށް އިސްތިއުފާ ދީފަ ދުރަށް ނުދާނަމޭ ސީދާ އެމަނިކުފާނަށް ދަންނަވާފަ އޮންނާނީ. ކަނޑާލަންޏާ ކަނޑާލައްވާށޭ، އޭރުން އަޅުގަނޑު ހިނގާދާނަމޭ. ދެން މި ސުވާލަކީ، ތިތަނުގެ މުވައްޒަފަކު އިލްޔާސްގެ އެންގުމަކަށް ކޯހަކަށް ދިޔުމުން ސިފައިން ހައްޔަރު ކުރި ކަމަށް ވޭ. ތީ ހަމަ އަޅުގަނޑު ވަރަށް އުފާކޮށްފިން ތި ސުވާލު އައިތީ އިނގޭތޯ. މި ފަހަކަށް އައިސް ސިފައިން ކޮރެއާއިން އައި. ހަމަ ޑިޒާސްޓާގަ ވަރަށް ޒަމާންވީ އެތާ ހުރި ހަމަ އެންމެ ރަނގަޅު އެއް މުވައްޒަފަކު އެއީ. އެހެން ނަމަވެސް އޭނައަކީ އެއީ އެމްއެންޑީއެފްގެ ބޭފުޅެއް. 2004ގަ ސުނާމީ އެރީއްސުރެ އެތާގަ އަޅުގަނޑުމެން އެބަ ގެންގުޅޭ ޑިފެންސުގެ ބައެއް ބޭފުޅުން. އެހެން އައިސް މަދުވަމުން އައިސް މިހާރަކަށް އައިސް ތިބީ އެންމެ ދެ ބޭފުޅުން. ދެން އޭނަ އެއީ އަޅުގަނޑުގެ ހަމަ ވަރަށް އިސްކޮށް ގެންގުޅޭ ކުއްޖެއް. އެ ކުއްޖަކީ ޕީއޭ ގޮތުގަވެސް އޭނަ ފަހަކަށް އައިސް އަޅުގަނޑު ބޭނުން ހިފަމުން މި ދަނީ. ދެން އަޅުގަނޑު ހަމަ ނުދަންނަވާނަން ސިފައިންނަށް އެކަން ނޭނގި އޮންނާނެއެކޭ. އެއީ ހަމަ ދޭތެރޭގަ އިރުއިރުކޮޅާ އަޅުގަނޑު ވެސް ސިޓީ ފޮނުވަން އެތާ ބޭފުޅުންނާ ވާހަކަ ވެސް ދައްކަން. އެހެން ނަމަވެސް އޭނަ ކޮރިއާގަ ހުރެފަ ނުވަތަ ކޮރިއާ ފުރަން އޮތް ދުވަހުގަ ކޮންމެއަކަސް އެތާގަ އޭނަގެ އިސްކޮށް ހުންނަ އިއްބެ ކިޔާ ބޭފުޅަކަށް މީނައަށް ނުދެންނެވި ފުރާގެން ދެވުނީ. އެހެން ނަމަވެސް އެ ސިޓީތަކުންނާ އެ ހުރިހާ އެއްޗަކުން އެނގޭނެ މީ ޑިޒާސްޓާ ދޫކޮށް ފުރި މީހެއްކަމާ މި ހުރިހާ އެއްޗެއް. ދެން ހަމަ ކޮރެއާއިން އާ ގޮތަށް އޭނަ ގެންގޮސް އެތާ އެތެރޭގަ ބަންދު ކުރި. ބަންދު ކުރީމަވެސް އަޅުގަނޑު ގުޅާ ހެދިން، ސީދާ ހަމަ ޑިފެންސް މިނިސްޓަރާ ވެސް ގުޅާ ހެދިން އެތައް ފަހަރަކު، ޖަވާބެއް ނުދެއްވާ. އަޅުގަނޑުގެ ނުލާހިކު ގާތް ބޭފުޅުން ފަރުހަތުމެން ބޭފުޅުންނަކީ ތި މޫސާ ޖަލީލުމެންނަކީ އޭގެން ވެސް އެއްވެސް ބޭފުޅަކު މިކަން އެހީވީކީ ނޫން. އަޅުގަނޑު އިމިގްރޭޝަނުގަ ހުރިއިރު ޑިފެންސް މިނިސްޓްރީން އެދުނު އެތައް ކަންތައްތަކެއް މިއަށްވުރެ މާ ބޮޑެތި ކަންތައްތައް އަޅުގަނޑުމެން ހުންނާނީ ވާހަކަ ދައްކައިގެން ހައްލުކޮށްފަ. އެކަމަކު މިކަމުގަ ބޮޑު ސިޔާސީ ނުފޫޒެއް ގޮތުގަ މަސައްކަތް ކުރަމުން މި ގެންދިޔައީ. އެހެން އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ދަންނަވާލަން، ޑިފެންސުގަ ތިއްބެވި ބޭފުޅުން ސިޔާސީ ކަންކަން، ސިޔާސީ ކަންތައްތައް ޑިފެންސުގެ ތެރެއަށް ނުވައްދަވާ، އެ އޮންނަ އުސޫލުތަކާ އެއްގޮތަށް ވާހަކަ ދައްކާލައިގެން ހައްލު ކުރަން ހުރި ކަންތައްތައް ވާހަކަ ދައްކާލައިގެން ހައްލުކޮށްގެން ކުރިއަށް ގެންދަވާށޭ. ސިފައިންނަކީ މި ގެޑިންތަކެއްހެން، މީގޮނުތަކެއްހެން ގިއްކިޔާ މަސައްކަތް ކުރުވަން ތިބެން ޖެހޭ ބައެއް ނޫން. އެމީހުންނަކީ ޓްރޭނިންތަކާ އެއްޗެހި ދީ އަބަދުވެސް ގައުމުގެ ސަލާމަތަށް ތައްޔާރީ ހާލަތުގެ ތާޒާކަންމަތީގަ ބައިތިއްބަން ޖެހޭނެ މީހެއް. އަޅުގަނޑު ހަމަ މި ކުށްވެރިވެސް ކުރަން އޭނަޔާ ދޭތެރޭގައި އަމަލު ކުރެއްވި ގޮތުން. އަޅުގަނޑަށް ހަމަ ޔަގީން ދައުލަތުގެ މަސައްކަތެއްގަ އަދި ކޮރެއާގެ އޭނަ ނިންމާފައި ކޯހަކީ ދައުލަތަށް ނުލާހިކު ބޮޑެތި އިނާޔަތްތަކާ އެއްޗެހި ލިބުނު މަސައްކަތެއް އެއީ. އަނެއްކާ އޮތީ އޭގެ ދެ ދުވަސް ފަހުން 10 ވަނަ ދުވަހު އަޅުގަނޑުމެން އެބަ ޗައިނާއަށް ދާން ޖެހޭ. މި ބޭފުޅުން މި ސިޔާސީ ގޮތުން މި ނަގަނީ ލާރިގަނޑެއް ކާލައިގެން ޗައިނާއަށް ބަޗަނީއޭ މި. ގޮސް އެތާގަ އަނެއްކާ ނޭނގޭ މި ދެމީހުން ގަންނާނީ ކޮން ގަނޑެއް. މި ފެންވަރުގަ ވިސްނުން މިހިރީ. މިހިރި ކަހަލަ ވިސްނުން އެފަދަ މުއައްސަސާގެ ވެރިންނާ ހަމަޔަށް ގޮސްގެން ވެސް ނުވާނެ. އެހެން އަޅުގަނޑު އެނބުރެނީ މި އެކްޓިވިސްޓުން މި ކުޅޭ ދައުރަކީ ވަރަށް ޚުޠޫރަތްތެރި ހަމަ ވަރަށް ނުރައްކާތެރި ދައުރެއް މިހާރު މި އެކްޓިވިސްޓުން ކުޅެމުން ދަނީ. އެމީހުންގެ އަމަލުތައް ވެއްޖެ ބަދަލު ކުރަން. އެމީހުން އަމާޒުވާން ވެއްޖެ މަޖިލިސްތަކުގައި ތިބި މީހުންގެ ހަރަކާތާ ދިމާއަށް ބަދަލުވާން ޖެހޭ. ސަރުކާރުގެ އިސްކޮށް ތިބި މުވައްޒަފުން ދޫކޮށްލާށޭ. މިހިރި ކަހަލަ މުސްތަގިލް ނުވަތަ ފުލުހުންގެ ތެރެއިން، ޑިފެންސުގެ ތެރެއިން ސިޔާސަތު ހަމަ މުޅިން ދުރުކުރަން ވެއްޖެ. ދެން އިން ސުވާލަކީ މިހާރުގެ ސަރުކާރު ވައްޓާލަން ވެއްޖެތޯ؟ ވައްޓާލަން އެނގެނީ ރައްޔިތުންނަށް. އިލްޔާސް ގަބޫލު ކުރައްވާ ގޮތް ކަންނޭނގެ އޮންނަ ހީވަނީ މިއޮތީ. އިލްޔާސް ކިހިނެއްތޯ ދެކިލަނީ ވައްޓާލަން ވެއްޖެ ކަމަށް އިލްޔާސް؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ވައްޓާލަން ވެއްޖެ. ވައްޓާލަން ވެއްޖެކަން އެނގޭނީ ރައްޔިތުން ނުކުމެ ވައްޓާލާނެ ހިސާބަށް ދިޔާމަ. ދެން އަޅުގަނޑު ބޭނުން ވަނީ 5 އަހަރު ހަމަ ފުރިހަމަ ކުރަން ރަނގަޅު އާއްމު އިންތިހާބަކުން އަނެއްކާވެސް ހަމަ މި ސަރުކާރު ހޮވެން ހަމަ. އަނެއްކާވެސް ހަމަ ޕްރޮގްރާމްގެ ސުވާލުތަކަށް ކޮންމެސް ވަރަކަށް އެނބުރިލާނަން. އާދެ، ތިބޭފުޅުންނަށް އެބަ އިނގޭތޯ ސުވާލު ފޮނުވުމުގެ ފުރުސަތު އަދިވެސް ހަމަ ޕްރޮގްރާމްގަ އިރާދަކުރެއްވިޔާ ވަގުތު އޮތްވަރަކުން ތިބޭފުޅުންގެ ސުވާލުތައް އޮންނަ ހަމަ އަދިވެސް އިލްޔާސަށް ކުރަމުން ގެންދާނަން. އިލްޔާސް އިތުރު ސުވާލެއް ކޮށްލާނަންތަ؟ އިލްޔާސް އިމިގްރޭޝަން ހިންގަވަން ހުންނެވި އިރު އެތަނުގެ ތެރޭގަ ކޮރަޕްޝަންގެ މައްސަލަތަކެއް ހިނގަމުން ދާކަމަށް ފެނިލައްވައިގެން އެކަން ބަލާދިނުމަށް އޭސީސީއަށް ހުށަހެޅުއްވިންތޯ؟ އޭސީސީއަށް ވެސް ހުށަހެޅިން. އަދި މީގަ މާކުރިން އަޅުގަނޑު ދިޔަގޮތަށް ގޮސް އެތާ ހުރި ކަންތައްތައް ފުރަތަމަ ފެނިގެން ސީދާ ފުލުހުންނަށް ލިޔުނީ. ތަފްސީލް ދެއްވާނަންތޯ އެ ހުށަހެޅުއްވި ކަންތައްތަކުގެ ތަފްސީލް؟ އޭގަ މިސާލަކަށް ފުރަތަމަ ކަމަކީ އަންނަ ބިދޭސީން އެއާޕޯޓާ ހަމައިން އެމީހުން ކަރުގަ ވާގަނޑެއް އަޅުވާފަ އެންމެން ހިފަހައްޓާފަ ގެންގޮސްލަނީ މިތާ ހުންނަ ގެޔަކަށް. އެ ގެ ނަގާފަ ހުންނަނީ އިމިގްރޭޝަނުގެ ކޮންމެސް ގުޅޭ ހިސާބަކުން ކޮންމެސް ބައެއް އެތާ ބައިތިއްބާ މީހުން ލާރި ނެގުމާ މިކަހަލަ އެތައް ކަންތައްތަކެއް އެބަހުރި. ދެން އަނެއްކާ އެތައް ބައެއްގެ އެބަހުރި ފުރުވާލާފަ ލާރި ނާތުލާ. ދެން މި އަޅުގަނޑު ހުރިއިރު މީހުން ފުރުވާލާފަ ހުންނާނީ އެ ހަވާލުވެގެން ހުންނަ ދިވެހި މީހާ އޭގެ ޖާމިނު ކޮށްފަ، އެ މީހާ އިތުރު މީހެއް ނުގެނެވޭނެ، އެ މީހާ ހުންނާނީ ބްލެކް ލިސްޓުގަ. ހާއްސަކޮށް އެމްބަސީތަކާ މި އެންމެން އެދިގެން އަޅުގަނޑު މި ހެދި އެއްޗަކީ އަންނަ ބިދޭސީ މީހާ ފުރުވާލަނީ. ފުރުވާލުމުގަވެސް މިކަހަލަ ބައިވަރު ކަރަޕްޝަންތައް އެބަ ހިނގާ. އެއްބައި މީހުންނަށް ފުރޭ، އަނެއްބައި މީހުންނަކަށް ނުފުރޭ. މިކަހަލަ އެތައް މައްސަލަތަކެއް އަޅުގަނޑު ހުންނާނެ ލިޔެފަ އިނގޭތޯ. މިކަން ބަލާދޭށޭ، އަޅުގަނޑަށް މިކަން ހިނގަން ވެސް އުނދަގޫވާނެ، ފުލުހުން އަޅާލީކީ ނޫން. ދެން އައިސް އޭސީސީއަށް ވެސް ލިޔުނިން، އެތަނުން ވެސް ބެލީކީ ނޫން. ދެން އޭރުގަ އެތަނުގަ އިސްކޮށް ތިއްބެވި ބައެއް ބޭފުޅުންގެ މައްޗަށް އިލްޔާސް ހުންނެވި އިރުގަ، އިލްޔާސް އިމިގްރޭޝަން ހިންގަވަން ހުންނެވި އިރުގަ، އިލްޔާސްގެ ދަށުން އެތަނުގަ މަސައްކަތް ކުރެއްވި ބައެއް ބޭފުޅުންގެ މައްޗަށް ވެސް ކޮރަޕްޝަންގެ ތުހުމަތުތައް ކުރެވި، އެ ކަންކަން މިހާރު ކޯޓުގެ މަރުހަލާގަ ވެސް އެބައުޅޭ، ބައެއް ކަންކަން އެބައުޅޭ. ދެން އޭރުގަ އިލްޔާސް އެތަނުގަ ހުންނެވި އިރުގަ އެ ބޭފުޅުންގެ ކަހަލަ އެއްވެސް ކަމެއް އިލްޔާސް އެނގިލައްވާ ވޭތޯ؟ ދެން އަޅުގަނޑަށް އެނގުނު ކަމެއް ވެއްޖެ އަޅުގަނޑު ހުންނާނީ އަންގަންވާ ފަރާތަކަށް އަންގާފަ. ކޮން ބޭފުޅުންނެއްގެ ކަންތައްތަކެއްތޯ އޭރު އަންގަވާފާނެ؟ އެކަމުގެ ތަފްސީލް މިހާރު ތި ހުންނަވަނީކީ އިމިގްރޭޝަނަކުން ނޫން. އެހެންވީމަ މަސްލަހަތު ވެސް އޭގެ ތެރޭގަ ނުހިމެނޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މިހާރު ވިދާޅުވެދެއްވާނަންތޯ އޭރުގަ މި އޭސީސީއަށް މި ކޮރަޕްޝަންގެ މައްސަލަ ހުށަހެޅުއްވިއިރުގަ އިމިގްރޭޝަންގެ މުވައްޒަފުންގެ ތެރޭގަ ކޮން ބައެއްގެ މައްސަލަތޯ ހުށަހަޅުއްވާފާނެ؟ އެއްވެސް ބައެއްގެ މައްސަލަ ހުށަހެޅުއްވިންތޯ؟ ދެން އޭގެ ތެރެއިން ހަމަ ވެރިންގެ ފެންވަރުގަވެސް އަދި އެއަށްވުރެ ދަށުގެ ފެންވަރުގަވެސް އަޅުގަނޑަށް އެނގުނު ކަމެއް ވެއްޖެ އަޅުގަނޑު ހުންނާނީ އަމިއްލައަށް އެކަން ރަނގަޅު ކުރަން މަސައްކަތް ކޮށްފަ އަދި އޭގެ އިތުރަށް އެ އަންގަންވާ ހިސާބުތަކަށް އަންގާފަ. އަދި އަމުދުން އެންމެ ފަހުން އިމިގްރޭޝަނަށް ސީދާ ސިފައިން ވެއްދީވެސް ހަމަ އަޅުގަނޑު އެ ވާހަކަތައް ސީދާ ހަމަ ރައީސް އަރިހުގަ އޮތް ބައްދަލުވުމުގަ ދައްކައިގެން. އެހެންނަމަވެސް އޭގެ ނަތީޖާ އަދިވެސް އަޅުގަނޑަކަށެއް ނުއެއް ފެނޭ. އޭގެ ތެރެއިން ރަނގަޅުވީ ކޮންކޮން ކަމެއް، އެތަނަށް އަލަށް ގެންނަންވީ ސިސްޓަމުގަ ހުންނަންވީ ކޮންކޮން އެއްޗިހިތަކެއް އާންމުވެގެން އަދިވެސް ނުއެއްދޭ. އެ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ސިފައިން އެތަނަށް ވެއްދުމަކީ ހަމަ އެޅުވި ވަރަށް ރަނގަޅު ފިޔަވަޅެކޭ. އެހެންނަމަވެސް އޭގެ ނަތީޖާ ފެންނަލެއް އެބަ ލަސްވޭ. އެހެންވީމަ އެއްގޮތަކީ މިހާރު ބިޑް ކުރެވިފައި، އެގްރިމެންޓް ކުރެވިފައި އޮތް ސިސްޓަމް އަވަހަށް ގެނެސް އިމިގްރޭޝަން ހަމަޔަކަށް އެޅުވުން. އެހެން ނޫނީ ދައުލަތުގެ ކަމާ ބެހޭ އައިޓީ މީހުން ތިބެގެން ފުލުހުން އެ ދޭން ޖެހޭ، ފުލުހުންނާ ސިފައިންތައް އެންމެ ފަހުން އެތާ ތިބީ ކައުންޓަރުތަކަށް އަރާ. އެ ބޭފުޅުންގެ ޖެހޭނެ ވަރަށް ރަނގަޅު ރިޕޯޓެއް އޮވެގެން މިކަން ކުރަން. އަޅުގަނޑު ދަންނަވަނީ އަޅުގަނޑުމެން ހެދި ނެކްސްބިސް ހުށަހެޅިފައި ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމަކީ ހަމަ ފުރިހަމަ ޖުމްލަ ގޮތެއްގަ އިމިގްރޭޝަނަށް ވަރަށް ގިނަ ފަސޭހަތަކާ ހައްލުތައް ލިބިގެންދާނެ މޮޑިއުލްތަކެއް އޭގަ ހުންނާނެ. ޓެރަރިޒަމްގެ އަމަލެއް ހަޔާތުގެ އެއްވެސް ހިސާބެއްގަ އިލްޔާސް ކުރައްވާފަ އޮންނާނެތޯ؟ ދެން އެ އެކި މީހުން އެކި ގޮތަށް މިހާރު ދީނީ ކަންތައްތައް ވެސް ހަމަ ޓެރަރިޒަމް ގޮތުގަ ބަލަނީ. އަޅުގަނޑަކީ މި ކިޔެވި ދުވަސްވަރުގައި ވެސް ހަމަ ބޮޑު ސިޔާސީ ޕާޓީއެއްގަ އުޅުނު މީހެއް. އެކި ހަރަކާތްތަކުގަ ހަމަ ވަރަށް ގިނައިން އުޅެފަ ހުރި މީހެއް. އެހެންވީމަ އެ މީހުންނަށް އިނގޭނީ އަޅުގަނޑުމެން ޖިހާދު ކުރީމަސް އެ ބުނަނީ ހަމަ ސީދާ ޓެރަރިޒަމް އަމަލެކޭ. އެހެންވީމަ އެކަން އަޅުގަނޑަކަށް ނޭނގޭނެ ޑިފައިން ކޮށްދޭކަށެއް. އަޅުގަނޑުމެންނަކީ މީ ބޮން ގޮއްވާ ކަރުނަ ގޭސް އުކާ ބަޑި ޖަހާ ހަދާފަ ތިބި މީހުން ދެން. އެހެންވީމަ އެކަން ނިންމާނީ އެ ބަޔަކު. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ރައީސް މައުމޫނުގެ ވެރިކަމުގެ ދުވަސްވަރު، އެއީ 90ގެ ކުރީކޮޅު އަޅުގަނޑު ހަނދާންވަނީ، ދަރުބާރުގޭގަ ސާކް ސަމިޓް ބާއްވަން އުޅެނިކޮށް އެތަނުގަ ބޮން ގޮއްވަން އުޅުނުކަމުގެ މައްސަލައިގަ އިލްޔާސް ވަނީ ހައްޔަރުކޮށްފަ. ދެން އަދި ހަނދާންވޭ، ޖަލަށްވެސް އިލްޔާސް ހުކުމް ކޮށްފަ ކަމެއް އަޅުގަނޑަކަށް ޔަގީން. ހަމަގައިމުވެސް ޖަލަށް އެ މައްސަލައާ ގުޅިގެން އިލްޔާސް ލީކަން އެ ޔަގީން ކަމެއް. މީ ޓެރަރިޒަމެއް ނޫންތޯ؟ ޓެރަރިޒަމާ ގުޅުންހުރި އަމަލެއް ހިންގަވާ ނޫންތޯ؟ އެ ބޮމެއް ގޮއްވު ވާހަކަ އެއީ ހަމަ އޭގެ އިދިކޮޅުގަ ތިބި މީހުން އެރުވި އަޑެއް. ބޮމެއް ގޮއްވާކަށެއް ނޫން އޭރަކު ނޫޅޭ. ކޮބާތޯ އޭރު ބޭނުމަކީ؟ އޭރު ހާއްސަ މަޖިލިސް ފެށުނީއްސުރެ ރާއްޖޭގެ އިސްލާހީ ހަރަކާތެއް ހިނގަމުން އައި. އެ އިސްލާހީ ހަރަކާތް ބޭރު ދުނިޔެއަށް އަންގައިދިނުމުގެ ގޮތުން އެބަ ޖެހޭ މިތާ ކޮންމެސް ކަމެއް ކޮށްލަން. އެހެންވެ ބޭރު ދައުލަތްތަކުން މަތީ ފެންވަރުގެ ބޭފުޅުން މިތަނަށް އައި ވަގުތުގަ އަޅުގަނޑުމެން އިސްލާހީ ހަރަކާތަށް އިސްލާހަށް އެދޭ ބަޔަކު މި ގައުމުގަ ތިބިކަން އަންގާލުމުގެ ގޮތުން ކުޑަކުޑަ ކަމެއް ކޮށްލުމުގެ ގޮތުން ކުރި ކަމެއް އެއީ. ދަރުބާރުގެ ގޮއްވާލަން އަޅުގަނޑުމެން ބޭނުންނަމަ ދަރުބާރުގޭގެ އެންމެ ފަހު ގޮތުގެ ފައިނަލް ޓަޗް ރައީސުލްޖުމްހޫރިއްޔާ ވަންނަވާހާ މީ ބައެއް ދޮރުތަކުގަ ހުރި ޑޯ ކްލޯޒަރު އެތާގަ ރަންކުލައިގެ ދަވާދުލާން ވެސް ވަނީ ހަމަ އެ ބޮން ހެދި މީހާ. އަޅުގަނޑުމެން ބޭނުންނަމަ އެއީ އަޅުގަނޑު ކޮއްކޮ އަޙްމަދު ރަޝީދު ވަދެ އެތާގަ ޑޯ ކްލޯޒަރުތަކުގަ ރަންކުލައިގެ ދަވާދު ލާފަ ނުކުމެގެން އައީ. އަޅުގަނޑުމެން އެތަން ގޮއްވާލަން ރާވާފަ އޮތްނަމަ މި ބޮން ބާއްވާނީ އެތާގަ ނޫންތޯ؟ އެއްވެސް ހާލެއްގައި އޭރު އުފެދިފައި ރޫހެއް، އަޅުގަނޑުމެން އިސްލާހީ ހަރަކާތާ ދެކޮޅަށް 90 ވަނަ އަހަރުއްސުރެ ބިންބި ފޯސް ކިޔާ ބައެއް ނުކުމެގެން އުޅުނު. އެމީހުން އެރުވި އަޑެއް. އެއްވެސް ހާލެއްގަ ދަރުބާރުގޭ ބޮމެއް ގޮއްވާލާ ކަމެއް ކުރާކަށެއް އަޅުގަނޑަށް އެނގިގެނެއް ނެތް އެއްވެސް ކަމެއް ކޮށްފަކާ. އަދި އަޅުގަނޑުމެން ބޮމެއް ނުވެސް ހަދަން. އެއީ ހަމަ މި ކިރު ހުސްކުރި ދަޅަކަށް ބަޑިބޭސް ކުނޑިތަކެއް އަޅާފަ ފަންކާގެ އިންނަ ޓައިމަރެއް ލާފަ ހަމަ ގޮއްވާލި އަޑެއްގެ ގޮތުގަ އަލިފާންކޮޅެއް އަރާފަ ބޮޑު އަޑެއް އިވޭ ކަހަލަ ގޮތަކަށް ތައްޔާރުކުރި ކުޑަކުޑަ ޑިވައިސެއް އެއީ. ބޮމެއް ނޫން އެއްވެސް ހާލެއްގަ. އަނެއްކާ އެ ބޮމުގެ މައްސަލާގަ އަޅުގަނޑާ އަންނިޔާ ވަންނަން ޖެހުނީ ސިޔާސީ ކަމަކަށް މުޅި މީތި ހަދަން ވެގެން. އަޅުގަނޑު ޖަލުގަ ހުއްޓާ ކޮއްކޮމެން އޭތި ގޮއްވާލީވެސް. އަޅުގަނޑާ އަންނިޔާ މި މީސް މީހުންނަކީ އެ ގޮއްވިކަން އެނގި ހުރެ ނާންގާގެން ކުށްވެރިވި މީހުން 3 އަހަރަށް. އެ ދުވަސްވަރު ކަންތައް އެގޮތުން އަޅުގަނޑުމެން ކަހަލަ ބަޔަކު އެބަ ޖެހޭ ސިޔާސީ ކަމެއްގަ ބަންދުވާން. ބަންދުވެގެން ނޫނީ މި ގައުމުގެ ކުރިމަގު ބޭރު ދުނިޔެއަކަށް ނެތް މި ސިޔާސީ ގޮތުން ހާމަކޮށްދެވޭކަށް. އެކަހަލަ ކަންތައްތަކަށް މީގެ ތެރޭގަ ހިނގާގެން ގޮސް އަޅުގަނޑުމެން އޭގެ ތެރެއަށް ވަންނަން ޖެހުނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން ކޮއްކޮމެން އެ ގޮއްވާލި އެއްޗެއް ގޮއްވާލީ އޭރު އުފެދުނު ބިންބި ފޯހެއްގެ މީހުންގެ އުނދަގޫ ބޮޑުކަމުން. ޖަވާހިރު ވާދީ ދޮރަށް ގޮސް އެމީހުން ހަޅޭލަވާ، އޭގެ ތެރޭ މީހުން ގެންގުޅުނު ޓްރެކްޓަރަކަށް ގާއަޅާން ގޮސް ގާއުކާ ހަދާ. އެހެން މިހިރި ސިޔާސީ ވާހަކަތައް ދެން މާޒީވެ ގޮސްހުރި ކަންތައްތައް މި ވާހަކަތައް ނުދެއްކިޔާ ރަނގަޅުވާނެ. ދެން އެއީ ބޮމެއް ނޫން. އިލްޔާސް އެކަން އެ ބޮމެއް ގޮތުގަ ގަބޫލެއް ނުކުރަމު. އެހެންނަމަވެސް އެކަހަލަ އެއްޗެއް ގޮވާގެން ދާއިރުގަ އޭގެ ނަފްސާނީ ގޮތުން ވެސް ބަޔަކަށް ގެއްލުންތަކެއް ލިބޭނެ. އޭގެ އިތުރުން ހަމަ އެކަށީގެންވޭ މި ބަޑިބޭސް އަޅާފަ ދަޅެއްގަ ތި ވިދާޅުވި ގޮތަށް ތިގޮތަށް ހަދާފަ ގޮއްވާލާއިރުގަ އިންސާނަކަށް ވެސް އޭގެން އަނިޔާތަކެއް ގެއްލުންތަކެއް އެއީ އާންމުކޮށް ސިޔާސީ ކަންކަމުގަ ބޭނުން ކުރާ އެއްޗިހި ގައުމުތަކުގަ އިނގޭތޯ؟ ހަމަ މުޒާހަރާތަކުގަ ބޭނުންކޮށް ހަދާ ފެންވަރުގެ އެއްޗިހި. އެއީ ބޮމެއް ނޫން، ތަންތަނަށް ގެއްލުން ގޮއްވާލާ ކަހަލަ އެއްޗިއްސެއް ނޫން އެއީ. މާނައަކީ އޭގެ ސަބަބުން އެއްވެސް ކަހަލަ އެއްވެސް އެ ނުރައްކަލެއް ނާންނާނެ، މީހަކަށް އެއްޗަކަށް ގެއްލުމެއް ނުވާ ގޮތަށް. ދެން ކޮންމެއަކަސް އެއީ ރައީސް މައުމޫނުގެ ވެރިކަމުގެ ދުވަސްވަރު އެއީ. ދެން އޭރު އަޅުގަނޑުމެންނަށް ވަރަށް އަޑުއިވޭ ހަމަ މި ޖަލަށް މިކަހަލަ ޚާއްޞަ ގޮތެއްގަ މިކަހަލަ ސިޔާސީ ކަންކަމުގަ، ސިޔާސީ ކަންކަމާ ގުޅުންހުރި ކަންކަމުގަ ޖަލަށްލާ ބޭފުޅުންނަށް ވަރަށް އަނިޔާވެރި ގޮތްގޮތް ޖަލުން ދިމާވާ ކަމަށް، ހައްޓަށް ވެސް ވަރަށް އަނިޔާ ކުރާ ކަމަށް، ތަހުގީގު މަރުހަލާގަސް އަދި ހުކުމް ކޮށްފަ ޖަލުގަ ބަހައްޓާފަ ހުންނައިރުވެސް ވަރަށް ބޮޑެތި ދަތިތަކާ ދުއްތުރާތައް އޭރުގަ ކުރިމަތި ކުރުވަމުން ދިޔަ ކަމަށް. އިލްޔާސް މިކަހަލަ ބޮޑު ކަމަކާ ގުޅިގެން ޖަލަށް ލެއްވިއިރުގަ އިލްޔާސަށް އެކަހަލަ އެއްވެސް ކަހަލަ އަނިޔާއެއް ނަފްސަށް ލިބުނުތޯ؟ އަނިޔާ ހަމަ ފުދޭވަރަކަށް ލިބޭ. ހަމަ މިހާރުވެސް އެ އަނިޔާތައް ޖަލުގަ ދޭކަމަށް ހަމަ ވަރަށް އެބަ ލިބޭ. އޭގެ މާނައަކީ ވެރިކަމަށް ހުންނަ މީހާ އަންގާގެން ކުރާ ކަންތައްތަކެއް ނޫން. އޭރުވެސް ހަމަ އެކަން، މިހާރުގެ ވާހަކަ މި ދެއްކީ އޭރުގެ ވާހަކަ ދަންނަވައިގެން. ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އޭރުގެ މައުމޫން އަބްދުލް ގައްޔޫމް އަންގަވައިގެންނެއް ނޫނޭ އަޅުގަނޑުމެންނަށް ޗޭނު ޖަހާ، އަނދަގޮނޑި ޖަހާ، އަނިޔާތަކެއް ކޮށްފަ އެހެރީ. އެ އޮންނަ އުސޫލެއްގެ ގޮތުން އެ ތިބޭ ސިފައިން އެ ކުރާ ކަންތައްތައް އެއީ. މިހާރުވެސް ބޮކި ނިވާލާހި ތަޅާލާ ރޭރޭ ތަޅާލަނީ. ދާދި ފަހުން ޝާޒް ކިޔާ ކުއްޖެއްގެ ގައިގަ ތަޅާލި އެ ރައީސުލްޖުމްހޫރިއްޔާ އަންގައިގެން ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. އެހެންނަމަވެސް އެ ތަހުގީގު ކުރަން އެތިބި މީހުން ނުވަތަ އެކަމެއް ބަލަން އެތިބި މީހުން އެވަގުތު ފެނުނީ އަމިއްލައަކަށް. އެ ސާބިތެއް ވެސް ނުކުރެވޭނެ. އެ ރަނގަޅަށްވިއްޔާ ބޮކިވެސް ނިވާލާފަ ކަނޑުބަނދެ މިކަހަލަ ކަމެއް ކޮށްގެން ސާބިތު ނުވާ ގޮތަށް އެކަހަލަ ގިނަ ތަޅާލުން އަޑާ އެއްޗިހި ދާނީ. އޭރުވެސް އެކަހަލަ ކަންތައްތައް ވަރަށް ބޮޑަށް ކޮށްފަ ހުރީ، މާ ބޮޑަށް ފާޅުކޮށްފަ ހުރީ. ހަތް ދުވަސް ވަންދެން އަދުރާދު ގޮނޑީގަ ބައިންދާފަވެސް އިނދޭ. އެހެން މިކަހަލަ އަދަބުތައް އެއީ ސިފައިންގެ ތެރޭގަ ހަމަ ސިފައިން ދެމުން ގެންދިޔަ އަދަބުތައް އެއީ. އިލްޔާސް ތި މާނަކުރައްވަނީ އޭރުގަ ޖަލުގަ އެގޮތަށް އަނިޔާކުރަމުން ދިޔައިރުގަ ރައީސް މައުމޫނަކަށް އެކަން އެނގި ނުލައްވާނެތޯ؟ އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން ރައީސް މައުމޫނަށް އެކަން އެނގެންޏާ އޭނަ ޖެހޭނެ އެކަން ހުއްޓުވަން. ނޭނގޭތީ އެކަންކަން އެހާ ގަދައަށް ހިނގާފަ އެހެރީ. އެއީ އަޅުގަނޑަށް ދިން އަދަބުތައް ފޮތެއްގަ ލިޔުންތޯ އަބްދުއްޝުކޫރު އަބްދުﷲ އަޅުގަނޑު ސުވާލު ކުރިން. ފަހުން އަޅުގަނޑުމެން މީހަކަށް ވެރިކަން ލިބިގެން މި އަދަބުތައް ބަލަން ބޭނުންވެއްޖެއްޔާ މިކަން ބެލިދާނެތޯ ސުވާލު ކުރީމާ، ދެން ނުކުތް ދުވަހު ސްކޫލް ފޮތެއް ގެނެސް ދެއްކީ އަޅުގަނޑު ބިޑިއެޅުވި ދުވަހާ ގަޑިއާ އެއްޗެހި ދިޔަ. އެކަމަކު އަޅުގަނޑަށް އެނގޭ އެއީ މިއަދު މިހާރު އަޅުގަނޑަށް ޑިފެންސް މިނިސްޓްރީ ލިބިގެން ގޮސް ބެއްޔަސް އެއްޗިއްސެއް ނުފެންނާނެކަން. އެކަމަކު އަޅުގަނޑު އެކަން އެދުނީމާ ފޮތެއް ގެނެސް އަޅުގަނޑަށް ދައްކާލި. އެހެންމަ އިލްޔާސް ތި ވިދާޅުވަނީ އިލްޔާސަށް އޭރުގަ ޖަލުގަ ލިބުނު އަދި ކޮންމެ އަނިޔާއެއް ލިބުން ކަމުގަސް އެ ލިބުނު އެއްވެސް އަނިޔާއެއްގަ މައުމޫނު ޒިންމާ ނަންގަވާކަށް ޖެހިވަޑައެއް ނުގަންނަވާނެ. އެހެންމަ އިލްޔާސްގެ ހިތުގަ މައުމޫނާ ދޭތެރޭ އެއްވެސް ކަމެއް ނެތޭ. އެހެންތޯ ތި ވިދާޅުވަނީ؟ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ސާފުކޮށް ތިގޮތަށް. އެއީ މައުމޫން އޭގަ ޒިންމާ ނަގަން ޖެހޭ ފެންވަރަށް ހިނގާފަ ހުރި ކަންތައްތަކަކަށް އަޅުގަނޑެއް ނުދެކެން. އެއީ އަޅުގަނޑުމެން މިއޮއް ވަރަށް ބަލަމުން ދާއިރުވެސް ރިޔާސީ ކަމިޝަނެއް ހަދާގެން ބަލަމުން ދާއިރުވެސް އޭގެން އެއްވެސް އެއްޗެއް އަދިއެއް ނުއެއް ފެނޭ. އެހެންވީމަ އެހެރީ އެކަން ކުރަން ތިބި މީހުން އޮޅުވާލައިގެން އެމީހުންގެ ބަޔާންތަކާ އެއްޗިހި ފުރިހަމަ ކުރަން، އިތުރު ފައްތައް އަރުވާލަން، އިތުރު ތަރިއެއް ޖަހަން ހަމަ އިންސާނިއްޔަތާ ޚިލާފަށް ކޮށްފަ ހުރި ބޮޑެތި ޖަރީމާތައް އެއީ. އަދި އިތުރު އެހެން ސުވާލެއް ކޮށްލަން. އިލްޔާސް އެބައޮތް ވިދާޅުވެފަ، ކުރީގަ ލަކުޑި ބޯޓު ފަހަރުގަ ތިލަފުއްޓަށް ވަގަށް ބިދޭސީން އެތެރެކޮށްފަ ވާކަމަށް. ދެން އަޅުގަނޑު ސުވާލަކީ މިކަން ސާބިތުކޮށްދޭވަރުގެ ހެކި އިލްޔާސްގެ އަތްޕުޅުގަ އެބަ ހުރިތޯއޭ؟ ސީދާ އެހެން ވިދާޅުވާއިރުގަ. ސީދާ ތި ވާހަކަ އަޅުގަނޑު ދަންނަވާފަ އޮންނާނީ އެތައް ފަހަރެއްގަ އެތައް ބަޔަކާ ވާހަކަ ދައްކާ ހަދާފަ. އަޅުގަނޑު ސީދާ މި އިމިގްރޭޝަން ކަންތައްތައް އަޅުގަނޑު އެއީ އެތަން ހުޅުވާނީ އަޅުގަނޑު ހުރެގެން، ލައްޕާނީ އަޅުގަނޑު ހުރެގެން. އެތަނަށް ވަންނަ ކޮންމެ ސިޓީއެއް އަޅުގަނޑަށް ފެންނާނެ، ނުކުންނަ ކޮންމެ އެއްޗެއް އަޅުގަނޑު އެ ފެންވަރުގަ އަޅުގަނޑު ހިންގި ތަނެއް އިމިގްރޭޝަނަކީ. އެހެންވީމަ އެތާ ކޮންމެ ކަމަކާ މެދު އަޅުގަނޑު ވަރަށް ފިކުރުކޮށް ވިސްނާ ހަދަން، ސުވާލުވެސް ކޮށް ހަދަން. މީގެން ބޯޓު ފަހަރުގަ ކެޕްޓަނަކަށް ދުއްވި މީހަކާ ވާހަކަ ދައްކާ ހަދާފައި ސިސްޓަމުގަ ނެތް އެތައް ބަޔަކު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ފޮނުވާލަން ޖެހޭ ވަގުތު. އެހެން ކޮންމެސް ގޮތަކުން ރާއްޖެ އެތެރެ އޮތީ މީހުންތަކެއް ފެނެމުން އެބަދޭ. ދެން މި ދިރާސާ ކުރުމުގަ ކުރެވުނު ސުވާލުތަކާ އިންޑިއާގަ ބޯޓު ފަހަރުގަ އެކަންކަން ކޮށްފަ ތިބި މީހުން ދައްކާފަ ހުރި ވާހަކަތަކުގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑު ދަންނަވާ. އަދިވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ ކޮންމެސް ބަޔަކު މި ގައުމަށް އެތެރެވެއްޖެ ނޭނގި އަޅުގަނޑުމެން ސިސްޓަމަށް އެންޓާ ނުކުރެވި. އެއީ ރައީސް މައުމޫނުގެ ވެރިކަމުގެ ދުވަސްވަރު ގޮތޯ އެއީ؟ ދެން އެ ދަންނަވާކަށް ނޭނގެ. މިހާރެއް ކަމެއް، އޭރެއް ކަމެއް. ކިހާ ކުރިއަށްތޯ އެއީ؟ ދެން އެ 2000 އަހަރެއްގެ ކުރީގަ ވެސް ހުރެދާނެ، 2000 އަހަރެއްގެ ފަހުގަ ވެސް ލަކުޑި ބޯޓު ފަހަރު ދުއްވާ ހެދި. އެހެންވިޔަ މިހާރު ވެސް ބިދޭސީން މި ގައުމަށް އެތެރެވާލެއް މަދެއް ނޫން. އަދިވެސް އަޅުގަނޑުމެންނަށް ބެލެހެއްޓެނީކީ ނޫން. އޭރު ވެސް ވަނީ، މިހާރު ވެސް ވަނީ، އަދިވެސް ކަމެއް ރަނގަޅެއް ނުކުރޭ. އިލްޔާސް ދެން ތި ކުރެއްވި ދިރާސާގަ ތި ވާހަކަފުޅު ދެއްކެވި ބޭފުޅުންނާ ވާހަކަފުޅު ދައްކަވާ ތި މައުލޫމާތު އެއްކުރެއްވި. އެހެން ވެއްޖިއްޔާ މި މައުލޫމާތު ތެރޭގަ ހަމަގައިމުވެސް އެއީ ކިހާ ތާކު ވެފަ ހުރި ކަމެއްކަން ވެސް އެނގިލައްވާ. މި މައުލޫމާތަކީ އަޅުގަނޑު މީޑިއާގަ ދެއްކި ވާހަކައެއް ނޫނޭ. މައުލޫމާތުތައް އަޅުގަނޑު ހުންނާނެ ހުރިހާ ފަރާތަކަށް ފޮނުވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ އެޑްވައިޒަރަކަށް ހުންނެވި ބޭފުޅާ ސިޓީ ލިޔެފަ ހުންނާނެ. ދެން ތިބި އެޑްވައިޒަރުންނަށް ހުންނާނެ މި ހުރިހާ ވާހަކަތަކެއް ފޮނުވާފަ. އޭގެން އެއްވެސް ކަމަކަށް ކަމެއް ނުވޭ. އަޅުގަނޑުމެން ނިންމީ ބޯޑަ ކޮންޓްރޯލް ވެސް ގާއިމް ކުރެވޭ ގޮތް ނުވީމަ ދެން އަޅުގަނޑަށް މަޖުބޫރުވެގެން މި ވާހަކަ މީޑިއާތަކުގަ ދެއްކީ. ދެއްކީމަ ދެން ފޮނުއްވެވި އެތަނަށް ސިފައިން. ސިފައިން ފޮނުއްވާ އެމީހުން ނިންމެވި ގޮތްތައް ވެސް އަދިވެސް ތަންފީޒު ނުވެގެން އެބުޅެނީ. އަޅުގަނޑު އަދިވެސް މި ދަންނަވަނީ އިމިގްރޭޝަނަކީ ތަންފީޒީ އިދާރާއެކޭ. އެތަން ބަލަހައްޓަން ޖެހޭ، އެތާގަ ހުންނަން ޖެހޭނީ އެތަނަށް ވަންނަ ހުރިހާ އެއްޗަކާ، ނުކުންނަ ހުރިހާ އެއްޗަކާ، މި ހުރިހާ އެއްޗެއް އިނގޭ ވަރު އެ މީހާ އެނގިފަ ހުންނަ މީހެކޭ. ދެން އަޅުގަނޑު ހަމަ ހަނދާންވޭ މި އިލްޔާސް ވިދާޅުވި ހަނދާން މި ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމާ ބެހޭގޮތުން މި ނޫސްވެރިންނަށް މައުލޫމާތު ދެއްވިއިރުގަ އެ ސިސްޓަމްގެ ހާލަތާ ބެހޭގޮތުން ވަރަށް ބޮޑަށް ވާހަކަފުޅު ދެއްކެވި. ވަރަށް ހާލު ދެރަކޮށް ހުރި އެއްޗެއް ކަމަށް. ދެން ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން މި އަހަރުގެ ނިޔަލަށް ކަންނޭނގެ ވިދާޅުވީ މި އެކަށީގެންވާ ފަރުވާއެއް ނުދެވިއްޖެ ނުވަތަ ބަދަލު ނުކުރެވިއްޖެ ނަމަ ސިސްޓަމް އެއްކޮށް ފެއިލްވެގެން ދިޔުމަކީ ވެސް އެކަށީގެންވާ ކަމެކޭ. ކިހިނެއްތޯ އިލްޔާސް މިއަދާ ހަމަޔަށް އެ ހާލަތު ކިހިނެއް އޮންނާނެ ކަމަށްތޯ ގަބޫލު ކުރަނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މާދަމާ ވެސް އިމިގްރޭޝަނުގެ މަސައްކަތެއް ހުއްޓިދާނެ. އެކަން މިހާރު އެތާގެ އައިޓީން ފާހަގަވެގެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އެތާގެ ޕްރޮކިއުމެންޓް ޔުނިޓަށް އެ ވާހަކަ ދަންނަވައިފި. މީ އާ ކަމެއް ނޫން. އަޅުގަނޑު ވެސް ހުންނާނެ ސީދާ ރައީސް އޮފީހަށް މި ވާހަކަ ލިޔެފަ. ހޯމް މިނިސްޓަރު ކާރީގަ ވެސް އެތައް ފަހަރަކު މި ވާހަކަ ދައްކާ، ފިނޭންސް މިނިސްޓަރު ވެސް މި ވާހަކަ ދައްކާފަ އެތައް ފަހަރަކު ހުންނާނެ. އަދި މީގެ ތެރެއިން މި ބޯޑަ ކޮންޓްރޯލް ތެރޭގަ މި ހުރިހާ ކަމެއް އެކުލެވިގެން ފިނޭންސް މިނިސްޓަރު އެކަން ކޮށްދެއްވީ ވެސް އެހެން ފައިސާ ނުދޭން. އެހެންނަމަވެސް މިހާރު އެކަން ނުބައްލަވާ، އެ ކުދި ކުދި އެހެން ސޮފްޓްވެއާތަކަށް އެތައް ފައިސާތަކެއް ހަރަދުވެގެން އެބަދޭ. އެހެންވިޔަ މީ އާ ވާހަކައެއް ނޫން. އެ ހަމަ މާދަމާވެސް ހުއްޓިދާނެ. މީގެ ހިތާމަވެރި ހަބަރެއް ވެސް އޮވޭ. އެކަން އިމިގްރޭޝަންގެ އޮފިސަރުން ތެރެއިން ކުއްޖަކު ސަމާލުކަމަށް ގެނައި ކުއްޖާ މީގެ ދެ ދުވަހެއް ކުރިން މިހާރު ކޮންޓްރޯލަށް ގެންދަވާފަ އޭނަ ވަނީ ގެޔަށްވެސް ފޮނުވާލާ. ސިވިލް ސަރވިސް ސަރވެންޓެއް އެއީ. އެހެންނަމަވެސް އޭނައީ އެތާ އޮފިސަރެއް. އޭނަ މި ހެދި އެއްޗަކީ ސަރުކާރުގެ ސަމާލުކަމަށް އޭނަ ހަމަ މި މައްސަލަ އައިމަ މިކަން ގެނައީ. އަނެއްކާވެސް މި އޮތީ ބޯޑަ ކޮންޓްރޯލުގެ މައްސަލައެއް އައިސް މިތަން މި ހާލަތުގަ މި އޮތީ މި ވަރަށް ތިމަންނަޔަށް އަންގާފިޔޭ މިކަން ކުރާށޭ. އައިޓީ ސެކްޝަނުން އެބައޮތޭ މެމޯއެއް ފޮނުވާފަ. ދެން އެ މެމޯ އޭނަ ހެދި އެއްޗަކީ ސަރުކާރުގެ ސަމާލުކަމަށް ގެންނަވައިގެން ހޯމް މިނިސްޓްރީއަށާ ތަންތަނަށް ލިޔެލީ. ދެން އެ މީހުން ހިތަށް އެރީ ކަންނޭނގެ އަޅުގަނޑު އެ ހަދާހެން ހެދީމަވެސް މީގެ ފަރުވާއެއް ލިބިދާނެ. އެކަމަކު އަޅުގަނޑަކީ އެތާ ހުރި ކޮންޓްރޯލަރ، ގާނޫނު ދަށުން އެކަން ކުރަން ހަވާލުވެފަ ހުރި މީހެއް. އާދައިގެ ޖޫނިއާ އޮފިސަރަކީ ކޮންމެހެން އެކަން ކުރަން ޖެހޭ މީހެއް. އޭނަ ޖެހޭނީ ހަމަ އޭނަގެ ވެރިމީހާ ކާރި އެ މައްސަލައިން ދާން. ކޮންމެހެން ނުޖެހޭ ހަވީރަށް ގުޅާ ހަވީރަށް އެ މައުލޫމާތުތައް ދޭކަށް. ދެން ކޮންމެސް މިހާރު އެކަން ކުރި ކުއްޖާ ސަރުކާރުގެ ސަމާލުކަމަށް ހޯމް މިނިސްޓްރީއަށާ މިކަންކަމަށް މި ވާހަކަ މީޑިއާ ލީކް ކޮށްލި ކުއްޖާ ހުރީ ގެޔަށް ފޮނުވާލާ. އަދިވެސް އެކަން ރަނގަޅު ކުރާކަށެއް ނޫން ކޮންޓްރޯލަރ މި އުޅުވަނީ. ވާހަކަ ދައްކާ މީހަކަށް ހޭއަރުވާލޭތޯ މި ބައްލަވަނީ. ދެން މި އޭރުގަ އިލްޔާސް ދެންމެ ތި ފާހަގަކުރެއްވި، ދެން މި އަޅުގަނޑު ދެންމެ މި ފާހަގަކޮށްލިން، އިލްޔާސް ވިދާޅުވި، އަޅުގަނޑު ހަމަ ހަނދާން ހުރޭ މި މިހާރު އޭގެ ހާލަތު ވަރަށް ދަށްކަމަށް ދެން ފެއިލްވެގެން ހިނގާދާނެ ކަމަށް. އަޅުގަނޑު މި ސުވާލު ކޮށްލަން މިއުޅެނީ، އަދިވެސް ބަދަލެއް ހަމަގައިމުވެސް ނުކުރޭ މިއަދާ ހަމަޔަށް އަދި. ކިހާ ވަރެއްގެ ނުރައްކަލެއް އަޅުގަނޑުމެންނަށް މީގެ ސަބަބުން ކުރިމަތި ވެދާނެތޯ؟ މި ހާލަތުގަ މީތި ހުރިއިރުގަ ދެން ކުރިއަށް އޮތްތާ ފެއިލްވެގެން ހިނގާދާނެ ކަމަށް އިލްޔާސް ވަނީ ވިދާޅުވެފަ. މި ކިހާ ވަރެއްގެ ނުރައްކަލެއްތޯ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އޮތް؟ ދެން އެ އަޅުގަނޑުމެން ތި ކަހަލަ ނުރައްކާތަކަށް މާބޮޑަށް ސަމާލުކަމެއް ނުދޭ. އެހެންނަމަވެސް މިހާރު އިމިގްރޭޝަންގެ މުޅި ސިސްޓަމްގެ ބެކަޕެއް ވާނެ ފުލުހުން އަތުގަ. އެހެންވެ މިހާރު އެ ހަލާކުވިޔަސް އެ ބެކަޕް ގެންދިޔަ ހިސާބުން އެ ބޭފުޅުން އަތުގަ އެ ހުންނަން ވާނެ. އެހެންނަމަވެސް މީ ވަރަށް ބޮޑު ހަމަ ބޮޑު، ވަރަށް ބޮޑު ޑޭޓާއެއް މީ. ވަރަށް ގިނަ ބައެއްގެ މައުލޫމާތު އައިސް ވަދެ ހުރި މީހުންނާ ގޮސް ހުރި މީހުންނާ. އެހެންވެ މި އެއްޗިހިތައް އެބަ ޖެހޭ ވަރަށް ސަލާމަތްތެރިކޮށް ގެންގުޅެން. އަދި އެހެރީ އެ ފެންވަރެއްގެ ނޫން. އަޅުގަނޑު ދަންނަވާނަމަ މިހާރު ގޮސް ބަލާލިޔަސް އެ ސިސްޓަމް ތެރެއިން އެނގޭނެ އެއްޗެއް ނުހުންނާނެ. އަޅުގަނޑު މީ އެތާ ވީ ދެ އަހަރާ ބައިގަ އަޅުގަނޑު ބެލިން އަޅުގަނޑު އަތުން ސޮއިކޮށްފަ ދޫކުރި ޑިޕްލޮމެޓިކް ޕާސްޕޯޓް، ޓްރައިބް ޕާސްޕޯޓް ދެވިފަ ހުރީ ކިތައް މީހުންނަށްތޯ؟ ހަމަ ކޮންމެ ފަހަރަކު އެ ސިސްޓަމުން އެ ނަގާ ޕްރިންޓެއް އިންނަނީ އެކި ފަހަރު އެކި ގޮތަށް. އެއްގޮތަކަށް އެއްފަހަރު ނަގާ ގޮތަކަށް ނޫން، އަނެއްފަހަރު ނަންތަކާ އެއްޗިހި ޕްރިންޓް ވެފަ ހުންނަނީ. އެއްގޮތަކީ އަޅުގަނޑަށް އޮޅި އޮޅި އެތާ ތިބި އައިޓީ ކުދިން އަޅުގަނޑަށް އޮޅުވާލަނީ. އެހެން ނޫނީ އެ ސިސްޓަމް ހަލާކުވެފަ ހުރީ. އޮފީހަށް އެކަށީގެންވާ ވަރުގެ ވަގުތު ދެއްވޭތޯ؟ މިހާރު ދެން ދެންނެވި. އަޅުގަނޑަށް ދެންނެވީ މި އިމިގްރޭޝަންގެ ކަންތައް ކުރިގެން މިހާރު ދެންނެވީ. އެހެންނަމަވެސް މިކޮޅަށް ބަދަލުވި ފަހުން އަޅުގަނޑު މި މިކޮޅުގެ ވާހަކަ މި ދަންނަވަނީ. މި ޑިޒާސްޓާގަ އަޅުގަނޑު މި ކަންތައް ކުރާ ގޮތަކީ އަޅުގަނޑުގެ ޑެޕިއުޓީން ތިއްބެވީ، އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ބޭފުޅުން ހަތަރު ސިޔާސީ މީހުން އެބަ ތިއްބަ. އާންމު ރައްޔިތުން ބުނަނީ އެ ބާކީވާ މީހުން ލާ ތަނެކޭ، ބޮޑު ބާކީއޭ އިލްޔާސަކީ. ދެން އެ ތިބެނީ ވެސް ތަންތަނުން ބާކީ ތިބި މީހުން. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އެކަމަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އެތަން އެ ގެންގުޅުއްވަނީ އޮނިގަނޑުގަ އޮންނަ ގައުމީ އިދާރާއަކަށް ވާތީ އަދި އަޅުގަނޑު ވެސް އެތަނަށް ފޮނުވީ އެތާގެ ކަންތައްތައް ހަމަ ރަނގަޅު ކުރަން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑުގެ ދެ ޑެޕިއުޓީން އެބަތިބި އަދިވެސް ސިޔާސީ ބޭފުޅުން އެބަތިބި. އެ މީސް މީހުންނަށް މަސައްކަތްތައް ބަހާލާ އެމީހުން ލައްވާ އަޅުގަނޑު މިތާ ކަންތައް ކުރަނީ. އަޅުގަނޑު މާބޮޑަށް އިދާރީ ކަންތައް ތެރެއަށް ވަދެ އިމިގްރޭޝަނުގެ ކަންތައް ކުރި ގޮތަކަށް ކަންތައްތަކެއް ނުކުރަން. އެއީ އަޅުގަނޑު ކުރާ ހިތްވާ މަސައްކަތެއް ނޫން މީކީ. މި މީހުން ލައްވާ ކުރުވޭތޯ މިހާރު އަޅުގަނޑު ބަލަނީ. އިމިގްރޭޝަނު ކަންތައް ކުރި ގޮތަކަށް ނޫން. ކުރީރޭގަވެސް އަޅުގަނޑު މީޑިއާގަ ދަންނަވާފަ އޮންނާނެ. އަޅުގަނޑު ކުރާ ހިތްވާ މަސައްކަތެއް ނޫން. އަނެއްކާ މީ މާބޮޑަށް އެނގޭ ކަމެއްވެސް ނޫނޭ އަޅުގަނޑަކަށް. އެހެންނަމަވެސް މީ އަޅުގަނޑަށް ލިބިފަ ހުރި ތަޖުރިބާއާ މީގެ ކުރިން ސަރުކާރު އުޅެފަ ހުރީމަ މިފަދަ އޮފީހެއް ހިންގުމަކީ އަޅުގަނޑަށް މާބޮޑު ކަމަކަށް ނުވާތީ މިކަން ކުރަނީ. ދެން އިލްޔާސްގެ ރަސްމީ ގަޑީގަ އޮފީހުގަ ހޭދަކުރައްވާ ވަގުތަށްވުރެ ގައުމީ ޕާޓީގެ އޮފީހުގަ ހޭދަކުރައްވާ ވަގުތު ގިނަކަމަށް ވާހަކަ ދެކެވޭ. އަދި ސޮއެކުރަން ޖެހޭ އޮފީހުގެ ރަސްމީ ލިޔުންތައް ވެސް ހިފައިގެން ޕާޓީގެ އޮފީހަށް ސޮއެކުރުވަން މުވައްޒަފުން ދާންޖެހޭ ކަމަށް ވެސް މައުލޫމާތު ލިބިފައި. މީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ މިކަން ހިނގާތޯ މިގޮތަށް؟ ތީ ހަމަ ބަރާބަރު ވާހަކައެއް. އެއީ އަޅުގަނޑުގެ އޮފީހާ، އަޅުގަނޑު ޕާޓީ އޮފީހާ، އަޅުގަނޑުގެ މައި މިނިސްޓްރީއާ މި ހުންނަނީ ހަމަ އެއް ލައިނެއްގަ. އެހެންވީމަ އެދޭތެރޭގަ އަބަދުވެސް އަޅުގަނޑު މި އުޅެނީ ހެނދުނުން ފެށިގެން އައިސް ހަމަ ގެޔަށް ވަންނާނީ ރޭގަނޑު ގާތްގަނޑަކަށް ގިނަ ދުވަސްދުވަހު. އެހެން ވެގެން ކޮންމެ ތަނެއް ވެސް މި ޒަމާނަކީ ކޮންމެ ތާކު އިނދެގެން ވެސް އޮފީސް ހިންގޭނެ ޒަމާން. އަޅުގަނޑު އެކަންޏެއް ނޫން އެތާ ހުންނަ އެކި މީހުން އެތި، ކޮބާތޯ މީގެ މައްސަލައަކީ؟ ގައުމީ އިއްތިހާދުގެ އޮފީހުގަ އިނދެގެން އަޅުގަނޑު އެއްޗެއްގެ ސޮއެކުރުމޭ، ހައުސިން މިނިސްޓްރީގަ އިނދެގެން ސޮއެކުރުމޭ، އޮފީސް ބަރާބަރަށް ހިނގަންޏާ ނިމުނީ ނޫންތޯ؟ އެކި ވަރުވަރުގެ ސީދިން އެތިއްބެވި ލާފަ މުސާރަ ދީފަ އޮފީސް ހިންގަން. އަޅުގަނޑު ނުޖެހޭ 24 ގަޑިއިރު އިންނަ ތާކު އިންނާކަށް. އޮފީސް ހިންގަން ރައީސުލްޖުމްހޫރިއްޔާ ޖެހޭތޯ މި ގައުމުގަ އަބަދު އިންނަ ރައީސު އޮފީސް ތެރޭގަ؟ އޭނަ އަތޮޅު ތެރޭގަ ހުއްޓަސް އަދި އިޓަލީގަ ހުންނެވިއިރު ވެސް އޮފީސް ހިނގި. ސަރުކާރު ވެސް ހިނގި މިތާގަ. އުސޫލެއް ގޮތުން މި މަގާމުގަ މިގޮތަށް ވަގުތު ހޭދަ ކުރެވިދާނެތޯ؟ މި އެ އޮފީހުގަ އަދި އެ ކަންތައްތައް ހުރި ގޮތުން އެތާ ނުޖެހޭ، އަޅުގަނޑަށް ދެކެނީ އެންމެ އިސްކޮށް އިންނަ މީހަކު އެތާގަ ހެނދުނު 7ކުން ފެށިގެން 4 ޖަހަންދެން އިންނާކަށް. އެފެންވަރު އޮފީހެއް ނޫން އަދި. އަޅުގަނޑު މި ދަންނަވަނީ އިލްޔާސް ދެކިލައްވާ ގޮތެއް ނޫން. މީގެ އުސޫލު، މީގެ މައިގަނޑުކޮށް މި އިލްޔާސް ތި ހުންނަވަނީ ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރ ސީދާ ހިންގެވުމާ ހަވާލުވެ ތި ހުންނަވަނީ. އެހެމަ ކޮންމެ ގޮތެއް ވިޔަސް ޒިންމާއެއް އެއީ ބޮލުގަ އެޅިފަ. އެހެންވީމަ އެ ޒިންމާ ބަރާބަރަށް ހިނގަންޏާ އެމީހަކު ނުޖެހޭ ދައުލަތުގެ މިނިސްޓަރެއް ގޮސް އެތާ އިންނާކަށެއް އޭނާގެ މޭޒުގަ އަބަދަކު. އެ ބަރާބަރަށް އެ ކަންތައްތައް ހިނގަންޏާ އޭނަ އެ މޭޒުގަ ނީނަސް އެއީ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް ސަރުކާރުގެ އޮފީހެއް ހިނގެނީ. މި އިލްޔާސް އަޅުމެންނަށް ތަންކޮޅެއް ކުރިން މި ފަހަކުންނެއް ނޫން، އެހާ ފަހަކުން ނޫން، އަޅުގަނޑު ހަމަ ބަލި ހަނދާނެއް ހުރޭ އިލްޔާސަށް މި ބޮންގޮއްވާ އިލްޔާސް ކީ. އަޅުގަނޑަކީ މި ވަރަށް ގިނަ ނަން ކިޔާ މީހެއް. ދެން އެ ހުރިހާ އެއްޗެއް ވެސް ކިޔާނެ. ދެން އެ މާ ބޮޑު މައްސަލަ. ޝޭހު އިލްޔާސް ވެސް ކިޔާ، ބޮންގޮއްވާ އިލްޔާސް އެކަން ބިނބި ފަހުން އެކަން އަޅުގަނޑު ބޮލުގަ އަޅުވާ އެކަން މަޝްހޫރު ކޮށްފަ އޮތީމަ. އެއީ ތި ސަލްޓަން ޕާކު އަޅުގަނޑު ގޮވާލި އެ ކަޓޫރަ ބޮމުގެ ވާހަކައެއް ދައްކަނީ. އެއީ އެއްޗަކީ. އެހެންވީމަ އެއީ ބޮމަކަށް ބަލާގެން ދައުލަތެއްގެ ސަރުކާރަށް ސިއްސުވާލަން ބޮމެއް ގޮއްވާލި އެ ކިޔާގެން ކިޔަންޏާ ކިޔަންވީ. ދެން އެއީ އެއްޗަކީ. އެއީ ބޮމެއް ނޫން ކޮންމެއަކަސް. ދެން އިލްޔާސަށް މުޚާތަބްކޮށް މި ނަން ބޭނުން ކުރާތީވެ އިލްޔާސަށް މި އެކަމުގަ ކަންބޮޑުވެ ލައްވާތޯ؟ އެއީ މައްސަލައެއްތޯ އިލްޔާސަށް؟ އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ކަންބޮޑެއް ނުވޭ. އެއަށްވުރެ މާ ހަޑިން ނަން މާ ބޮޑެތި ނަން ވެސް ކިޔާފަ ހުރި މީހެއް އަޅުގަނޑު. މި އަޅުގަނޑަށް ކިޔާނެ އާ އެއްޗެއް ނޯންނާނެ. ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާފަ އޮންނާނެ. އަޅުގަނޑަށް ދޭނެ އާ އަދަބެއް ނޯންނާނެ. އެހެން އަޅުގަނޑުމެން އެއްޗިސް ދެން އަސަރެއް ނުކުރާނެ. އެއީ އަޅުގަނޑު ކޮށްފަ ހުރި މަސައްކަތެއްގެ އިތުރު ހިތްހަމަޖެހުމެއް ލިބޭނީ. މިހާރު އިމިގްރޭޝަން ކޮންޓްރޯލަރ އަބްދުﷲ ޝާހިދާ އިލްޔާސާ ދެމެދު އެއްވެސް ވަރެއްގެ ރުޅިވެރިކަމެއް ނުވަތަ ހިތްހަމަނުޖެހުމެއް އެބައޮތްތޯ؟ އެއްވެސް ޒާތީ ކަމެއް ނޯންނާނެ. އަޅުގަނޑަކީ އަބްދުﷲ ޝާހިދަށް ވަރަށް އިޙްތިރާމް ކުރާ މީހެއް. އަޅުގަނޑުމެން ދެމީހުންނަކީ އަޅުގަނޑު ޖަލުގަ ހުރިއިރު އޭނަ ދީފަ ހުރި އަނިޔާތައް ދެމީހުން ވަގަށް ބައްދަލުވެގެން ޝެއާކޮށް ހަދާ މީހެއް. އަޅުގަނޑު މާލެއަށް އެ ފޮނުވާ ހަދާ މީހެއް. އެހެން އަޅުގަނޑުމެންގެ ނޯންނާނެ ހަމަ ޚިޔާލު ތަފާތުވުމެއް މިއޮންނަނީ އޮފީސް ހިންގުމުގަ. އޭނަ އަޅުގަނޑު މިހާރު ފެނުނަސް އޭނަ ކާރީ ބުނާ މިހެން ހަދާށޭ، މިހެން ހަދާ، މިހެން ހެދިއްޔާ ރަނގަޅުވާނެ. އަދި އަޅުގަނޑު އޭނައަށް ދެންނެވި ބައެއް ކަންތައްތައް އެބަހުރި އެތާ ތެރޭގަ މި ފަހަކަށް އައިސް ކުރައްވާފަވެސް. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ މި އަނެއް ސިޔާސީ މީހުން އެއްގޮތަކަށް ވެސް ރުޅިއެއް ނާންނާނެ، ޒާތީ ގޮތަކުން ދިމައެއް ނުކުރާނެ. ބޮލުގަ އަޅާ ކޮއްޕާލާ ވައްޓާ މަރާލާކަށް މަސައްކަތެއް ނުކުރާނެ. އަބްދުﷲ ޝާހިދަކީ އިމިގްރޭޝަން ހިންގޭ ވަރުގެ ގާބިލްކަން ހުރި ބޭފުޅެއް ކަމަށް އިލްޔާސް ގަބޫލު ކުރަންތޯ؟ އިލްޔާސް ދެންމެ ތި ވިދާޅުވީ ވަރަށް ގާތް ބޭފުޅެކޭ، އެކީގަ ޖަލުގަވެސް ހޭދަކުރެއްވީމޭ. އެހެންވީމަ ވަރަށް އެކީގަ ހަމަގައިމުވެސް އެއްބޭފުޅަކު އަނެއް ބޭފުޅަކު ރަނގަޅަށް އެނގިލައްވާ. އަނެއް މި ކިހިނެއްތޯ އިލްޔާސް އަނެއްކާ އިމިގްރޭޝަންގަ މި ކުރިން މަސައްކަތް ކުރެއްވީ، އެންމެ އިސްކޮށް ހުންނެވި، އިމިގްރޭޝަން ހިންގެވުމަށް ހަވާލު ހުންނެވި. މިހާރު ޝާހިދު މި ހުންނެވި. ޝާހިދަކީ އިމިގްރޭޝަން ހިންގެވުމުގެ ގާބިލްކަން ހުރި ބޭފުޅެއް ކަމަށް އިލްޔާސް ގަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑު ހިންގި ގޮތަށް ހިންގޭނެ މީހެއް ކަމަކަށް ގަބޫލެއް ނުކުރަން. ކޮބާތޯ މައްސަލަޔަކީ އޭގަ؟ ކުރިއަށް ތަފާތު ނުހިންގޭނެ ސަބަބަކީ އެއީ އެތާގެ ކުދިންގެ ފަރާތުން އިވޭ އަޑުތަކާ މިކަހަލަ ވާހަކަތައް. ކޮންކަހަލަ ތި ފާހަގަކުރައްވަނީ އަޑުތަކޭ ތި ވިދާޅުވީ، ކޮންކަހަލަ އަޑުތަކެއް އިވިގެންތޯ؟ ދެން އެއީ އަޅުގަނޑު އެތަން ހިނގީ އެ ހުރިހާ އެތަނަށް ވަންނަ ހުރިހާ އެއްޗަކާ ނުކުންނަ ހުރިހާ އެއްޗަކާ ހުރިހާ ކަމެއް ސީދާ އަޅުގަނޑަށް އެނގޭ. އެ ގާނޫނުން ލާޒިމް ކުރާ މަގާމެއް ކޮންޓްރޯލަރ މަގާމަކީ. އޭނަ ހުރިހާ ގާނޫނީ ގޮތުން ޒިންމާތަކެއް ވެސް އުފުލަން ޖެހޭނީ. އެ ފެންވަރަށް އަޅުގަނޑު އެތާގައި ކަންތައްތައް ކުރި ފެންވަރަށް މިހާރު ކަންތައްތައް ނުކުރެވޭތީ އަޅުގަނޑު މިހެން މި ދެންނެވީ. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމް ހަމަ ނިންމާލާ ވަގުތުވެސް ހަމަ ވަރަށް ކާރިވެއްޖެ. އެހެންނަމަވެސް ހަމަ ތިބޭފުޅުންގެ އެސްއެމްއެސް އަދިވެސް އެބަހުރި އަޅުގަނޑުމެން އަތުގަ. އަދި މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލުމުން ކުރިން ތިބޭފުޅުންގެ އެސްއެމްއެސް ކޮޅަކަށް އަނެއްކާވެސް އަޅުގަނޑު ޖެހިލާނަން. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ އިނގޭތޯ، އަޅުމެންނަށް ތިބޭފުޅުން ހަމަ ވަރަށް ގިނަ އަދަދަކަށް އެސްއެމްއެސް ކުރައްވާފަ އެބަހުރި. އެހެންނަމަވެސް އަޅުމެންނަށް މި ޕްރޮގްރާމް ތެރޭގަ ނެގޭނީ ވަކި ކަހަލަ އެސްއެމްއެސް ތަކެއް. އަޅުގަނޑު މި ދެންނެވީ އަޅުމެން މި ދައްކަމުންދާ ވާހަކަޔާ އަދި އޭގެ އިތުރުން އިލްޔާސްގެ މަސައްކަތުގެ ދާއިރާޔާ ގުޅުންހުރި ކަންކަމާ ގުޅޭގޮތުން މައިގަނޑު ގޮތެއްގަ ފޮނުވާފަ ހުންނަ އެސްއެމްއެސްތަކަށް އަޅުމެން ތަންކޮޅެއް ބޮޑަށް އިސްކަން ދޭނަން. މި ދެންނެވީ މި ޕްރޮގްރާމްގަ މި ދައްކަމުންދާ ވާހަކަޔާ ހަމަ އެއްވެސް ވަރެއްގެ ގުޅުމެއް ނެތް، ނުވަތަ އިލްޔާސް މަސައްކަތް ކުރައްވާ ނުވަތަ މަސައްކަތް ކުރައްވާފަ ހުރި ދާއިރާޔަކާވެސް އެއްވެސް ގުޅުމެއް ނެތްކަހަލަ އެސްއެމްއެސްތައް އަޅުމެން ތަންކޮޅެއް ބޮޑަށް ފަހަތަށް ޖައްސާފަ އެއަށްވުރެ ކުރިއަށް އަޅުގަނޑު މި ދެންނެވި ކަހަލަ އެސްއެމްއެސްތައް ލުމަށް އަޅުމެން ހަމަ އިސްކަން ދޭނެ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. އަދި މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ އެސްއެމްއެސް ކޮޅަކަށް އަޅުގަނޑު ޖެހިލާނަން. އިލްޔާސް، އަނެއްކާވެސް އިތުރު އެސްއެމްއެސް ކޮޅެއް އަޅުމެންނަށް ލިބިފަ ހުރުމާއެކު ދަންނަވާލާނަން. އިލްޔާސް ޑިޒާސްޓަ މެނޭޖްމަންޓުގެ 33 މިލިއަން ރުފިޔާއަށް ޚިޔާނާތްތެރި ވީންތޯ؟ ނުވަން. އެއީ ޖަވާބަކީ ދެއްތޯ؟ ޤައުމީ އިއްތިހާދުން ޕީޕީއެމްއާ ކޯލިޝަން ހަދާފާނެތޯ؟ ސިޔާސީ ހަގީގަތެއް އެކަހަލަ ގޮތަކަށް ބިނާވެއްޖެޔާ އެކަން ކުރަން ހަމަ ސިޔާސީ ޕާޓީއަކަށް ވެއްޖެޔާ މަޖުބޫރު ވެދާނެ. އަދި އެހެން ގޮތަކަށް ވެސް ދާން މަޖުބޫރު ވެދާނެ. ސިޔާސީ ޕާޓީއަކީ މާ ކުރިން ކަންކަން ކަނޑައަޅާނެ، އެ ވަގުތަށް ބަލާނެ. އެ ވަގުތު އޮންނަ ހަގީގަތަކަށް، ސިޔާސީ ހަގީގަތަކަށް ބުރަވާން ޖެހޭނެ. މި ތިބި ގޮތަށް ތިބެން ވެސް ހަމަ މަޖުބޫރު ވެދާނެ، މަސްރަހު ސިޔާސީ ހަގީގަތް ދައްކާ ގޮތަކުން. އަދި 2 އަހަރު އެބައޮތް. އެހެންވީމަ އެ ހިސާބަށް ދިޔައިމަ ލީޑަރުންނާ މިވެސް ގައުމީ މަޖިލިސެއް އޮންނަ ޕާޓީއެއް. އަޅުގަނޑަކަށް މީގަ ގޮތެއް ނުކިޔޭނެ. އޭގެ ލީޑަރާ އަދި ގައުމީ މަޖިލިސުން ނިންމާނީ. އަޅުގަނޑު ދެކޭ ގޮތުގައި އެމީހުންނަށް އެ ވަގުތެއްގެ ސިޔާސީ ހަގީގަތާ ގުޅިފަ ކޮންމެ ބަޔަކާވެސް ހަމަ ގުޅިދާނެ. ދެން މި އޮތް އެސްއެމްއެސްއަކީ، އިލްޔާސަކީ ޝޭހަކަށް ވާއިރުގަ ތުނބުޅި ނުލައްވަނީ ކީއްވެގެންތޯ؟ ތުނބުޅި ނުބަހައްޓަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ކިޔެވީ ދުނިޔޭގަ ހަމަ އެންމެ ވަރުގަދަ އެއް ސަލަފީން ހިންގާ އެއްތަން އެ ސައުދީ އެރެބިޔާގަ ހުންނަ ތަން. އެތާ ކިޔެވި ދުވަސްވަރު ވެސް އަޅުގަނޑުގެ ތުނބުޅި ހުންނާނީ ދަތްދޮޅިދޮށުގަ. މިސާލަކަށް ޝާކިރުގެ ތިހެން ތުނބުޅިއެއް އެއްބައި ދުވަސްވަރު ހުންނާނެ. އަދިވެސް ނޭނގެ އެގޮތަށް ފަހަރުގަ ބެހެއްޓިވެސް ދާނެ. މީހާގެ ދީންވެރިކަމަކީ، މީހާގެ ޝޭޚުވަންތަކަމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް އެމީހާގެ ތުނބުޅިން ދައްކާ ކަމެއް ނޫން. އެމީހާގެ ސީދާ ހަމަ ހިތާ ސިކުނޑިން އެކަން ފެނިގެން ދާނެ. މީހެއް ލާ ފޭރާމަކުންނެއް ނޫން. އެ މީހާގެ އަމަލުތައް ބިނާވެގެން ދާނެ އެމީހާގެ ނިޔަތުގެ މައްޗަށް. އެހެންވީމާ ހަމަ މިތާގަ ތިބި އެހެން ބޭފުޅުންނަށް ޝޭހު ކިޔަންޏާ އަޅުގަނޑަށް ވެސް ޖެހޭނެ ޝޭހު ކިޔަން. އެއީ ހަމަ އެ ޔުނިވަރސިޓީން ކިޔެވި މީހެއް އަޅުގަނޑަކީ. ދެން އޭގަ އަޅުގަނޑު އަމިއްލަ ކިޔާ އުޅޭ އެއްޗެއް ނޫން އެއީ. ދެން މި ސުވާލަކީ، މި ސަރުކާރަކީ އިޚްލާޞްތެރި ސަރުކާރެއް ކަމަށް ގަބޫލު ކުރައްވަންތޯއޭ؟ އާދެ، ކޮންމެ ސަރުކާރަކީ ވެސް އެނގޭތޯ އެ ހުންނަ މީހެއްގެ އިޚްލާޞްތެރިކަމާ އެކީގަ އޮންނާނެ ސަރުކާރެއް. އެހެންވީމަ މިހާރަކީ ވެސް މީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް އިޚްލާޞްތެރި ސަރުކާރެއް. އަޅުގަނޑުމެންނަށް އޮތީ އަޑި އިނގޭ ގޮތަށް ދޫކޮށްލައްވާފަ. އަޅުގަނޑުމެން އެބޭފުޅާ މަޝްވަރާ ކުރަންވީ، ހުރި މައްސަލަތަކެއް ގެންދަންވީ. ދެން މި ސުވާލަކީ، އިލްޔާސް ދެކިލައްވާ ގޮތުގަ ޢަބްދުﷲ ޙަމީދަކީ މި ޤައުމަށް ވަފާތެރި ބޭފުޅެއްތޯއޭ؟ ޢަބްދުﷲ ޙަމީދަކީ ހަމަ ވަރަށް ވަފާތެރި ބޭފުޅެއް އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ތިހެން ވިދާޅުވުމާ ގުޅިގެން އަޅުގަނޑު ހަމަ އިތުރަށް ހަމަ ސުވާލެއް އުފެދުނީ. މިހާރުވެސް ކޮރަޕްޝަންގެ މައްސަލަތަކެއްގަ ތުހުމަތު ކުރައްވާ އެ މައްސަލާގަ ޢަބްދުﷲ ޙަމީދު ހޯއްދަވަމުން ގެންދަވަނީ. މި އަޅުގަނޑު ކީއްވެތޯ އެހެން ހަމަ ގަބޫލެއް ނުކުރާނަން ކަނޑައެޅިގެން ޙަމީދުމެން ސަރުކާރަށް އަނެއް ފައިސާ ނަގާފަ ހުންނާނެކޭ. އެއަށްވުރެ އަޅުގަނޑު ދުށް ގޮތުގަ މާ ހަމަ ކިޔަމަންތެރި އިޚްލާޞްތެރި ބޭފުޅެއް އެއީ. އަޅުގަނޑު ދަތުރުގަ ގޮސް އުޅޭއިރު އަޅުގަނޑުމެން ކުރިން ހޭލާ ފަތިސް ނަމާދު ކުރައްވާ މިހެން އުޅުއްވާ ބޭފުޅަކު އަޅުގަނޑު ހަމަ އަޅުގަނޑަށް ފެނިފަކާ ނެތް އެމަނިކުފާނު ފަރާތުން އެކަހަލަ ގޯހެއް ވެސް. ހަމަ ގަބޫލެއް ވެސް ނުކުރާނަން އެއީ ކަރަޕްޝަން ހިންގަފާނެ ބޭފުޅެއް ކަމަކަށް. އެހެންވީމަ ގަސްތުގަ. ދެން ދަށުގަ ތިބޭ މީހުން އެ ކުރާ ކަމެއްގެ ޒިންމާ އެޅުމާ ނޭޅުމަކީ މިސާލަކަށް އަޅުގަނޑު ވެސް މި ދެންނެވީތާ، އަޅުގަނޑު ދަށުގަ ތިބޭ މީހުން އަޅުގަނޑު ލައްވާ ކަމެއް ކުރުވަން ބޭނުން ވަރަށް ފަސޭހަވާނެ އެކަން ކޮށްލަން. އެހެންވީމަ މާނައަކީ އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން މީނާޒް އަބްދުލް ހަމީދަކީ ސަރުކާރުގެ ފައިސާ އެނގި ހުރެ ބޭނުން ކުރައްވާނެ ބޭފުޅެއް ކަމަށް ގަބޫލެއް ނުކުރަން. އެހެންވީމަ މިހާރު މި އަބްދުލް ހަމީދުގެ މައްޗަށް މި ކުރެވިފާ ތުހުމަތާކީ އިލްޔާސް ހަމަ ސީދާ ހަމަ ދެކޮޅު ހައްދަވާ ތުހުމަތުތައް ކަމުގަ ތި ވިދާޅުވަނީ؟ އަޅުގަނޑު ހަމަ އެކަން ސާބިތުވަންދެން ދެކޮޅު ހަދާނަން. ދެން މި އިލްޔާސް، ދެން އިލްޔާސަކީ ސިޔާސީ ބޭފުޅެއް އަދި ސަރުކާރުގެ ސިޔާސީ މަގާމެއްގަ ތި ހުންނަވަނީ. ދެން ހަމަ މިކަހަލަ ފުރުސަތެއްގަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ސުވާލު ކޮށްލަފާނަމޭ، މި ރައީސް މައުމޫން މިހާރު އަނެއްކާ ސިޔާސީ މައިދާނަށް މި ނިކުމެވަޑައިގަތީ، ދުވަސްކޮޅަކު ދުރުގަ ހުންނަވާފަ، 30 އަހަރު ވެރިކަން ކުރައްވާފަ، މިހާރު ވަރަށް ހަމަ މުސްކުޅިފުޅުވެފަ ހުންނެވީ. ދެން ވެރިކަމުން ދުރަށް މި ވަޑައިގަންނަވަން މި ޖެހުނީ ރައްޔިތުން ގަބޫލު ނުކޮށްގެން. ދެން އެ ދުވަސްކޮޅަކު ސިޔާސީ ހަރަކާތްތަކާ ތަންކޮޅެއް ދުރުގަ ހުންނަވާފަ، މިހާރު އަނެއްކާ ހަމަ މާ ފޯރިއާއެކު ހަމަ ސީދާ ޕާޓީއެއް ހައްދަވައިގެން ސިޔާސީ ހަރަކާތަށް ހަމަ ޖޯޝާ ފޯރީގަ މި ނިކުންނެވީ. މި ކަން ކިހިނެއްތޯ އިލްޔާސް ސިފަކުރައްވަނީ؟ ރައީސް މައުމޫން މިހާރު ހަމަ ސިޔާސީ މައިދާނުގަ މިގޮތަށް އުޅުއްވުން އެއީ ހަމަ އެންމެ އެކަށީގެންވާ ކަމެއްތޯ؟ އިލްޔާސް ކިހިނެއްތޯ އެކަން ބަލައިގަންނަނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ގައުމު ދެކެ ލޯބިވާ މީހަކަށް ވެއްޖެޔާ މަޑެއްކޮށެއް ނުހުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް މި ސަރުކާރު އަޅުގަނޑުމެންނަށް ކާމިޔާބުވީމަ އަޅުގަނޑު މަސައްކަތް ކުރީ، ކުރީ ސަރުކާރު ތިބި މީހުންގެ މައްސަލަތައް ދޮވެ ސާފު ކުރެވޭނެ ގޮތެއް ހޯދަން. އޭގަ ކުށްވެރިވާ މީހުން ކުށްވެރި ކުރަން. ފުރަތަމަ އަޅުގަނޑުމެންގެ ސަރުކާރަށް 15 ވަނަ ދުވަސް ފުރުނު ދުވަހު އަޅުގަނޑުމެން ހުރިހާ ސިޔާސީ މީހުންނާ ބައްދަލުވުމެއް ހެދި އަންނި ހެއްދެވި. އެ ބައްދަލުވުމުގައި ވެސް އަޅުގަނޑު ދެއްކިން އެ ވާހަކަ. ކަލޭމެންނަށް މިކަން ނުވަންޏާ ސީދާ އަޅުގަނޑާ ހަވާލުކޮށްފަ އަޅުގަނޑަށް ދޫނިދޫ ދޭށޭ، އަޅުގަނޑު މިކަން ކޮށްފާނަމޭ. އެކަމަކުވެސް ބޭނުމެއް ނުވި މިކަން ކުރާކަށެއް. އެދުވަހު މިކަން ބެލުން ނަމަ އަޅުގަނޑުމެންނަށް އެނގުނީސް ކޮބާކަން މީގެ ތިބި ކުށްވެރިންނަކީ، ސަރުކާރުގެ ލާރިގެ ޖެހިފަ ތިބި މީހުންނަކީ ކޮބާކަން. އެ އެއްޗެއް ރަނގަޅަށް ބެލި ސާފުވެފަ ހުންނާނެ. ރައްޔިތުންގެ ކޯޓަކުން އެމީހުންނާ ދޭތެރޭގަ މައްސަލަތައް ބަލާނެ. އެދުވަހު އެކަން ކުރެއްވި ނަމަ އެނގުނީސް ރައީސް މައުމޫނު ކަމެއް ކުރައްވާފައިތޯ ނޫންތޯ. އޭގެން ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުކުރެވުނު. އޭގެ މީހެއްގެ ފަތިފުށް އަޅުގަނޑުމެންނަކަށް ނުހޯދުނު. ދެން ގައުމު ދެކެ ލޯބިވެގެން އޭގެ މީހަކު ނުކުމެ ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭން އުޅެގެން ރައްޔިތުން އެމީހަކަށް ސަޕޯޓް ކޮށްފި އެއީ ސިޔާސީ ހަގީގަތް. އެ ޖެހޭނެ ރައީސުލްޖުމްހޫރިއްޔާސް ގަބޫލު ކުރައްވަން މިހާރު. އަދި އެހެން ދުނިޔެ ވެސް ގަބޫލު ކުރާ. މިހެން އޮތްކަން މި ސިޔާސީ ކަމަކީ. ޕީޕީއެމްގެ ލީޑަރު ކަމަށް އިލްޔާސް މި ގަބޫލު ކުރަނީ ކޮން ބޭފުޅެއްތޯ؟ އަޅުގަނޑު ދެންނެވީ ޔާމީންނާ އިލްޔާސާ ދެމީހުން ތެރެއިން، އިލްޔާސް އިބްރާހިމާ ދެބޭފުޅުން ތެރެއިން ކޮން ބޭފުޅެއްތޯ އިލްޔާސް ގަބޫލު ކުރައްވަނީ؟ އަޅުގަނޑު ބޭނުންވަނީ އެ ފެންވަރަށް އެމީހުންނަށް ދެވިއްޖެ އަޅުގަނޑު އެތާގެ ލީޑަރަކަށް ވާން. އަޅުގަނޑު މި މާނަ ކުރަނީ އަޅުގަނޑު ބޭނުމެއް ނޫން އެހެން މީހެއް ގެންނާކަށް. އެ ފެންވަރަށް ކުރިއަށް އޮތް 2013 ކާމިޔާބުވާނެ ޕާޓީއަކީ އެ ޕާޓީ ވެއްޖެ، އެ ޕާޓީއަށް އަޅުގަނޑު ގޮސްގެން އޭގެ ރިޔާސީ ކެންޑިޑޭޓަކަށް އަޅުގަނޑު ވާންނޫންތޯ އަޅުގަނޑު ބޭނުންވާނީ. އަޅުގަނޑު ބޭނުންވާނެތޯ ޔާމީނު ގެންނަން ނުވަތަ އިލްޔާސް ގެންނަން؟ އަދި އަޅުގަނޑު މި އިލްޔާސޭ ދެންނެވީމަ ފަހަރެއްގަ ފަހުމް ނުވެދެވިކަން އަޅުގަނޑު މި އިލްޔާސް އިބްރާހިމޭ ވެސް ދަންނަވާލިން. މި އެންދެރިމާގެ އިލްޔާސް އިބްރާހިމް ވާހަކަ މި ދަންނަވަނީ. އިލްޔާސް އިބްރާހިމާ ޔާމީނާ ތެރެއިން މި ކޮބާތޯ މި ދެން ތީގަ އިނގޭތޯ އަޅުގަނޑު އަމިއްލައަކަށް ނުނިންމޭނެ. އަޅުގަނޑުގެ ވޯޓު އޮތީ ގާނޫނު އަސާސީ ސިއްރުކޮށްފަ އަޅުގަނޑު ނިންމާނެ. އެ ރައްޔިތުން ނިންމާ ކަމެއް ވެރިކަމަކީ. އެހެން ނޫންތޯ؟ އެހެންވެ ކަނޑައެޅިގެން މިވެނި ޕާޓީއެއްގެ ވެރިޔަކަށް މިވެނި މީހަކު ނުވާކަށް ސީދާ އަޅުގަނޑަކަށް ނުދެންނެވޭނެ. އަޅުގަނޑުމެން އެ ހާއްސަ މަޖިލިސް އެދިރު މި ވޯޓުގެ މަރުހަލާ މީ ދިވެހިންނަށް ލިބޭ އެންމެ މިނިވަންކޮށް ލިބޭ ހިނދުކޮޅު. އެ ހިނދުކޮޅު އޮތީ ސިއްރުކޮށްފައި އަމަލު ކުރާ ގޮތެއްވެސް ބުނުމަކީ މަނާ ކަމެއް. ކިތަންމެ ވަރަކަށް ލާރި ނަގާފަވެސް އެމީހަކު ވޯޓު ދޭން ޖެހޭނީ އެމީހާގެ ހިތުގައި އޮންނަ ގޮތަށް. އެ ވާހަކަ ބުނުން ވެސް މަނާކޮށްފައި ކަމެއް. އެހެންވީމަ އަޅުގަނޑަށް ތިޔަ ދޭނެ ޖަވާބެއް ނެތް. އަދާލަތު ޕާޓީ، އެހެން ނޫންތޯ؟ އަދާލަތު ޕާޓީއަކީ ސިޔާސީ ބުރަދަނެއް ހުރި ޕާޓީއެއް ކަމަށް އިލްޔާސް ގަބޫލު ކުރައްވާ؟ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ވަރަށް ހަރުދަނާ ސިޔާސީ ބުރަދަނެއް އޮތް އެއްޗެއް އަދާލަތަކީ. ހަގީގަތުގަ އެމްޑީޕީގަ އަޅުގަނޑަށް ނުހުރެވުނު ނަމަ، މި ހަރަކާތްތެރޭގަ އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރިން ހުސެން ރަޝީދު އަރިހުގަ އެތައް ފަހަރަކު ދެންނެވިން ވަކި ޕާޓީއެއް ނުހަދާ ހިނގާށޭ އެންމެން އެކު ގުޅެން. އަންނި އެކީގަ އަޅުގަނޑަށް ނޫޅެވުނު ނަމަ، އަޅުގަނޑު ޖަލުގަ އިންއިރު އަޅުގަނޑު އަމިއްލަ ލޯގެން ހަދާގެން މިތާ ދީނީ ޕާޓީއެއް ހަދަން ނިންމައިގެން ހުރި މީހެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޓީމު ވަރުގަދަކަމުން އަދި އަޅުގަނޑުމެންގެ ލީޑަރަކަށް ލިބުނު އަންނިގެ ވިސްނުމާ އެއްޗިހި ހަރުދަނާ ކަމުން އޭރު އަޅުގަނޑަށް ވަކި ޕާޓީއަކަށް މި ނުދެވުނީ. އެހެން ނޫންނަމަ އަޅުގަނޑު ކިޔެވިއިރުގަވެސް އަޅުގަނޑުގެ ސިކުނޑީގަ އަބަދުވެސް އޮތީ މިތާ ދީނީ ޕާޓީއެއް ހެދުމަށް. އެހެންނަމަވެސް އެކަން އޮތީ އެހެން ބަޔަކު ކޮށްފަ. އެ ޕާޓީއަކީ މިތާގަ ހަމަ ވަރަށް ވަރުގަދަ ކުރެވިދާނެ ޕާޓީއެއް. އެމީހުންގެ ހަރުދަނާ ކަމުގެ މައްޗަށް އެކަން އޮންނާނީ. އެހެންނަމަވެސް މީގަ އަޅުގަނޑު ހަމަ ހިތާމަ ކުރިން، އެ ތިއްބެވި ބޭފުޅުން ހަމަ ރަނގަޅު ރަށްރަށުގަ ކުރިމަތިލާގެން އެންމެ 100 ވޯޓު، 200 ވޯޓު ލިބުނީ. އޭގަ ކޮންމެސް މައްސަލަތަކެއް އުޅޭތީ އެހެން އެވީ. އެއްގޮތަކީ އެ ބޭފުޅުންނަށް ގޮސް ރަނގަޅަށް ރައްޔިތުންގެ ތެރެއަށް ނުވަދެވެނީ. އެހެން ނޫނީ އެ ބޭފުޅުން އެ ދައްކާ ވާހަކަތަކުގަ އަސަރު ނުކުރާ ކަހަލަ ކަންތައްތަކެއް އުޅެނީ. ކޮންމެއަކަސް މިއީ ދިރާސާކޮށް ބަލަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް ދީނީ ޕާޓީއަކީ މި ގައުމުގަ ހަމަ ވަރަށް ހަރުދަނާ ކުރެވިދާނެ ޕާޓީއެއް. މެދު މިންވަރުގަ އެކަންކަން ކުރެވިދާނެ. ދެން އަދާލަތު މި ސަރުކާރާ އެކު ހަދާފައި ކޯލިޝަން ރޫޅާލުމާ ގުޅިގެން އެ ކިހިނެއްތޯ އެކަން މި ސަރުކާރުގަ އިނގޭތޯ، މި ސަރުކާރުގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ސީދާ ސަރުކާރަށް ހޮވުމަށްފަހު ހައެއްކަ ދުވަސް ވާނީ. އޭގެ ފަހުގަ މި ބޭފުޅުން ބޭނުމެއް ނުވިއޭ ދެވަނަ ބަޔަކު ތިބޭކަށެއް މި ބޭފުޅުންނާއެކީގަ. ހަމަ ސީދާ ކަނޑައެޅިގެން އެމްޑީޕީ ބޭނުންވި. އަޅުގަނޑު މި އެތައް ފަހަރަކު އަޅުގަނޑު މި ފުރުސަތު މީހުންނަށް އިނދެގެން ލިބުނު ދަރި މި ސަރުކާރަކީ. ގައުމީ އިއްތިހާދާ އެމްޑީޕީއާ އިނދެގެން ލިބުނު ދަރިފުޅު މި ސަރުކާރަކީ. އެހެންނަމަވެސް އެބޭފުޅުން ބޭނުމެއް ނުވޭ. އެބޭފުޅުން ގައުމީ މަޖިލިސުން ނިންމާފަ އޮތީ އެމްޑީޕީ ކުރިއަށް ދާނީ. އަޅުގަނޑުމެން ގުޅިގެން ދިޔަނަމަ ރައީސު މަޖިލިސްގަ މިހެން ވީސްތޯ، މި ހަނގުރާމަތައް ކުރަން ޖެހުނީސްތޯ؟ ހަމަ ރީތިކޮށް މެޖޯރިޓީ އަޅުގަނޑުމެންނަށް ލިބުނީސް. އެހެންނަމަވެސް އޭރު އެ ތިއްބެވި ބޭފުޅުން ޒަކީމެންގެ ވިސްނުން ހުރީ އެގޮތަށް ވަކިން ދާން. އެހެންވީމަ ވަކިން މިހާރު އޮތީ އެމްޑީޕީ އެކަނި ވެފަ. ދެން އެހެން ގުރޫޕްތައް ގެންދަންޏާ ބޭފުޅުންނަށް ޖެހޭނީ އަނެއްކާވެސް ގައުމީ މަޖިލިސުން ފާސްކުރަން. އެއްފަހަރު ފާސްކޮށްފަ އެއްޗެއް ދެވަނަ ފަހަރަކަށް އަނބުރާ ރުޖޫއެއް ނުކުރެވޭނެ ނޫންތޯ. ހަމަ ސީދާ އޮންނާނެ ގައުމީ މަޖިލިސުން އަސްލަމް ޝާކިރު އެއްޗެއް ހުށަހަޅައިގެން ފާސްކޮށްފަ ގައުމީ އިއްތިހާދު ބޭރުކުރަން އެމީހުންގެ އިއްތިހާދު ތެރެ. އެހެންނަމަވެސް އޮތް އެއްބަސްވުން އަދިވެސް އެބައިން. އެ އުވައެއް ނުލާ. ދެން ކީއްވެތޯ އިބުރާ އަލުން އަނބުރާ މި ސަރުކާރަށް އެމްޑީޕީއާ ގުޅިވަޑައިގަތީ؟ ދެން އިބުރާގެ އެ ޔަހޫދީކަން އެއީ އިނގޭތޯ. އިބުރާ މިހާރު ވެސް އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އޭނައަކީ ވަރަށް ވަރުގަދަ ސިކުނޑިއެއް ހުންނަ ބޭފުޅެއް. ރައީސް އޮފީސް ތެރޭ އިންނަމަވެސް ހުރިހާ ގާނޫނުތަކާ ގަވާއިދުތަކާ ކުޅެމުން އެ ގެންދަނީ. އިމިގްރޭޝަނާ ހިއުމަން ރިސޯސްއާ ދޭތެރޭގަ ހެދި ގަވާއިދުތައް ވެސް އޮޅުވާލާ ދެ ގަވާއިދެއް އެއްފަހަރާ ގެޒެޓް ކުރުވާ މި ހުރިހާ ކަމެއް ކުރެއްވި އެ ބޭފުޅާ. ރައީސުލްޖުމްހޫރިއްޔާ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ އެ ގެންގުޅުއްވަނީ އިބުރާ. އޭގެ މައްސަލައެއް ނެތް އަޅުގަނޑަކަށް. ހާއްސަ މަޖިލިސް ގުޅުން ވެސް ގާނޫނު އަސާސީގެ އެންމެ ބޮޑެތި މައްސަލަތައް ހިލުވި މީހަކީ ވެސް އިބުރާ. އަޅުގަނޑުމެން އެއާ ދެކޮޅަށް ވާހަކަ ދެއްކި މީހުން މި އެންމެ ފަހުން އެ ގާނޫނު އަސާސީގެ ދީނީ ކަންތައްތައް ހިފޭއްޓޭ މިހިރީ އަޅުގަނޑުމެން ކުރި މަސައްކަތު. އެހެންވީމަ އިބުރާގެ އަމިއްލަ ވިސްނުން އެ ޕާޓީ އުވާލާ އެމްޑީޕީއަށް ދާންވީމަ ދާންވީ. މިހާރު އިބުރާ އެ ހުންނަ މަގާމް، އެ ޒިންމާ، އެ މަސްއޫލިއްޔަތަކީ އިބުރާއަށް ހަމަ އެންމެ އެކަށީގެންވާ މި މަޤާމެއް ޒިންމާއެއްތޯ އެއީ؟ ދެން ރައީސުލްޖުމްހޫރިއްޔާ އެގޮތަށް އެކަން ފެންނަންޏާ އެއީ ހަމަ އެކަށީގެންވާ މަގާމެއް. އެހެންނަމަވެސް އެ ކުރައްވާ ކަންތައްތައް ދެކޮޅެއް ނުޖެހޭ އަޅުގަނޑު ދަންނަވާނީ. ގަވާއިދުތަކެއް ގެންނަވާ ބަދަލުތަކާ އެއްޗިއްސަކުން ފައިދާއެއް ނޫނޭ ކުރަނީކީ. އިލްޔާސް، މި ދީނީ އެއްބައިވަންތަކަމުގެ ގަވާއިދު މި ވަރަށް ބޮޑަށް ޚިޔާލު ތަފާތުވެފައި ގަވާއިދެއް މި އަމެން ތެރޭގަ. ކިހިނެއްތޯ އިލްޔާސް އެ ގަވާއިދާ ދޭތެރޭ ދެކިލައްވަނީ؟ އޭގަ އެ ގަވާއިދު އަދި އަޅުގަނޑަކަށް ކިޔާލާކަށް ނުލިބޭ. ދެން މީޑިއާއިން އެ ފެނުނު ވަރަކުން އެ އަޑުއަހާފައި އޮތީ. ދެން އެ ދީނީ މިނިވަންކަން އޮންނަން ޖެހޭނެ އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެކަމަށް ވެސް އެންމެ ބޮޑަށް ހަމަ ވަކާލާތު ކުރައްވަނީ އިބުރާ ކަމަށް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ސަރުކާރުގެ ފަރާތުން. ދެން މީގަ ދީނީ އިލްމުވެރިން ބަލަ، މި ދީނީ ކަންކަމެއް ހަމަ ސިޔާސީ ކަންކަން މި އަޑީގެ ގޮތަށް ދޫކޮށްލާފަ އޮންނަހެން ދީނީ ކަންތައްތައް އެ ޝަރީއަތުން ދޫކޮށްލާފަ ހުރި. ބޭނުން މީހަކަށް ބޭނުން ވަރަކަށް އުނގެނެވޭނެ، އެއަށް ހިފެހެއްޓޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ވިޔަފާރި ބޭނުން މީހަކަށް ވިޔަފާރި ބޭނުން ގޮތަކަށް ކުރެވެން ޖެހޭނެ. އެއީ އިޤްތިޞާދީ ޑިމޮކްރަސީ. އަޅުކަން ކުރަން ބޭނުން މީހަކު ބޭނުން ވަރަކަށް އަޅުކަން ކުރަން ދީނުގަވެސް ދޫކޮށްލާފަ އޮތީ. އެހެންވީމަ އެހެރި ކަންކަމަކީ އެއްވެސް ހިފެހެއްޓުންތަކެއް ނުހުންނާނެ. ގާނޫނާ ގަވާއިދުތަކުން ލިބެންވާ އުގޫބާތްތައް ރަނގަޅަށް ގެންގޮއްސަ ގާނޫނީ ސަރުކާރެއް ހިންގުނީމަ މުޖްތަމަޢު ހުންނާނީ އިސްލާހުވެފަ. މިހެން އެކި އެމީހުންގެ އަގީދާ ފިކުރުތައް ހިފަހައްޓާ ގާނޫނުތައް ހަދާކަށެއް ހަގީގަތުގަ ނުވެސް ޖެހޭ. އެއަށްވުރެ މާ ލިބަރަލްކޮށް އޮތް ގާނޫނު އަސާސީއެއް ހަދާ މިއޮތީ. އެންމެ ބޮޑަށް އެކަން އިނގޭނީ ލިބަރަލް ޕާޓީ އުފައްދާގެން ލިބަރަލް ގާނޫނު އަސާސީއެއް ސައްތައިން ސައްތަ އިސްލާމީ ގޮތަށް ގެނެސްދޭން މަސައްކަތް ކުރެއްވި ބޭފުޅުން. ދެން އިލްޔާސަކީ ހަމަ ދީނީ އިލްމު ހާސިލް ކުރައްވާ ހުރި ބޭފުޅެއް ވީމަ، ދީނީ ތައުލީމު ހާސިލް ކުރައްވާ ބޭފުޅެއް ވީމަ، އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ދީނީ ކަންކަމުގެ ވާހަކަވެސް މި އެކަންކަމާ ގުޅުން ހުރި ސުވާލުވެސް މި ކުރަމުން ގެންދަނީ. ދެން އިލްޔާސް މި ކިހިނެއްތޯ ގަބޫލު ކުރައްވަންތޯ މި ދީނީ ގޮތުން މި ހައްދު ފަހަނައަޅާ ދިޔުން މިތަނުގަ މިހާރު ހުއްޓަން ޖެހިއްޖެތޯ، ކޮންޓްރޯލް ކުރަން ޖެހިއްޖެތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި ރާއްޖޭގެ މީހުން ހައްދު ފަހަނައަޅާ ގޮއްސަކައެއް ނެތް. މިހާރަކަށް އައިސް މި ޖިހާދުގެ ބައެއް ޖަމާއަތްތައް ވެސް މި ހިންގަނީ އެމެރިކާ މީހުން އަޑީގަ ތިބެގެން. ހަގީގަތުގަ ރަނގަޅު ޞާލިޙު މުސްލިމުން މި ތިބީ މިސްކިތްތަކުގަ ތާށިވެފަ. އެއަށްވުރެ އެކޮޅަކަށް އެމީހުންނެއް ނުދޭ. ދެން މި ދާ ބަޔަކު މިދަނީ އަޑީގަ ސީއައިއޭ މިކަހަލަ މީހުން ތިބެގެން އެމީސް މީހުން ފައިސާ އަޅައި ހިންގާ ޖަމާއަތަށް. ނޭނގި ތިބެ ގޮސް މިތަނުން މި މަރުވާ މީހަކު ވެސް މި މަރުވަނީ ކޮންމެސް ރޭވުމެއްގެ ތެރެއިން ހަލާކުވެގެން ދާ މީހެއް ގޮތުގަ އެދަނީ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް މިހާރު އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ދީނީ މީހުންނެއް ނޫން ދީނީ ކަންތައް މި ކުރަނީ. މިހާރު މިތަނަށް ޝޭހުން މި ފޮނުވަނީ ހުޅަނގުގެ ބައެއް ގައުމުތަކުން، އެމެރިކާ ކަހަލަ ތަންތަނުން އިސްލާމީ ގައުމުތަކަށް ލެކްޗަރ ދޭން ޝޭހުންނާ އިމާމުން ފޮނުވާ ޒަމާން މީ. އެހެންވީމަ ދުނިޔޭގަ ބާރަށް އިސްލާމުން ވެސް މަސައްކަތް ކުރަނީ، ޔަހޫދީން ވެސް މަސައްކަތް ކުރަނީ ދުނިޔޭގެ ބާރަށް ވަޒަންވެރިވާން. ޞަލީބީ ހަނގުރާމަތަކާ މީސްތައް ބަލާލީމަސް އެނގޭ ކޮންމެ ބަޔަކުވެސް ބޭނުންވަނީ ދުނިޔޭގެ ވެރިކަން. އެ ހަނގުރާމަ މި ހިނގަނީ ހަގީގަތުގަ. އެހެންވީމަ އެ ހަނގުރާމަ ވައްތަރުތައް މި ތަފާތުވަނީ. އިލްޔާސް، މި ޑޮކްޓަރ މަޖީދު އަނެއްކާވެސް އެނބުރި މި ވަޒީރުކަމާ ހަވާލުވެލައްވަން އުޅުއްވާ ކަމުގެ މައުލޫމާތުތަކެއް ވެސް އަޅުގަނޑަށް ވަނީ ލިބިފަ. އެކަހަލަ ވާހަކަތަކެއް އެބަ ދެކެވޭ ރަށުތެރޭގަސް. ކިހިނެއްތޯ އެކަމާ ދޭތެރޭ އިލްޔާސް ދެކިލައްވަނީ؟ ދެން އެ މަޖީދު އެހެން ވެއްޖާ ޖެހޭނީ ކޮންމެސް ކަހަލަ ޑީލެއް ހައްދަވަން ސަރުކާރަށް. އެ ދެން ޑީލްގެ ހުރި ދެކެވޭ ވާހަކަތައް އެނގުނީމާ އަޅުގަނޑަށް އެއްޗެއް އެކަމަށް ދަންނަވަން އެނގޭނީ. މިހާރު އެ ހުންނެވި އަދާލަތު ތެރެއިން ވަޑައިގެންނެވީމާ އެ ލިބޭ ރުހުން، އެ ހައްދަވާ ޑީލުން ރައްޔިތުންގެ ކިބައިން ލިބެންޏާ އެ އޮތީ ރަނގަޅަށް. އެ ލިބޭނެތޯ ނުލިބޭނެތޯ ނިންމަވަން އެނގޭނީ އެ ދެ ފަރާތުގެ ވާހަކަތައް ކުޑަކޮށް ޕޮއިންޓްތައް ނަމަވެސް އެނގިލީމަ. އަޅުގަނޑު ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ހަމަ މި ޖެހުނީ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މައިގަނޑު އެއް ސުވާލު އަދި އަޅުގަނޑު ކޮށްލާނަން އިލްޔާސަށް ފަހު ސުވާލެއް ގޮތުން. މި އިލްޔާސް، މިހާރު ކޮންމެ ގޮތެއް ރައީސް މައުމޫން ހަމަ މިއޮތީ ސިޔާސީ މައިދާނަކަށް ނިކުމެވަޑައިގެން ހަމަ ސިޔާސީ ޕާޓީއެއް ވެސް މި ހެއްދެވި ހައްދަވައި މި ހަމަ ވަޑައިގަންނަވަނީ ކުރިއަށް. ދެން 2013ގެ ރިޔާސީ އިންތިހާބާ ހަމަޔަށް އަންނައިރު އަދި ދެން ކަންތައްތައް ވާނެ ގޮތެއް ނޭނގެ ބުނާކަށް. ދެން އަޅުގަނޑު ހަމަ ސުވާލަކީ، މިސާލަކަށް ރައީސް ނަޝީދު ދެން އެއްކޮޅުން ހުންނަވާނެ. މިސާލަކަށް އަނެއްކޮޅުން އިދިކޮޅު ބޭފުޅެއް ގޮތުގަ މިސާލަކަށް މި ރައީސް މައުމޫން، ކުރީގެ ރައީސް މައުމޫން ރައީސް ނަޝީދާ ވާދަ ކުރައްވަން ނިކުމެވަޑައިގެންފި ނަމަ، ރައްޔިތުންގެ ތެރެއިން މި ހަމަ ކުރީގަ މި ލިބުނު ތާއީދު ރައީސް މައުމޫނަށް ލިބިދާނެތޯ ނޫނީ ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ، ރައީސް ނަޝީދަށްތޯ ނުވަތަ ކުރީގެ ރައީސް މައުމޫނަށްތޯ ކާމިޔާބުވުމުގެ ފުރުސަތު ބޮޑީ؟ އިލްޔާސަކީ ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވެލައްވާ ބޭފުޅެއް، މިކަން ދިރާސާ ކުރައްވާ، މިކަމުގެ ތެރޭގަ އުޅުއްވާ ބޭފުޅެއް. މިހާ ހިސާބަށް އައިރުގަ ސަރުކާރު 2 އަހަރު ބައިވެގެން ގޮސް 3 އަހަރާ ހަމަޔަށް އައިސް މިއޮތީ. ހަމަ ކޮންމެސް ވަރެއްގެ ތަޖުރިބާތަކެއް ވެސް ވާނީ ކުރެވިފަ. ކިހިނެއްތޯ މި ވަގުތާ ހަމަޔަށް އިލްޔާސް އެކަން ސިފަ ކުރައްވަނީ؟ ރައީސް މައުމޫނުތޯ ނުވަތަ ރައީސް ނަޝީދުތޯ ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރައްވާނީ؟ ދެން މީގަ އަދި މި 2PM ހަދާނެ އެއްޗެއް ނޭނގެ. އެމީހުންގެ އަސާސީ ގަވާއިދުތައް އަޅުގަނޑުމެންނަށް ފެނިލީމަ އެނގޭނީ. ދެން މީގަ ކަނޑައެޅިގެން މައުމޫނުތޯ ނުކުންނަވާނީ، މައުމޫނު އެހެން ޖޯޑެއް ނެރުއްވާނީތޯ، ނުވަތަ މައުމޫން ނުކުންނަވާއިރު ވަރުގަދަ މިހާރުގެ ތަޖުރިބާ ހުރި މީހަކު ގެންދާނީތޯ. މިހިރި އެއްޗިއްސަކީ ހަމައައިސް މި ރާއްޖޭގަ އެނގޭނީ މޭވާ ދޮންވެ ހަމަ ބިނދެލާ ހިސާބަށް ފައްކާވީމަ އޭގެ ކުރިޔަކުން ނޭނގޭނެ. މިދިޔަ ފަހަރަށް ބަލާއިރު އާދިލް ސަލީމެންނަކީ އެތިބީ އެންމެ މޮޅެތި ފުންމުން ފުންމާލާ ތިއްބެވި ބޭފުޅުން. އަޅުގަނޑުމެން ހަޅޭލަވަލަ ތިއްބާވެސް އެމީހުން އައިސް ހަމަ ބޮޑެތި ހީރޯއިންނަށް ވި. މިހާރު އެތިއްބެވީ ހަމަ އެންމެ މަތިފަޑީ. ހަމަ އެގޮތަށް މި ކުރިއަށްދާ ބަޔަކާއެކީ ގުޅޭނެ ބަޔަކު ވެސް ހަމަ ބަލަބަލާ ތިބޭނެ. އެހެންވީމަ އެ ވަގުތެއްގަ އޮންނަ ސިޔާސީ މަސްރަހަށް މީގަ އެންމެ ރަނގަޅަށް އެނގޭނީ އެ މޭވާ ދޮންވެ ފައްކާވީމަ ބިނދެލާނީ ކިހިނެއްތޯ. އަޅުގަނޑު ދެން ހަމަ ސުވާލެއް ގޮތަކަށް ނޫން، ބޮޑަށް ދެން ތި ސުވާލު ތެރެއިން އަޅުގަނޑު ހަމަ ހިތުގަ އިތުރު އެއްޗެއް އުފެދުނީ ހަމަ ތި ސުވާލާ ގުޅުވާލަން އަޅުގަނޑު ހަމަ އެއްޗެއް ހަމަ ފާހަގަކޮށްލާނަން. މި ރައީސް ނަޝީދާ މި 2013ގެ ރިޔާސީ އިންތިޚާބުގަ ވާދަ ކުރެވޭ ވަރުގެ ބޭފުޅެއް، ރައީސް ނަޝީދު ބަލި ކުރެވޭ ވަރުގެ ބޭފުޅެއް މިވަގުތާ ހަމަޔަށް އިދިކޮޅު ފަރާތްތަކުގެ ތެރޭގަ އެބަ ހުންނެވިތޯ؟ އިލްޔާސް ގަބޫލު ކުރައްވަންތޯ؟ އެއްވެސް ބޭފުޅަކު އެއީ މިކަހަލަ ކުޑަ ގައުމެއްގަ ކުރިން ހަމަ ދަންނަވަން މި ނޭނގެނީ 24 ގަޑިއިރު ތެރޭގަ ހަމަ ބަދަލު އަތުވެދާނެ. ހަމަ މި ނުދަންނަ މީހަކު ނުކުމެގެން ވެސް އަދި ހަމަ ރައްޔިތުން ކައްކާލާ ވަރުގެ މީހަކު ވެސް ނުކުމެދާނެ. އަޅުގަނޑުމެން ހިއެއް ނުކުރަން އަނެއް އެންމެ ކާރީގަ އުޅުނު މީހުން އަޅުގަނޑު މި ރައީސް ނަޝީދަށް އެވަރަށް ވޯޓު ހޯދޭނެކޭ. ފުރަތަމަ އަޅުގަނޑުމެން އެ ނުކުތް އިރު، އަޅުގަނޑުމެން މި ވެރިކަމުގެ ޚިޔާލުވެސް ކުރި ބޭނުން. އަޅުގަނޑުމެންނަކީ ހަމަ ފްރީ އެންޑް ފެއާ އިލެކްޝަނެއް މިތަނުގަ ބާއްވައިދޭން މަސައްކަތް ކުރި މީހުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތެރެއިން ކެރި ކުޅަދާނަ ހަމަ އިސް ކެރުމުގަ އިސްނަގަން ކެރުނު ވަރުގަދަ ލީޑަރެއް އެހެރީ ވެރިކަމަށް އަރާ. ހަމަ މި 2 އަހަރު ތެރޭގަ އޭގެ އާ މީހަކު ނުކުތުން ވެސް އެކަށީގެންވޭ. އަދި ޒަމާންވެފަ ހުރި މުސްކުޅިޔަކު ވެސް އެ ފެންވަރަށް ރައްޔިތުންގެ އިހުސާސްތައް ހަމަ ކައްކާލުމަކީ އެކަށީގެންވާވަރު ކަމެއް. އަދި މިހާރު ތިބި މީހުންނަށް ވެސް އެކަން ކޮށްލެވިދާނެ. ހަމަ އެ 2 އަހަރު ތެރޭގައި މާ ބޮޑު ކަމެއް ނޫން. އެމީހެއްގެ ހިތްވަރާ އެމީހެއް ކުރާ ކަމަކުން ރައްޔިތުން އެކަން ނިންމާނެ. އަދި މިރޭގެ ބޮޑު ސުވާލު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިއޮތީ ޖެހިފަ. އަދި އިލްޔާސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލު ކުރައްވާ ހަމަ އަޅުގަނޑުމެންނާއެކު ހަމަ ސްޓޫޑިއޯގަ ވަގުތުކޮޅެއް ހޭދަކޮށްދެއްވީތީ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ އަޅުގަނޑު ފަރާތުން ވެސް ރާއްޖެ ޓީވީއަށް ވެސް. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ މިހިރީ ކޮންމެ ވަގުތެއްގަ ދަންނަވާލިޔަސް އަންނަން ތައްޔާރަށް. އެކަމަކު އަޅުގަނޑަކީ މި ވަރަށް މީޑިއާ މިހެން ފެންނަ މީހެއް ނޫން، ވަރަށް މަދުމަދުން ފެންނާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު ދެއްވީތީ. އާދެ، މިހާ ހިސާބުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ތިބޭފުޅުންނާ މި ވަކިވެލަނީ. އާދެ، މިއަންނަ ހުކުރު ދުވަހުގެ ރޭވެސް ހަމަ 10 ގަޑި 0 މިނެޓުގަ ބޮޑު ސުވާލު މީގެ އާ ސިލްސިލާއަކު އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވަނީ. ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި ހަމަ އެއާއެކު އަންނަ ހުކުރު ދުވަހުގެ ރޭގަވެސް ބޮޑު ސުވާލު ޕްރޮގްރާމަށް ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމުން މިހާ ހިސާބުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވާނެ. ވައްސަލާމު ޢަލައިކުމް. ތިކުދިން ހާދަ ބިޒީ ކޮށްލާފަ ކީއްކޮށްލަނީ؟ ސައިބޯނަންތަ؟ އާ، ޖޫސް ތައްޓެއް. ދެން؟ ދެން ސޭންޑްވިޗް. ތިކުދިން އަމިއްލައަށްތަ ހެދީ؟ ނޫން، ފިލިޕްސް.